Wari Sapuna, Pumna Makputaram, Oxeri Nasi Mayam Gidamakta, Puduna Luxury Bawari Esiki Mumming, Pantoi Wari Esi Amit Kumar Huidrumbana, Irak Bawarini Wari Esi Hujadringaida, Ayi Bagi Maikai Degi, Tamlakwa from Karadang, Ningshinjari Wari Esi Isamakna, Babna Sagatjaduna, Izabawarini Masida Yauriba, character Kudingmak, Kanagumba Amataga, Mari Lainazade. Wari paring a silakpa matamda, soiki by yorok lagasu, mayamna, ngakpigani. Loinana, nungay nungay rabu wari kayama, matam chana, taba fangbina bagidamag, channel asibo, subscribe to buga loinana, like, comment to biramo. Lobira si, pantoy, ahan patanka. Apik pakungang amagi, matay itang tangbachidaida, ing na chikna lady ba, yum si, yachang bay, taram dai dumitki, mangal na, patyay dagi. Toglakpada hen magun hapne amukka hen pungning huribadi awang hek thangbada leiriba chingmacha aduda horiba uchan pambi singduna liri liri humliba malang ki tanthana thekna nauna hai humduna sanaba aduni pat adugi hek mapanda leiriba thongra aduda makhung yanthaduna sanariba mukta machi panthoina kaubalai angang oijabagi haunabi Aki akang laitabanina, kari sunna chungdana, sanari bani. Adubo, mahaki amata ngayraba machena di, soiki gadra khanbana, hiena section jabani. Sandhya yasang lakpa matamga oibanina, yumda changna bahayduna, maupabo, kaubalaki bani. Ibungo, nangbula one, numitsi takre, tengle, imana soidana ngangbira neme nango. Ise, ising sanabasi yam nungaye. Adunga sigidi tengle, loishalo. Babasu wana tabak halak pada Ibani mak leram dradi soidana pura neba As puro eh Yare kakalo Sungang lerano Wahi singa si haira hairaga Machina mo babu Jinkat piraga Mafam adudagi lai Toina panglap lap nabadi nate Mafam duga Moiki yum duga Adum ingan ngana unaba mafam ni Adubo kun matai oibanina Ihang dihangi Nakan machi amadasu San tadukpa Mafam oi Asumna Mabani Sana Sana Dunalai Yungi Tongal Hek Jangbaga Makoigi Mama Sana Leap Dunalayram Budui Leapi Bamong Duda Adum Kangre Soidana Jairani Haibase Muktadu Machigi Marumda Tapna Jungshili Aduga Matunda Tapna Tapna Inai Matu Aduna Mama Adudi Hien Sounding Bahibudu Ure Mama Sana Nari Kadai Salui Ha, asuk thenga sipo kadai seluge ba panthoina kumi ima asom dalai rubane panthoina khudom bi aduna thinduna takle adubo mukta di adumak machi ki matungda lotuna leire asidadi kai douroi ba asidai na namana ba namana bi mayam natra di chatkanu life hamni aiba natra mama gi saptra asida machin mopa tuminna mamai singdo non thaduna lei haijabagi wani kirba sukina Mukta di maching pati, mamagi mong matosi, mana kaido nung de yadi, ngang ningay matamda, ki na laser abasu, hek laituki pa matamda di, mamabo, mamagi mong da, hek the sounding bagi mami, adum tai, madu, masi sukang da banati, adubo, machina di, makwagi pananaba, ngang bibani kana, maupabo, tuina temjin bi, mamana muhari, salusong. Napana ising sulum hawani. Aduna na kung nakuto hamdo. Makoy ki, mapahek palagpakanda di, mukta hien na akibo oikre. Mapana, lambo helabadi, tina tina puy haibasi, kang banina, mukta na mapabudi, yam na kijay. Aduna, kina kina, mapani magjangi. Aduga, chakungi pungada, ising lumduna leiriba, mapagi manakta changduna, tapna ani magpamtay. Ngasidi, makoy ki mapa, Sagay ngan ba mong hadana leirami. Matawduna machin mawpadi ingak ngakre. Nung tinamit kudingi asumna teng na hanjan basida mapana pudabanumit amata yawdabani. Adupo ngasidi mong hadana leiram basida ingak ngakre. Mapa sagay ngan banhari. Nabani di kaday desaluba. Mapana itaptap na hanglagpa wahang duda machin mawpa animak yengay. Aduga asumna kumay. Machina. Asikila bukto, aduda, patma pan aduay da natro,
ಯಾಮ್ ಖಂಗ್ನ ಹೈರಕ್ಬ ಅದುದ ಲಕಕ್ ಲಕಕ್ ತೌರಗ ಮಚೇನ ಅಸುಮ್ನ ಅಮುಕ್ ಕುಮ್ಲೈ ಅಸ್ ಹೋಯ್ ಮಾನೆ ಬಾಬಾ ನೋಯ್ಬು ಐನ ಹೇಕ್ ಹೇಕ್ ಹಾಯ್ಬದು ಕೌರಬ್ರೋ ಮಫಮ್ದುದ ಯಾಮ್ ಥೇಂಗ್ ಲೈಗನು ಫತ್ತೆ ಲಾಯ್ ಎಲಿ ಹಾಯ್ದನ ಹ್ಮ್ ಅದುಗ ಕರಿಗಿನೋಬ ನೋಯ್ನ ಅಸುಕ್ ಥೇಂಗ ಫೌ ಲೈರುಸಿಬೋ ಮಪಾನ ಹಂಗ್ಲಕ್ಲಿಬೈ ಪೌಖುಮ್ದು ಪೀಗೆ ಹಾಯ್ನ ಖನ್ಬದ ಮುಕ್ತಾನ ಮರಕ್ ಥತ್ತುನ್ ಕುಮ್ಲೈ ಅದು ಕೈಗಿನೋ ಬಾಬಾನ ಅದೋಯ್ದ ಲಾಯ್ ಎಲ್ಲಿದೆ ಹಾಯ್ರಗ ಅತೈ ಲೈಕಾಯ್ಗಿ ಇಮಾನಬಸಿಂಗ್ನ ಅದುಮ್ ಸಾನರಗ ಲೈಬದದಿ ಹಾಯ್ದೆ ಮಚಾಗಿ ಇಶಂ ಚಮಜಬ ವಾಹಂ ಅದುದ ಮಪಾ ಸಾಗೈ ನಾನ್ಬ ಕುಂಫಂ ಖಂಗ್ದೆ ಅದುಬು ನೋಕ್ಫೆ ತೌರಗ ಮಚಾಸಿಂಗು ಥೆಮ್ಜಿಲೆ ತೌ ಇಪಾ ವಾಹೈಗೆ ಮಖೋಯ್ಗಿಸು ಮಮಾ ಮಪಾನ ಐನ ಹಾಯ್ಬ ಅಸುಮ್ನ ಹಾಯ್ರಂಗದೊಯ್ನಿ ನೋಯ್ನ ಊಬದ ಕರಿಮ್ ತಂಗಾಂಗ್ಬಿದಬ ಹಾಯ್ಬಿದಬ ಮಾನ್ಬೈ ವಾನೆ ಮೊಯ್ಸು ಐಗುಮ್ನ ಜೈರಂಗದೊಯ್ನಿ ಅಸಿ ಹಾಯ್ನ ಹಾಯ್ನ ವಕಲ್ ಅಮದ ತಾವರುಬ ಮಾಲೆ ಸಾಗೈ ನಾನ್ಬ ಮಮಾಂಗೈಗಿ ವಾರಿ ಅಮ ಹೈಫೆಟ್ ನಿಂಗ್ಸಿಂಗ್ಲೈ ಮತಂದು ಚಹಿ ತರಾನಿಥೊಯ್ ಮುಕ್ಕಿ ಮಮಾಂಗಿನಿ ಸಾಗೈ ನಾನ್ಬ ಮಹಾಕಿ ನುಪಿ ಲಿಂಗ್ಜೆಲ್ಗ ಪುನ್ನ ಪಾತ್ ಮಪಾನ್ ಅದುದ ಇಸಿಂಗ್ ಸೋಪ ಲಾಂಬನಿ ಲಿಂಗ್ಜೆಲ್ದಿ ಮಸಾ ವಾಯ್ ಸಂಗದಬಸು ಓಯ್ಬನಿನ ಇಸಿಂಗ್ದು ಮಾನ ಸೋಕ್ತೆ ಸಾಗೈ ನಾನ್ಬನ ಸೋಕ್ಪ ಲಾಕ್ಪದ ಮಥಂತ ಲೈಹುಬ ನುವಾಯ್ತವೈ ಇನಜರಪನಿ ತಾರಂ ದೈನುಬಿತ್ಕಿ ಮಂಗಾಲ್ನ ಲಂಗ್ತ್ರಿಕ್ ಲಂಗ್ನ ಫಜರಬ ಪಾತ್ ಅಸಿಬು ಊರುಬ ಮತಂದದಿ ಲಿಂಗ್ಜೆಲ್ದು ವಾಕಲ್ ಅಮ ಲಾಕ್ಪ ಮಾಲೆ ಮೊಯ್ ಬಾಬಾ ಇಸಿಂಗ್ಸಿ ಯಾಮ್ನ ಪಸೆ ಇಸಿಂಗ್ದಿ ಯಾಮ್ನ ಸಾನನಿಂಗಿ ಕಾಕಲೋ ಅಯದದ ಭಂಗೆ ಅಸುಮ್ನ ಮಾಗಿ ನುಪಿನ ಮಂಗೋಂದ ಥೋಂಗ್ರಾದ ಫಮ್ದುನ ಇಸಿಂಗ್ದುದ ಮಕೋಂಗ್ ಯಾಂಥದುನ ಸಾನಬದು ಪಾಮಿ ಹೈರಕ್ಪದ ಸಗೈ ಗಾನ್ಬದಿ ಪಾಮ್ಲಂದೆ ಅಸ್ ಅದುಮಾಯ್ ತೋಮುಸೆ ಫತ್ತೇವ ಹೌಚಿತ್ ನಂಗೆ ತೂ ಲಾಕ್ಪ ಯಾದೆ ಐದಿ ನಂಗೆ ಸಿದ ಲಾಯ್ಬಸಿಸು ಲಾಗನಿಂತಬನಿ ಐಬು ಇಥಂತ ಯುಮ್ದಲೇ ಹೋ ಹಾಯ್ರೋ ಅದು ಯು ಹಾನತೇದ ನಂಗೆ ಹೌಚಿಕ್ ಅದು ಪೊಥಾರಗ ಲೈಗದಬನಿ ಐನ ತೌಬ ಯಾಬ ಥಬಕ್ ಲೋಯ್ನ ನುಪಾಸಿನ್ ನುಪಿಸಿನ್ ಖಾಯ್ದೆ ಕೈ ತೌರಿಸಿ ನಂಗೊಂದ ಅಸೋಯ್ ಅಂಗಾಮ್ ಥೋಅನಿಂತಬೈನಿ ಫನ ಕನ್ನ ಥೇಮ್ಲಬಸು ಲಿಂಗ್ಜೆಲ್ಗೆ ಅಪಾಂಬದಿ ಹೋಂಗ್ದೆ ಮಾಗೆ ಹಾಯ್ಬಬು ಅಂಗಾಂಗ್ ಮಚಾದೌನ ಇಸಿಂದ ಮಕೋಂಗ್ ಯಾಂಥದುನ ಸಾನಬಸಿ ಯಾಮ್ನ ಪಾಮ್ಸೈ ಹಾಯ್ನಬದಿ ಲೈರಿಬನಿ ನುಪಿನ ಮಿರೋಲಕ್ಪ ಮತಂದದಿ ಪುಂಗ್ನೌ ನೌಥೋಯಿ ಹಾಯ್ನ ಚಾನಿಂಗ್ಬಸು ಯಾಮ್ನ ಪೋಕ್ಪ ಚಾನಿಂಗ್ದ್ರಗನ ಕರಿಮತ ಹೆಕ್ ಚಾನಿಂಗ್ತವ ಹರಾವ್ರಗಸು ಪನ್ಖೈ ಲೈತವ ನುಂಗಾಯ್ತ್ರಗನ ವಾಕಲ್ ಪಿಸಕ್ ಪಿಕ್ಷನ್ಬ ವಾಫಮಸಿ ಮಹಾಕಿ ಮಪುರೋಯ್ಬನ ಖಂಗ್ದಬ ನತೆ ಅದುಬು ನುಂಗ್ಸೀಜಬನ ಹೆನ್ಮನ್ ಕೇದುನ ಸೆಕ್ಷನ್ಜಬ ಹಾಯ್ದುನಿ ಖರಸು ನುಂಗಾಯ್ ಥೋಕ್ಷನು ಹಾಯ್ನ ಖಲಕ್ಪದಗಿ ಲಿಂಗ್ಜೆಲ್ಬು ತಪ್ನ ಮಕುತು ಸಂಬೀರಗ ಥೋಂಗ್ರಾದ ಪುಥರೈ ಅದುಬು ಇಶೋರ್ಗಿ ಲೀಲಾ ಅಂಗತ್ಪಗಿ ಮತೌನಿ ಮರಂ ಇಶಾ ಸಾಧನ ಹೆಕ್ ಕುಂಥಗೆ ತೌವಗ ಲಿಂಗ್ಜೆಲ್ದು ಖೊಂಫಂ ಚಹೌದನ ಮಖೋಂದು ಲೈಥೆ ಅದುವ ಥೋಂಗ್ರಾದುದ ನುಂಗ್ಸಿರಬ ಮಖೋಯ್ ಅನಿಗೆ ಈ ಮತುಮ್ ನಾವು ಪೂರಿಬ ಮಬುಕ್ ಅದುನ ಯಶನ್ಗೆ ಮತೌ ಅದುದ ಸಾಗೈ ನಾನ್ಬ ಹುಗದಬ ಹೋನೆ ಅದುಬು ಇಸಿಂಗ್ ಮರಕ ಓಯ್ಬನ ಪಾಕ್ನಸು ಯಾದೆ ಲಿಂಜಲ್ದಿ ಕಪ್ನ ಕಪ್ನ ಲಾವ್ರಗ ಯಾಮ್ನ ವಾನ ಖಾಂಗೆ ಅಕೀಬಗಿ ಮಸಮ್ನೆ ತೌರಿಬ ಮತೌಸಿ ಕರಮ್ನ ತಂಗನೆ ಫಿಭಂ ಥೀನ ತು ಸೆಲಬ ಲಿಂಜಲ್ ತಪ್ನ ತಪ್ನ ಈ ತೈ ಬಹುರಕೆ ಮಧು ಉಬದ ಸಗೈ ಗಾನ್ಬದಿ ಮಮಿತ್ತಗಿ ಮಪಿ ತಾನ ಮಹಾಕಿ ನುಪಿಬು ವಾನ ಪಂಕಚೈ ಅದುಗ ಕೊಂಗ್ಲೈ ಥೂನ ಮಯುಂ ತಮ್ನ ಪುರಕೆ ಕನ ಲೈಜದಬ ಇಮುಂಗ ಓಯ್ಬಗ ಸಗೈ ಗಾನ್ಬ ತೌಫಂ ಅಮತ ಖಾಂಗ್ರೆ ಮಹಾಕಿ ನುಪಿಬು ಲೈಕನ್ ನಗದ್ರ ನತ್ರಗ ಮಧು ಹುಂದೋಕ್ಲಂನಗ ಅಖಂ ಅಹಿಬು ಕೌರುಗದ್ರ ಹಾಯ್ನ ಅದುಬು ಕುಯಿನ ಪಂಥರಬದಿ ಹೇನ ಕುದೊಂಗ್ ಥೀರನಿ ಹಾಯ್ದುನ ಸಗೈ ಗಾನ್ಬ ಕಪ್ನ ಕಪ್ನ ಯುಮ್ದಗಿ ಚೆಂಥೋರಗ್ಲೆ ಲೈಕಾಯ್ದುಗಿ ಅಖಂ ಅಹಿ ಥಿರಕ್ಪ ಮತಂದ ಮಹಾಕ್ನ ಮಬೋಕ್ ಥೋಕ್ಪ ಅಹಲ್ ಅಮದ ಹಾಯ್ರೋರೆ ಅದುಬು ಪ್ರಪ್ರಭ ಹೆಕ್ ಲಾಕ್ಪಸು ಅಹಂದುನ ಗಮ್ದಬನಿನ ಹೇನ ಅವಾಬಗಿ ಮಸಕ್ ಓರೆ ಸಗೈ ಗಾನ್ಬ ಮಯುಂಲೋಮ್ದ ಅಮುಕ್ಸು ಹೋಬೆ ಹೋಬೆ ಲಾಯಿ ಅದುಬು ಥೊಂಗಾಲ್ ಹೆಕ್ ಚಂಗ್ಲಕ್ಪದೈದಿ ಅಹೋಂಬ ಅಮ ಲೈರಂಲೆ ಮಸಾಯ್ಕೈ ಮಹಾಕಿ ನುಪಿನ ಇಮುಂದ ಕಪ್ತುನ ವಾನ ಖಾಂಗೌಬಗಿ ಖೊಂಜಲ್ತು ತಾರಕ್ತರೆ ಯಾಮ್ನ ಪಾಕಟ್ ಪಾಕಟ್ನ ಇಮುಂದುದ ಚಂಗ್ಲೈ ಇಮುಂದ ಹೆಕ್ ಖೋಂ ಥಾಂಗ್ಸಿಲುಬ ಮತಂದದಿ ಲೈಬಕ್ ಥೀಬ ಹೈಬದು ಓರೆ ಯೆತ್ ಓಯ್ ಖಂಗ್ದನ ಥರೋ ಥರೋ ಓಂದುನ ಅನಾವ ಖಾಂಗೌಬ ಮಹಾಕಿ ನುಪಿದು ಮಚಿ ಅಮತ ಲೇಂಗ್ದನ ಲೈರಂಕಿ
อนาบขังบังงำดับไม่จักนามามิดอันนี้มักสูอีราเจลดุนามามายสูหุมังตนาลุปีอะดูโบอรุยเบสโวดีฮอนทุกลำเนมาดูอุปดาสักยงานบ้าเซียนซินดุนามาหากินุปีบุกโกลกะกะปีลอยเนนาเฮกนักันดนาพีอามันกุบซินดุนาทำลีบ้ามาซาอะดูสูกำไรมาหากพีอะดูไฮดกตุนุเยงบดดีคุยรีตัตรีบ้ามาหากีอาหารบ้ามาซาอะดูเอรำเลมาซาดูตับนะตับนะปองคตุนามาหากินุปีดาเปียนดนาเยงจระกาสักยงานบ้ากับนะกับนะเตียงทากีนายักเลยรกาไล่ไก่กี่อัลดุสูจังเล็กเลยอังอังอดุกีนาวรีนาวพมสูมาทิกจานเสียมเลยไล่ไก่กี่มีสิงสูทองทุกสีมาทั้งมาทั้งขังนรกปนาอรุยบมาทุ่มมังปังทุกนันบะลากนั่นเองแล้วมีดังกี่มาทำสูอวยรบนี่นะมาฮีมาฮีมาชีมาชีตุมินนะตุมินนะพมดุนาไล่เนี่ยเฮนังกลิบดีมาทำกุยนาตารุดรบนงสูคุดักสีดาตับนะตับนะมังสิลักตุนะเฮนะมังบันุมิดังอมโอยครัยฮานะกิมาตาวกาอิมานมานะดับวยนิงิกับนะลาวนะบังกิควันเจลมรักสิดามังลิบนงดุสูคากปะลาวบะหุรักเคปันทวะตาวดนะอาศิบักชังอาศิสูปโลยนะบะมังตัมนะปุรักเคสะกัยงานบดีกุกทักตาบรัจตาบะไฮบะตุมังนิโอยดิปะมโองอดุอาคากอราวมรักสิดามังตัมนะผู้ทรกลิบลิงเจลกีอาศิบักชังสียามนั้นลุ่มนั้นสวยนุ่งสิสูกันนะกันนะสิบพะหรักปนะปนวยไปยามนุ่งไอเตบะไฮบดูโอ้ยกระโดดเร่มาสิกิขลุบดามาฮีมาฮีตันนับพะหวยปนวยบะหรักปมาตั้มดีนุ่งตารักบะหรักนุ่งหลักตาปนวยปู่โอ้ยปนีนะทารีบะไม่ดูจากนั้นบุคนับดาเฮียนะอาวาปู่โอ้ยเตลัมบะมียามสูมาฮีมาฮีฮันกิบะยาวเร่อดุโบทับกทอรมคุดิงดาตัดนับยาดรบ้าไล่ไก่กีมาบุกมาพาวพาบ้ามีโอยตรุกตริดมุกตั้งไงเอาเร่มาคุยสู่ปลุยรีบอดุสร้างนะสร้างนะนักเกินเดลีรีบ้าสังตับมาจ้าอดุตานงทุบปโอยนะวารีสมสันเองนุปามันหายเร่อีบายอีดวงสากีมาตุกซีขันจิลูรดียามนะสุนงไอเดมาสักมาตุกซุปเซอิงตับจะบันเองตาสักยินสู้ลูนตัวจะบันย์ไอ้สุยามน้อยเถอะอดูมาสิอายุผมสานิสหายได้เนี่ยหายบันย์มารีมาคงดีไอ้สุภาษณ์ขังดีอดูมาชานุปิดูหิงหัววุฒิยามนับไปไปหายละสู้กานานับุยกปิดด้วยเนาะอดูกี่วันเดียอดูปนุปิยมันถี่ละสุยได้เอ๊ตาสักยินบ่โอ้ยรวยด้าโอ้ยรวยด้าบัวเนี่ยด้วยอสมนะนุปาขระดูวารีสานรีวารีสิงสีสาริงิมาตำดาอมุกอมุกยามนักกันมะมองดาอคักอราวสุตาวรีมาดูดามาคอยปลับขังบสุยาวรีนองลักโอยบันินาไม่ดูมุตตะวิตาวรักปดามาคอยกิมรักตะกิขระตันกันดับอามานาหาวกตุนไม่อดูเซมเกตาวีมิถินใจอดุนาเฮกถินจิลุบมาตำดาดีการุมการุมตาวรบาลิงเจลกิหักจังดูพุกหัวกะเลยมาดูอุบดาขังปริกขังนาอิมาไฮน์เลาดูนามันิงฮัลกตายมาดูดาไล่รำบะเตยสูเซียนซินดูนาไกดูเร่ไกดูเร่หังบดดีมาขุดอันนี้ดูนาเทเลยอดูโบอ้นทัวร์กบมาตั้มดดีกะรีสูไล่รำเตรสักตั้มมาดูอูคริบังนุปาอดูดีกีวันลุเร่มาหักนุพันตั้มมาสูอัตยดูนาดีอุหูดรบันีนาท่าจะบ่อิงงงำเตรมาติดมายาเจลบมิสักอมกุมเฮกปกลักปะดกิหอรกาสีรพาวสิดาอังกปะทาวตุกมากตันิทกนิบาเซปิกอิงไงมาตำดะสูมาหักปัมจารักปะนุปากะยามาพัมมารังขังดนาลุยนมักสิกิมังวันดะทีนะทีนะตาวรักปะอาหันสิงสูอิกุยกุยดนาเฮกตาอกันบะอนาบะหอรักปะนิอะดุโบสากัยงานบะกาเฮกเทียงนะปะมาตำดะดีสากัยงานบะนามาหักคงลุยโอยนะปังกิอะดุโบฮานะกุมนามังวันดะอายตปะปันบะอาวาปะมาตาปิรกิดีมาตัวอดุดาลิงเจลโบยกลิบะมามาอดุนามังวันดะลุหงปีกิบันีอดุบะเอาสิกตีไล่แบบที่บะไฮบะดูโอยดุนาไล่กิดเร่ปลอยบะมาตัมอสิดะดีปลอยบะยาวลิบะมีสิงดูเนนาตานาไล่บะพังหันเร่งาไซทอกิบะกี้อดุกุมนาหันดักนาอดุปนุปะอามาดะอโมกทอกเล่ไม่ชักอีพัดพัดเตะไฮดุนา
อธุพนปาดุนอโมกไม่เชื่อมกิจังลุบดาหักช่างอดุกิมะกุกอดุยาวรำเตรมหากนักเลยมะกุกอดุหานจักปุโอยรำมันอดุนายาวตุปุโอยรำกันให้ได้อดุบุทั้งนับมีกุปตะดีอโมกมาปุบกะริมตะไกดนาเลยรำบดุดาอิงักงะอีมาดูอุรบมีกุปโตมหากสูปุโอยบดาอโมกียงเลยฮอลีบมารุปสิงดาอโมกียงตาวดุนเลยมหากนั้นสูอัตยิ่งดั้มตั้มบดาหานทัจจรัมดับดูมิโยยอันนี้นั้นตั้มนักปุโอยบันีนาหันดักตีทัจจนาเรมาดูดักีมาคุยสิงดูปุ่นน่ะไม่ชักลุชนะบ้ากันน่ะนงลิกตูดตาวีอะดูกะลุยรบมาตุ้งดัดีไอหิงนงยัยอุชลักปุโอยบกะปรับปรับหลักไหนลำบีปุลำลาสูยมยงนับกีมาทั้งมาทั้งเลยทนาวีอากวนเบลมฮู้บ่อะดูดีฮานะกิรัมดรสูเฮนากิคลัยนงดียามกันจูบมักตินะเตทิลีทิลีตารกะคากปะลาวบะเลบตะบงิวานีอะดูบูตับนะจูรบะสูมาซาปุมบะดีลอยนะจั่วละบะนีนาอิงบะสูอิงเลอมุกอมุกนงคากปะกิมังอัลดาปุงานงานบะมะไคงานะอุยมหากิทงาลเฮกยอรมไดดาอมุกตังกันนะคากปะไมงัลดาม้าหนุ่มจัดเลยบัลลังก์บีดูเกย์เฮกมามังเด็กขนาดกุมบีอามาเลียบดูอุระเอม้าคิววักขลเด็กขลเอขนาดโน้อาสุขเทียงบุษิดาโน้มรักษิดาเลียบดูนเลยริบัสิบว่าอะดูบูฮันดักมุกตีข้าลักปะมาตั้มดัดีการีมตะอมุกเลยรำเตรมาตังซีเยอรักปะดันีมานเฮียนากิขลักยิบดูอะดูดักเกย์มาสูคงเลยขระทูนาเชียนจัดจัดปุ่ยไก่ปุ่ยยุ่มตำนาปรับปรับเชียนเฉลยทงกาลตาคณะกงบะมาเลนเทิร์นพายร์กามาสักติอูดนาชาตินตุบละกันเล็บปดูอามุกอุรักปดดีเฮนน่ะอากีปะปกเลยมามิดมานาจับยุ่งในเล็บตุนอามุกเยียงตุนอะไรกิมันดนามาลาวกิโต้ยอะดูโบแมงลับตัวขวัญจัลละมาดาอสุมนายรีตามอตามอเราโอเคตัวเราเก๋ฮัลก์มันเดียนะทุลักดีนี่เราวายสิงห์สีตาบดากิรัมบะปุ่มบดุสูอามุกพักเร่มารมดีเกาหลักลีบดูอัตยิกนาสุนเตมหากีนุปีนีอัสไอดีปากัลุเรดนาเอ๋การีเกะนางนั่นเลยรำลีบพิบัมสิดาเทียงกับเทียงบเน่นงนงเสสินมารู้ละมาจัดอุรีบทับักสิกานางนั่นเลยรำมิสิกาก็ไม่ปากลุยดูนไอ้บ่อิสนุปานัตตะตรงน่ะกี่กันเครย์นั่งนัดที่ขังดีบ่รอฮิมงดูว่าให้กันรออาสมน่ะทงกาลธรรมศาสตร์ปุ่มบ่อดูมากินุปีน่ะปุถุรักบ่อสิงอาเสียงบ่ดูน่ะลุทุกละกะพีอาเสียงบ่สุเสียละกะจังเอกเลยฮิมงเฮกโยบกันดีทุกริบทงดูปุ่มบ่ดูพัชนเลยมาทำดูดดีมากินุปีสูอากีบ่พาวเรพัดตะบกุดงที่บ้างทุกตะนบกิดมักให้ยังไล่คุรุมทุกสีให้นสูเสียมสานะเรนงอาลักประการเดดีปลุยไปตะตอกริบมายามดูสักยังงานบสุตาเรอดูโบมหากตีมหากินุปีโอยบันีนาเฮนัดุมมาบุกนิ่งนุงสีดุนกับเลยตะวริบมาตะวัสิดาไล่กายกีอาหัลลามัลสิงนาดีฮียงอัทหูโอลบจัลลานัตรกากำดูรีโนมาปกไม่ฟัดตะบกีเฮาหน้าบิดตัวรีบระคันอะไรสวยบังงามบดียาดับนี่นะมาคอยขัดตัวรักกุบนะชูร์ครุมจระก้าอมุกขันนะอากีอักขังไหลตะนะบ้าเสียงบีรำเลยวารีสิงห์สีนิ่งสิงลุบมาตั้มตาสากยงานบ้ามามิตตะกีมาปีพาวบ้าสินทรายมาดูอุบดามาจานุปามุกตานะอสุมนกอรีบ้าเคยตัวรักเองฮะก็ชุดเอาดีท่าจลอนั่นเช่นนับอันนี้ลายริกงาป้าจะรู้รองอาสมน่ะมาจ้าอันนี้ดูโบลายริกป้านั่นนับจะลันเกรอดูกะจะคุ้มดูดนะสนามาบานีพุงกาตุดไม่ติกเลยมวยบ้าอังกังสิสิกำไรงานสิแกจังกันหอยบ่มาฟัมสิเฮกต์เฮกต์จังจังดนะสนารามีไอ้สุขลิบันีไอ้นั่นง่ายแต่บ่มาฟัมซียามนั่นดิจังหันนินเตอดูบ่มาคุยเดี๋ยวงางหายดูโอ้ยบันนี้นะ
pung ting da ting bu sisu hek te yarak te. Adubo, sumani sum tau lay radi, nong di suidam da sa tarak putare. Da sa ki wabu di, toy na lay ba na di da. Ay na pam za dabadu gi wani. Adubo nang su, nong wata ay ngon da madu gi maram di, pasana hai di. Aduna su ayamane, makoy na tau lise. Ay bu moy da, adubo mawari dubo, li ba yari parane. Moy da lidra su, ay ngon da pabu di, li ba yai da na. Nangu amate hek khang da brane khang de aina khang bai babu mapham du da ichi du lai kide asikak tane adu gi oire nang na ingon da pen dan lai ram si de maram sik du aina su phajana khang dra bani na angang kai da chat na ba khara khana hek hai ba su ya dre da na he angang de hai ga no nang won da boy hai ke ai su thong thok sing asi kana mata da khangal la rogi hai nadi khan bani adu bo nang na bo ning sing ale adu nang na nungai ro de bo re de tamak tar su yare da asumna sanana themjin wahi tor pu matam sita de sagai ngan ba nok phet tor ga maha ki nupi ki apam ba khaurang ba du ko khan lage khan na wari maka tarai mafam do mama ngai ki matam da lai kai da lai ba mi sing na yam na kalak na ba yam na phaja ba mapham ne mapham du da bu lai ra ba di jing ya pat ki phaja ba se loi na oi hau sik su u ri ba si ne adu bu bal sing na tam ba da di matam du gi phaja ba na yam ne hel hai adu mapham du da su heloi thu i hai na ma chi ma si su hai ne au ba kar na di ui ui bangai dai u da bakaran di tawshin na bani hai tuna lak bo wari ni ai matam du tadi chahi tare mo suram ga dar kale ai na ngang bo jara basu matam du gi thong tok tu di haujik su ai ning sing le ai su mapam du da nong ma sana ba chalu ba angang ama kap gi ma kol tar ke sangshin du ni yeng lu pa da di taibang mirol tamba kuitreba matam gi angang oirongki madubo aina pamkhan bhona ki tanja aduda miyai chalabe ahal amakhna chen silatuni yengki angang adubo mahakna maki machamak oijaragi khanna mafam aduda gi puki ahal adusu ai khoi gi mamang jingya gi wang sidagi oirongki aina amamba matamda makhoi romde chatuna angang adubu yeng ba chale angang do nupi ni na chaw bo mapung mare su yam na thu na pharaki pungkak chaw ro pu matam da di ai su pakhang phaka lagle adubu ai yu wakhal si da di ahong ba mala ki ma ki phajar ba chaung saban miteng na yeng da ai nung si ba mapol ki madu da chai ke na jar ba su ai ki nung si ban ngam duna ma bo ai ki oi na lauke to pia do ling jel ni chai kar ke na jar ba su nung si ban man bo ga ma ai ki han ba isha phang ka do bo matam de ling jel na dai bang pal tha do ki ba si su aduna thong kra sari ba ma pha ma se pik ling ni matam da gi su adum sarak la ba ni phaja ba ma pham su oi ba ni na kari no ma su adum thoi adubo kana mata na di thoksa na de ai ki pun sida asum na thoki ba mayam se amuk halak ta na bani ai na mapham du da gi lap thok na lai ning ni se matang sida sana na mu hare adu ho sik ti ai na su pan thoi se isha mak ni khanna lui na jab se mahak na su ipen pen da ba male aduga chai ru ra su ngang ru ra su lekai mina di mama atom bini kayam nung si bine ge hekta haina bi sima di ai su sem nung aite kari nok ning bawa yaw ro banu khang de sagai tu kham nok nok thorai adu ka hai ri e nang bu adu mu khalai ra bra mi hai si dine ngang ning bada ngang mani mi gi ma chin me na ba thabak tau ga da banate isa gi tau ga da bu du da mai on sin ga da banai
วายสิงห์สิไห้นะไห้นะจากสุพุนนะจามินาเร่อะดูบะตุ้มนะบักกี้มาตั้มสู้โอ้ยรักบักกี้พะมุงตัดจังนาเร่สนะมุกตาอเมดีปานถอยปุ่นนะตุ้มินาเร่อะดูบะสากายงานบ่ปุ่นนะตงานะหายเจ้าบักกี้วานีกะนากุมบะสิงห์นาดีตุ้ยนะไห้นะบีปุกตะบะมะมานะกะยามนุงสิบิโดยโนไห้นะอะดูบะสนะนาดีจับมานะบะมิเด้งตายิงใจอะดูบะอมุกใจบังอ่างประตูมันทำได้ดีมหากีเฮกปิบุกนุ่งดีตาคีบะมาจานุปามุกตานะดีมาเชกีฮักกันยามนะจังอีเฮกปุกปีมามาบูมาเชิดใจบะงางบะกิดมักเฮกตัววารุใจมาดูมาป้ามามาอันนี้สินะดีถอยนะขันจันเดมารำดีอังอ่างอุริไปตาอุริบันีมาเชียบูนุ่งชีจะบะกีตาอุจารีนิขันดุยอะดูมวยนะมักมาพกมาเยฟัตบีมามานสินรัมบาคุดูลโอยนอิมุงสิดาสังสารกีจันบีนัตบาเฮกเฮกตาวรับตบดีนัตเตอมุกอมุกปันถอยมาซาดุกยันตาดบาอปูนบาอมานาปูบกีมาวงทับกทาวรัมตาวรักบดาอิจิงจิงนบาอากีตุจงบาพกไปยาวรีมาทำอดุตดีมามาอิเบมาสนาดีเฮนปักใจมาถอยเฮนวาใจมาดูสู้สักยังอันบ้านาอิงนะจิกนาเทมจินบีบะโอยบ้านากะดีสุปามดับบะโมงดีโอยดีน้องมาปันถอยมาดิมุกตาปุ่นนะสมังดาสานะดุนะเลยบ้านีน้องไงนะสานะดุนะเลยดิไงมาทำดูดามาคุยกี่ยุ่งกี่นักลดาเลยริบะจิงอดอมดกีเฮาทวงนะลากนะลากนะคงบกี่มาคอลตาร์คีอาหารบดดีมาบ้านีอดุมักสานะดุนเลยอดุโบซุมเห็นจะลักบดกีปานถอยดูจับเล็บมาดูดามาปวดดูนะอิงกงกนางีเชกระโดดเกตุอโบมาเชื่อดูดีมามิดมานะจับยงนะจิงลมดูดาเย็นดูนะว่ามาเชื่ออามาพอหายดูนะเล็บละกันเลยอามุกสูมาปวานะมาสานุมดูนะหังีอิเช่กระโดดรกีสานะบัสนุงไอตรบายบะอันดักมุกตีปานถอยยันขังลักปะกงมังกตุหายระกายได้ฮะกระสุดตรงเดอะดูกะกะริกินโอตุมินะเล็บตุนเลยรีดีกระสุดตรงเดเซ่เซ่นังสานะรำมอไอมันิงอมดาอมุกตะจังลูกเอเอาอิเช่มาอุปาดูนะอิจำจำนะนกนกตุนเลวีอะดูกะปานถอยนะมันิงลมดาจังเครเฮาดงอะดูสูลากตะนะคงบดิเล็บเตมะเตออะดูดามุกตาสูสานะบะเล็บละกะคงลิบะอะดอมดะเยงลอยจิงเชปอยบะนีนะกะไดดะกิโนไฮบดิคังดิตุมินนะมาฮักสูเล็บตุนะคงลิบะไมเคยรอมดาออนชินดุนะเยงละกะเลยตับนะตับนะเฮาดงอะดูลากตะนะคงบดิเล็บเตกะริมตะคะลัมดะบะมุกตากีบะพอรกเลอะดูโบอีคังคังเอาตะนะกะริกุมบะอะกันบะปอสักอะมะนะทอมดะปะกิมะวงกะลุยนะนะเฮาดงอะดูอะมุกตังกันนะคงลัมละกะจับเล็บเครมุกตาดิมะโตอะดูมะมิดกุบตะบะมะไคตุมินนะเล็บตุนะเยงละกะเลรีมาทำมาดูดามาหากิเลนจุมดากะนากุมบะมะนะตาปไปรักตุนะกะรียังลีโนอาสมนางนักบดาขังเปรกขังบดายกันนะกับปุยกะรีบุยเต้าดุนะวันโทรัยมามิดมะนะอะดูสังตุกตุนะมุกตาอมุกตุยบะอากีบะสักพังอามาเทงนะบะสิมังไงเรมานะขังนิสิอะดูบุวันโทกุมาทำดาดีมามาสนาเวรังกีสนานไหรีไอ้มาใครตัวรักยังนั่งน่ะดูกี่อันขังนี่ตัวน่ะตุ้งชิดากีตุ้มินน่ะไปร่าดิขังตาบะอาศัยไห้น่ะเปรีตาวีอีเหอดูกี่บุขังบ่ห้องน่ะบรานะเอสเปรีดันก็ตาวีนุปามาสานะบุเซ่ไอ้มาคนบีกิลองมามาหน่ะมาจ้าอดูคนขัดตัวน่ะปามีมามาไอ้มามิตูนานทุกปีระกาว่ามาฆ่ามุกตาเรย์นั่นเชดีก็ได้เดลิกิเก
มุกตาปากขัดปะพัดรีบันนี่นะว่าดีอเมตังงังดนะมาไม่อดูอุมังลมเดอนสิลกะมากุดนัดทิ้งดุนตายตันจ้าอดูดสูปันถวยไม่เคยอดงีเย็นขาดดูได้ตับนัดทกเลยมาสมมานากะอิพาไปมากุดตุสูจุลีจุลีตัวอีมาตัวอดูดาสนานมุกตาบูทางทรกะปันถวยกิมานักตับนัดสังสินดุนหังอีอิเบมานั่งที่มันิงดูดกันดูรู้บ้างอาสมดานะนกพัสิปากันนั่นเลยรำมีอาหารบดาเงาหรีไปดีเท่าบ้าอเมกุมมาม่าน่ะหังลีบาดูตาดับบ้าอเมกุมการีมันตะคุมละเตมีน่ะหังก็คุมเดนก็ได้ใช้ลูกยายไปเนี่ยอาสมน่ะคนคิดตั้งกลับน่ะอเมกหังเลยมาทำอดุดดีอาพิงอภัยเท่าบ่อยการีบ่อยปานถอยคุมเลยอีมาอามันิงเด็กขุดหามบ้าอดูบ่อนั่งนกพัสิกาปุ่นนั่งเสวยมินาสุยัยนัตรกันะไฮรัมบยัยดนะหอยมาอีมุงจะสงวนหรอกวนมุกชานะหรออีมาสุดาบกตกเกอีมุงดูดาชนะอเมติมุกตาจังเกรอดูบ่ตุงเดลเลยหัวปานถอยดีมาไม่อดูอุมังลมดาวันสิ้นดุนยิงอีอุจันมายามหัวมรักอดูดาอุจันปามีอเมกิมารุมดกีมาไม่ขักเจ็บทัดดุนะกานากุมบะอเมนายิงลักปะดูปานถอยดีมามิดกุบตบมะไข่ยิงดุนเลยมหากนั้นเลี้ยงดันเลยไปดูดาอมุกมามาเนกเอาเลยอิเชอาศิดามุกเล็บตุนเลยเรจังโอเน่นกพัสิลายริขระตาวลาวนังสุขระยิงชินะบะหอยมาอาศิหายระกาปุ่นน่ะอิมุงดูดาจังลักเลยสวมดานาสากัยสิงจันบัจเลยมหากิมารุปขระกาสิงอดูเสียมน่ะเสียมน่ะอาสมน่ะวาริชานะเลยนุปาอมานะอีตาวกิดีเอาจิกเฮกหันคิดว่าอีตาวกิลอยนบีน่าจากเอ็นช่างพัฒนาเสียมสารกันไงรำมาด้วยนี่ไอ้คอยกิดีว่าไฮกันนะเดอีชาวลางก็เลยรำด้วยนี่ตัวริเช่มาดูดามาตาวอเมนอมุกมาเตียงปังสไลห์หอยเนี่ยอีตาวกินุปีดีนุปีเอเสียงบันิปานถอยไปสู่เฮกปกชะบะมาซาดงน่าลู่น่ะตัวเจวายสิงอสิดาสากัยนกเพชรตัวเจอดูโบเฮียนนุไงตบดีพาวิมารมดีมีนะพัฒนาบุหายบีรสูปุกตบมามาหายบกีมามีอเมดีอดุมตาบสิดานุงไงจดีอดุโบมิงวันตากำดูน่ะหายกันุหายนัดีหายกันีอดุน่ะมหักสูนกทุกปนัตนาอุปายเลยเตนกน่ะนกน่ะมหักสูมาต้าวสิงกาสารกลีบวารีตูยาวเฉลี่ยนุปีพับกีนัดเดดานุป้าไอเนคารสิกสินใบนีอิสอดุดีไอ้คุยสิเจ็กซินดับตาเรนเนี่ยมายามมาหากิปอกุมอสิดาอมุกตั้งปุ่นนกมินัยอดุโบมารักทัดนาอตัวปวารีอมาอมุกขังเอาดานาฮูดอร์ไออดุอิตาวปันถุยสิฮันดักสิมองอเมอิโตตัววิฮานาดิคาร์พาบดงนัตอร์มันีคารีโนเมอิโตตัววิกัยดูวิยาวรกิมาโบชากัยงานบ้ามารุปสิงนะฮังนักเลบัวฮังสิงสิฮันดักตีคุมพังขังเตรอดุโบคุมดับดียาดับนีนาตับน่ะอิงนาคุมเลยกะริสุตาวติดาฮันดักตีไอเนสูมามานะสูลำคาระเฮเลนาใจงางบะตอเรอดุกิโอรัมบะสุยัยหืมอดุกิมานเดดาอนัมบะมะตัมดาไอเนอูบะดามะทันตะเลยบากตาปังควตะโคละกะซานัยฮังมุระสูนิงทีนุงไงนะคุมลักติโหยเนไอสุนงลำบีดะเทงนะบะดาม่ไม่นอนทารกามุรุมุรุมสวลก็จะลีเนไอ้ดิคีบุกีเนมาตาวมายามนะให้รักเลบวาสิดาสักยังงานบ้ามาทำมวยดูกายบกุมเต่าเร่กะรีที่ให้รุนีนกเพชรเต่าตุน่าอดุมักเลยอาสมนาสิงจันบลอยเรตุน่าฮัลักเลยลำบีดามหักอดุกิมาติกมาถวายวาจารมีมาจานุปีอเมกักยาวเจ็บสีมียามกีมีเตียงพัมนกนับพัมโอยรักเลขลุบดาอาวาบกิมาสักนี่มายุมเฮกโยปกามาจานุปีมาจานุปากโกโกดุนาอิมุงดจังเลยอดุโบจังลักปมตัมดายุงกินนักันจิงเชียบอดุดาเยงสิลุบกันดีกานากุมบะมาเลยบกิสามินพังเอมาซาดูฮานกุมนาอิเฮยไหนรักเตอูริบุมฮากิยุมอดุสูมังวันดาตัมทีนาเยงลักนิบวยนิงเออุมังอดุดา
lay lay duna yeng uraba matungda fat on thorak laga yeng badadi yumgi thongnau gi marumda yamna yeng banungai taba akiba mong amada machanu pi adu leptuna yeng leirambu ubada khangpre khangi maduda mahakna khangboi kariboi kaukshili ibema ibema adubo karimata kumlakte madugi mahot munna yeng damak yeng lamlaga imungda prap-prap changki chagai ngan bana chingnaraduna prap-prap changlakpa matamdadi machanupi adu yumyaida masa adu singthektuna targa lerami mamitusu ngaurok ngauna korok-korok olaga tinbong karaga mayaduna kari-karino khara solaga lerami madu ubada sien-sinduna pamkhatlaga mahaki nupibo kauthoktuna laikane ahanbadadi paakna yade sahing jabasa amagum ngarang ngarang nganglag masamau thektorak pamatamdadi mama mapa aniduna phathabangamlamde adudagi mapana macha adubo kanna chetna konsilaga ichabukidorage asumna hai mahaki nupi aduna so makokta ising tharamba tokthok laga khoyu lekha puthoraktuna akoiba aduta tharak pamatamdadi hienna akibagi masak ओइरक्ले मचिनबाल अदुसु मुसिन मुसिलगा ngorok ngoroma mamitusu musin musin kre aduga machindagi thoklak pa khonjel adudi masaki natre mi adopagi khonjel oikre khonjel adu nupagi malap stoi makurki khujil aduna su kanna kanna khot poi lak poi torpada mapa sagai nganba anawa chaina khangle phibamase mitwang du uriba mukta de parda marum duda kiman bana tumina leptun le phanakana laikanna bani adubo pakhek yade adudagi phring phring chongamba adu chap lekre mama ga mapa ga su tingak tingak yengi aduga machin adudagi tapna wafum khara hai bahuri matam yorgle maduda mapa sagai ngan bana onsen dunangi ibema kaitoroge nambo ha baba da hayo asi hek haibaga mai hobo makhei sauraga mapabo khangin inthorei sagai nganpa phaklang de yeshinduna tai aduga khonjel ani ahum punsinduna amagi khonjel da phuk haugalaglaga panthoine wa makha tarei aigi thawaibo chekshinna thambidradi kari gumba aigi haiba ma phau taibangshida thamlamloi mahana laobadu kanman kibana yumgi jinga thamliba koli joar habaduna ni adubo macha kobonina akibu pumba thathok laga sagai nganbana sensinduna machabo amuk konsinjai aduga mahaki mama su akoi baduda khoju leka thaba lepte phanakan honarabasu panthoi gi masadi lakna bangamdre khujin aduna mahak koliba mapa adugi pukshepta kanna pashali adusu e thokpa makai maya aduna launa ka thoklaga lengjumduda chikpa sulepte mapa ibungo sagai nganbadi macha dabo gyan tarakladi khana anawa kawbo makai konsinduna thamle adubo ikhang khangoudana ising marik marik chairak paduda panthoi masada mairina asaba pibagi anawa khangbadona lawbo khongba hengalai ising adu kana gumbi amana tairen masana lupsilaba ising ni chaira pe banupi adu atei kana sunate mama ngaida lingjel gi thongdokta awa ana tagada badagi ning thi jana lairon tilon tauraga loisin bikhibi ahan singi marakta gi amane mahakna somleptana chairak pana kaina thangda panthoi gyan manglaga lekthakre madugi tanja lauraga hal aduna prap prap sangsilaklaga lang ahing bana siemli bajantra adu khongjeng da chejet kisile aduga asumna wa ma kha tarai ibungo ibungo sagai nasanu bise thawai amana yamna kanna yele madu aini yeng badadi nangi nupi al lingjel gi thawai male wahi sipalak bada sagai nganba aduki mate mathwai wajarami aduga mahaki nupi sanadi sauningba warobaka yani muktadi ngasaide tauriba kaya asi
parda marum dudai tuminna adumak yengli makha tana asumna amuk harei yengoi tau waige tinmu laimu taibang pal samna daba phatra ba thwai asina naha ki nasanu pise pudo bogi tori nasi aila amdradi hena kudong thirongani aduna ai phanana balaiang bige ai ki haijaba mai pumba tauraga amukte yeng thuksi aduna nasi thengna su thengna aja puja taugadaba sigi changgadaba polamdo ai haige nang amukte leiruso aduga amu sanada onsinduna hai ibema nasanu pi ase amukte phamungdu pusilo aduga makhong makuto thori akanmana loina kisinduna thamu sanan hare e kari gino adude horen aina lairul solokpa matamda mahak soidana mathi phonglakani changni ba thawai ase handri macha gi haksangda mama gi thawaina changba haibduni aduna kharadi sathi gadauri sanan hare aibo kari nu ta wudu sibo khangdre da asi haraga sana adu kabli kabli tauduna masa ku thangchili masa adu su kuchu du i thang da ba magumna tai phe takre masam mana adu su ipha pharabani yeng bada yamna di hainadre mato adu ubada ngasai dei lumdun leramba mukta peri peri tapna tapna kablai aduga asumna mapada hangai baba se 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 kai dorage karim toroi dro karisto roye se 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 masan wai ta dana tori ni nang bun wai ta brane wai karasi hai ba loi ba nang dana makhol thok na houna kap thorai mahaki kap pagi khonjel hek ta bada nga sai dei pop ta ru ra ba pan thoi gi mamitu khang pang pang nei adubo mamit ki masu adudi i na punga ngangi mamit na i gum na ngang ba kuchu na tai phet ta ba aduga machin balna musin muruga masammana ipha phabo matau adudi auwami pumnamak wanthagani adupo phamungda thamnana ba kanna honari ba maki mama atombi sana panthoigi kiraba sakpham aduda kiraduna lauraga chongthorai saru polang yaudaba magum pedrik pedrik launa thektorak laga hougalai madu ubada lairiba pumba akiba poknare adubo hal adunari khangbanina sian silaktuna mana puraglibai sing adu khikla khikla ka machinda murum murum sole hana dauna handaksu ising asabana pokpa dauna asabagi masha khangbagum panthoi wana khangla khangla ga laura duna leri madubu ubada mapa ibungo sagai nganbadi mapi taba makhai kaple mahaki machanu pa adusu konsin biduna aduga somdana mamana amuk machado phamungda namsinduna phari aduga ising chairamba hal aduna mahakna sikhiba jantra adu yenglakpa matamdadi kisi thoktuna laimai da targa lairami aduga makhut nama aduna jantra adubo laimai aduda khanghoudana kallaba panthoi ki saphuduna khangin inthorakpada mama ibema sanasu phaklang adudi yeshili aduga hal adubudi pai thoraktuna upuda makoktu yeshili maduda i khara thokpa ubada panthoina mayadu higalaga akibagi sakamda noksilamduna thongjilomda chenthokre maduda mapana mahakpu kadomdano haina tanaki kiraba phibam kaya sibo uriba mapwa muktadi hena hena kapre masagi awaba nuai tabadi yengbangamde aduna aduna oigani sanana masagi anaba phaklang de yesilu ba adu kaw ba makai hawgul laga macha adubo kon sinduna kapjai ahal adusu tapna tapna hawgul laga makuk tu pai duna anaba khangde tawri ba mong si kana gum ba mana mamit bagna urabadi aki bagi masak soidana oigani adubo somdana kamdauri maning lom da chen thokkiwi macha nu pibo kaura kaura ga sagai nganba tanarakle adubo kadomda senthok khrabno haibadi khanghoudre nimit su tarum tarum torpu matamga oibaga mayek sengna amatta di udre udre basu udana mahak maningi akoibada chat chatuna koithi thiri adubo chingna ba amalak badagi mahak
สิงทักลมดาตับนะตับนะการีมาดูดามาซาดาไหนดับบาสามินอเมดีอาดุมพังเลยมันนำสุนำทีระบาอปุ่มอสามานบกีอามานำเลยมาดูปานถอยนะตัวบัสช่วยดันโอ้ยกันอีกขันดูนะมันนำอดูกีไม่เคยรวมดลายมันนำมาดูกีไม่เคยดาสุ่มทีระทีระลักปะดาปังลับลับตับมาฟังอเมดาอูมารุมอเมดามีอามาตาดุนเลยปะดูอุระหักจางลอยนมักตีอูบันตับนีนะตับนะตับนะเจ็บท่าเจ็บท่าระกี้ยังงะกะจังเออะดูกะขรันนักชินบะมาตำดะดีมาจานุปีปานถอยอะดูไว้รำเลยมาจินดาเปลี่ยนตับกะลอยเนน่ะเซียนชินดุนะมาจ้าอะดูโบปังคันเออะดูกะยุ่มลมดากุมทารักเลยไอมุงดะสู้กับตุนะเลยรำเออะดูโบมาจ้าอะดูปุระกุมาตำดะดีมาฮีมาฮีพะมุงดะปุชินบิดุนะฮิพะเลยมาดูดะสู้ตุนะเลยริบะฮัลอะดูนะไฮเรอีไอพงอนาจานุปีเซยาระรอยสมัยนี้สมตัวเลยรึดิเอาจมักเจริญกัยเทลดกีไอ้นายบิสิงดูเลยรู้สักไงงานบ้ามาจานุปีอดุโบอักันบัดทอรีน่าฮันดักตีพามุงกีใจคุกสิงดูดากีสิลลัมลักากัยเทลตัมนาปอลัมสิงอดุโบเลยบัดทอกเลยอดุโบนุมิดังโอชินครับนีน่ามัมเลยมาขุดตะสู้ไม่ยาวรักเอาเตรอดุน่ามัมลีมัมลีตัวบ้ามาเสียนมารังโอยบัดลัมบีตัวเดลไลอันักปัมฟัมดีนัตตบันีนาขรัดจัดปะหรกปะกาไล่กายดุกีลำปักไล่บะดุกีเฮกนักันดานาปลอยฟัมไล่บะดุยกเชลัยกะรีมาตองนกขังเดนาหันไคเดอัลนาคักตานาลำปักอดุดาหังจุดลางบะทกนรัมบะดุงาสีดีกะนามะตะเฮกอูดีวะคัลตะดีทวยนจิงนรุดีอดุโบสุมนักสลักปะกาดะดีมังอดุกีนักันดาไล่ริบะสังมาจาอดุดาก็นากุบะมิยุยอันีอหุมมุรุมมุรุมงังบกีมะควลตารีตารีบะควันเจลอดูมะฟัมจาดบะดกีโอยบะนีนาสังสินดุนากะนากะนาโอยระบะโนเฮกยังบะสุภาวิอดูโบมะหักนะลากลิบะกีมะรัมดุดีปวดใจเลยบะนีนาทวยนะคันเจลบะตองเกพะนะไฮดุนะสูนานไคนุมิดังไคเทลฟัมนะบะอดูงะสีดีมีอิตักตักพะสิกะไฮรุระดีปอลัมกะยาสีโยลมคิดระโยลมมอยดระขังเดรอสุมนาวักลดจารังนริงเอยสิกิมรักตางาไซตารมบขวัญเจลสิงดุยมรักตานุปีอมนาฮิกนะฮิกนะกับปะกีมะโคลตารกเลยสากิงานปะกีมาซาดาเฮนนาลังตักนะบะปงลักตุนาอสุมนาสังอดุมดาลาวเชลีเฮ้ยกานานโออะเทียงบุษิดะดูดะเลยริดอเทียงเอยิมดะจังนะโรเนวักลดดีไล่ไก่กินหาขรกะงอกสินนบมานดุนหังบันิอดุโบกะนาสุขุมลักเดตับนะตับนะเลียบตะนะนุปีดุนกับปะกิมะโคลดีตารีมาดูดะกีมหักเฮียนนะจึงนรกตุนะเสียนชิลิอดุกะอามุกสุลาวิกะนากะนาโนไฮบันิอดุดะเลยริโดนุปีมะยาวิดุนกะนาอสุมนะควนกะลับนะลาวรกะเสียนชินบะมะตันดะดีสังอดุเฮกยอชลักปะกะกันอมเลยรึมเดรย์มาฟังมาดูตัวเลยรึบสิมหักมาสามมาตัวมตบักวัยรึมบสิดาเฮน่ะอักีบปกเลยยุ่มตัวเลยหัวรึบมองอมาสุงลำหางอสิดาตัวรึบมองสิดาเฮน่ะอักีบปกลุกตุน่ะมาฟังอดูเดย์เซียนทัวร์เอ๋ยอสมดันกำดูรีอิชิชีน่ะตาดุนเลยรึบมาจานุปีโบยิงเจดุน่ะวาจารีมหักีมามาสนาอดูกะพมุงอดูกีมาทักตุดามาเชื่อกิเหตุนักกันดานะมาว่ามุกตาสู้พมเลยพมังอดุดานะสักไงงานบ่หลักปงไงนังไงนะอัลอดุกะรีกะรีเซียมซารีมาดูดะสานานะมาถอยว่าจันหังเลยอีเนอิชาสิบูพาระรวยดระพานิดาพานิดาไอ้เนพานันนบลอยนี่ยังบิดอยนี่อดุบูเฮาจิกตอรีบะมองสิดะดีไอ้กะรีหายกิดะบะนุขังเดรอาศัยหายรักมามาดูกับทัวร์เองอดูโบอัลอดูนาดีเทมจินบีรีเสบาเสบีตัววิกฤตบ่ไอ้คนน่ะอดูไม่น่าสนทาร์ดีคำดูนี่อดูกิมหัตตาตัวดูรีบทับกษิดาเฮียนปุ่งนิ่งลุบสิโลไอ้น่ะสมจริงนะบ่มาดิเลยกะรีบุโนอินเองจังลักรีบทวายเสลิงเจลกิทวายโอยรำบัตตาร์กะดีมหักเนปามลิสีกะรีโนหายบ่มาดี
ขังดุกตบยารอยมาดูไอ้นสุมขันบดดีนังวันดายิงทีรักปมาเลยกะริกินออินเฮดุเดียลานดิขันกันออินเฮวากระไรเกปุกนุ่งดกิตาคีบมาจ้าอดุบอตัวพมามาสักปีอมาโอยดุนสูมหักนามาจ้ากิดมักตัววัดทวักทอรมสิงสีอดุมแค่ไหนนังนดีนังกินนาจ้าปานถอยนาจ้าดันนาจ้ากุมตัววิริอดุบอาบะตาบมีนดีอดุมักยาวนาอูกระดับนดีมาดูกิมนุ่งจันนาลิงเยลนสูอูบีรอยวายดุปลักปดาสนาอดุกิมาติกทำไมกายวายบดูโอเรมหักนาตัวจับปมบะอุตตะกีให้บุกมาหนาเร่ขันจิลบุมาตัมดามามิตตะกีมาปีพาวสินทรายอะดูกาอัลอะดูนาอมุกสูมาขาตารีสิกิสุมาทักตาลิงเจลเซมาปุกมาอีพัตตาบามามามาปามาสักขงงดาวนุปีอมากันเนมาโชคมาปากนายดาบมีขรันนดีมหักสีลำชัดลู่ดาบสิงกิมาจ้าโอยรังกันีให้บุพาวยาวริบุนีมหักนาปิกลิงให้ตะโตวะทับขุดิงมีโรคกายตาดับโอยบุนีอะดูบุน่ากินน่าพูดโอยเบสหายงานบักกาเที่ยงนรกีบมาตั้มดักดีอาวันบ่ายตุนีนุ่งชีจานันนั่นเลยมีนรกบักอะดูสู้ไล่บักที่บัดถงดงตะกีไล่ขีดเรดนามีคุปอะดูดัสู้ปั่นถุยสีได้บังคงตารักีบุนีมาสิปุ่มเบสไอ้เนสุงขันจิลุบกันตดีลิงเจลได้บังมีกินน่าตบะกะริกุมบักขรกีกุนดีเจลีมาดูนสุมารมวยรักกาปั่นถุยดัสู้ตัวริบสินีอะดูกาหูจิกนาลิงเจลกีทวายสินาตัวรักริบกัยอาเซไอสุพัฒนาเมียนมันตาวดีงามดีอะดูบุนังมุนดักกะริกุมบักขระอุนิงบักินีไฮบสิมาดีไอกีท่าจะบุนีวายสิงสีตาระกาสนาตุมินนาว่ามาเจ็ดอมาพาวะงังลักเตรมาซาดมาจากุมนุ่งสีนียิงเจดุนเลยปันถุยบุอะดูบุว่าขลดติขลัยลิงเจลน์ปามลีบอสีขังละกามาทวายโอยรสูกะทกกิหายนะมาดูนะมารมโอยละกาขังนิงบะอมากะลอยนะนะอัลอะดุดหังละอีอินเอกะดูรกิว่ามาตาอะดุมหายโรเนอินเอนะคระขังไงบายบดูโอยเรอะดุนะอะมุกตะดียังทกบิโอมหักนากรีปามลีปนโอหายไปด้วยเยงลิชินีเนอิชูนักข่วยกิตมักตเนไอ้นี่ชาคิขันดับมักไอ้นุ่ยกินอนาคตเลยริเซอสีหายจระกสูฮัลสีกายโนมาดีอีรถรถไปกุมตัวเองมาดูนมารมโอเรกาสนาสูนี่นาตาบังงมตบันีอสมดสูชาคิงานบ้าอัมมบัลักตาไตบังกิจันบิกายบมานบ้ามาวงเสดาอคีบปกเรลำบีดอโมกคงกับคาราคาราลาวน่ะลาวน่ะทางดุนจัลเลยอะดูโบไกเทลโยรมได้โอยบินาระคังเทนักเยตตายุ่มคาราคาตาบะอะดูตะกี้ไม่งานน่ะลำบีดูมาเย็กคาราคาราดีเสียงหลักเลยลับตักน่ะไกเทลการุบีมานบะอามามาคุกตาปลุ่มอามาปูระกาหลักบุดอุยมาดูอุบะดาปุกนิ่งคาราดีเจ้าทุกใจขระกะกันนัชตุนามีอะดุกิมานักตะยงนะบ่ฮอนัยนักศิลปะมาตัมตะดีกะรีโนมาอิโตโตเรมาซามาอูอิเรงเลงดนามาคงตะมักทางิอิวาวาดนะจัดปะสุมาเลมานักเฮกยอบกะอะสุมนะหังจิรอยอะอิเนกะนุมตะกะเทลดุบูมีพังนาโอเรบราหังนิบวะหังดุกิปาวคุมปีวะดิลายระดนาตุมินนะดุมจัดตุนเลยกะรีโนสิบุไอ้นังสิตาดรบรักขันดุนาอมุกสวางิอินเนหุยเนหันดักมุกตีอภิงอภัยนบอยกะรีบอยวันทวรกลักขุมไอฮะกะรีหายไปบุงวะกะเทียลดุบูหังนาฮุริบรากะรีโนนี่บุงวะอสุกเทียงละกันสิดาไอ้นังจังอิสิลุชิลมลักจังลักริบันอินเนอสอาสาไกบมานบะมาวงอาศิดานุปีอดูมาจินดามุรุมมุรุมส่วนดุนสัดเกงายักตันไกดูสิกิขันนะขันนะยุ่งไม่เกยปังเลยสาไกงานบะนาอาสุมนาพวกเลยบลักปุสีเลยบฟังดรบดา
อสมตดีปานถวยอดูมามิติปังดนามาจินบาลดูมอมอนมอมอนนุอีอดูปุมามากะฮัลอดูกะดีอูบันเตมานักตาตุมินนตาสินดูนาพัมลิบะมุกตาดิขังเลยปมนมกสีลิงเจลกิทวายนาอปามบะคระเลยบดกิตาวังอักตานีไกเทลดาปวดเลยบจัดปดามาตำเฮนาทินทนาบะมังกินักลดเลยบะสังอดูดาสากัยปุสินดูนามาตำมังหันบันีอดูกะกะนากุมบะนาไกเทลเทียงลบสุเทียงนาพัมนบะดุสุลำคังเดเทียงนาฮลิบะนุปีอดูกิมาจินไดไกเทลโลชินเครไฮบดุสุลิงเจลนาสินบังอักตานีอดูบุทวายอมนาสินบลาลงกายอาศีมิโยบะอีควยนาพนาไฮสิงดุนสุขังบังอัมเดงัมดรบะมักสุพัตรบะทวายกายนาคุดุมจันเกขลักปุคุดิงสุไม่ปากิบันเตอดูบุฮันดักิบะตังอาศีดีอภิกปะอิมุงอาศีกะริกุมบะตัมทีรบะดาสาคระดีตากะดอรีสากัยงานบะกัมดูนาอวาบะสินาทกนิขันบะดาทวายวานาฮลักลามีสมดสูเทงจะหลักภาษาอัลอดุดีง่ายบังงำหลักเตรมามาอดุสูมาจากิมานักตาพัมนาพัมนาอุยเกอุยเกตอรีอดุบุมาวามุกตาดีมาเชอดุบุอดุกิมาติกนุ่งชีจะบกโกบนายิงดุนาเลรีอปามบะปุ่มบะปังทกบะหัวเกขณะตุ่มดุนาเลรบบานถวยมามิดปังทัวรีมามิดกุบตะบะมาไข่ปังทกตุนาเยงเลบมิดเด้งอดุดีกนากุมบะมานาเฮกอูระบะสูอะกีบะปุกะนีอะดุโบมุกตาดีมะจีเกียนหลักละมาเลคันนานกเพ็ดนกเพ็ดตวยปันทุยดูมอมอนตอรกะมะมากิไมท่งดาเลียบตะนะยิงดุนเลยมะจีเกียนตารักละบอยนิงดุนามุกตานามะมาบูนอมละนอมละกะเฮาตวยสนาอุยรุมอุยรุมปังทอรกปะมะตัมดานกมีนกมีอากีบสักพัมดามาจานุปีอดุนมังวันดามุนเยียงดุนเลยรำบดูอูบดาขังเปรกขังเอมาดูดาฮัลอดุสูสังศิลักดุนาไกดูเรให้นิยังบกันเดดีอิจมจำบะมาโอยนาอูเรแกนตารักลบะมากุมนาเลยบะมานบดูดาฮัลอดุนาสังศิลดุนาหังเออีเบมาอีเบมาปานถอยนังบุแกนตารับรอไอใครดูรักแกบ่ปานถอยมาคงมาขุดพาจินดุนทำลำบากดูดาอิงักนักนางีกะริสุตเอาดิเซอดูนังบูนังนักกะริกะริตเอาครั้งแก่ให้บดูนิ่งชิงลิบโรฮะไอ้บออาศัยให้ดูนามามิตูกวยยัยเลยนี่ยังงี้อิงักนักนาอดูกะอามุกอภิงอภัยนะบ่อามายาวนะรีกะริกินอไอ้พุนสิลิเซไอ้ท่าดูอิมามุกตาไอ้คงคุดกิสิลิเซทาดูไอ้ฮาวุดเกมาดูดาสนานเทมจินบิไรอีเบมาอีเบมามามาไหวเกนังเซงาไซนาสานุงไอเตนักกุงเอาไว้ให้ดูนะบาบาเนี่ยฮิดากเนี่ยเป็นสัตว์ขี้บันเองอะดูดานังบุลายเองนะบันเองอบุกเนี่ยลากิสิสุอะดูกูการีกโนคงคุดปุ่นสิลิเซนาสาดูพัทริบันีนะฮอร์เรนนังนักแกนตารักปะดาไอ้คุยเลยรำเดียนะอโมทุกขีกระดานตัววันเองกะริสุขันุเซบาบาลักปะกาไลยงะดะบะนิวายสิไหดุนาเทียมจินนะบะขวนะเซอะดุโบซองนิงบะอะมะดุมปอกะเลไหดุนิตับนะตับนะเปรีเปรีมะมาดะหังมะวะหังอะดุเฮาจิกติซอกะเลคนกะลับกะลับไหบะหอไรอะดุกะกายนะทังดะอะกีบะนะปามานบะกิขอนเจลดะกันนะกันนะลาวรักปะสุยาวรีมาสากิมาตูอะดุโบเยงบังอัมดรดุนามาคอยอหุมจังดุนาลักนะพานะตอรีมุกตาดีอังอังโอยจาบนีนาคังดะดนามาเชกิมาตงตุดาปังกับตะกะปิอะดุกะสวมดะสูสากัยงานบะมายุมโทนายงนิงบะนาเซียนจัดจัดสากัยงานบะเซียนจัดจัดนะลักบะนาทงกาลฟอบุดิยอเรยุมดะกะรัมนาปาวตัมสิเกสุคะเลอะดุกะมาจานุปีนากัมดงนะทัมบะอิมงเหกจังบกะตอรีปะมงอดูปาขัดละดุนาเซียนสิเลอดูกะมัจจานุปีอดูพานะบลักนารีมามามาปากิติมัจจาโอยบสิงสีทวายดะกิสุเฮนะลุมลอจบะนีคังโฮดนาอสมนะตอรปะสิดาสะไกงานบะติอดุกิมะติทะมอยกายเร
กับละกับละกับมาจ้าอดุบุกวนสินดุนเทียมเลยอีปากอีเปมานังบุกไปดูระเกเนนับป้าอีบุยามนวารุระบราไอชูนังกินนักเตลีนังกินนามาสูปุ่นนั่งเลยริบสิดากาลีโนนังนับเพียนริบสิบโววายขรสิตาบดาทรกทรกน้อมลำบามาซาอดุพาเกรมาไม่มามิดอีว้าวว้าวอดุสูตับนะตับนะหันจินเกรอดุกะการิมตะตองตะบะมะกุมปานถวยมะมิดอะตุนะติงักติงักเกียงเลยอดุกะไหเรบะบะอิมาไคโดระเกมะตออะตุดะสะนานะมะซาดะกิสิลิบะกะยาอดุตับนะตับนะลุกทกปิอดุกะไหเรอิเบมานังกิมะมาบะบะอิบานิโบกะรีโอเรสิเกนังบุอะมุกตะดิเกียนตารุเนบะบะกะอิกะกะรีตอกะดะบะโนเกียนตาเรเนMatang aduda, ahal adusu wa karahari. Pantoy, se, abo wahaike. Ayin sembiri ba jantra se, pambom de sijinbike. Maduna nangbu kudung tibadagi ngaktok kadoribani. Ayin jantra atay mayam susiri sidi. Aduda hiyan bani, ayin sibidu se. Asi hain haina, ngasay, pajana siba, yahawdaba jantra adu, sinaba sangsilai.มาทำมาดูดสูงาสายได้ยานตาบ่มาลำบ่ปานถวยกิสักพมสัดอ้วนขี้มามิดอดุสูมิดนาหายาวตัวบ่มันไข่มุสินมุสินเกรกุเลยกุจูไว้รำบ่ไม่ทงอดุสูอีว้าวว้าวนะเงาโรคเงาเกรอดุกะมุสินมุสินละบ่มาจินบาลอดุนะทับนะมังวนตีเกียงดุนะนกเพ็ดตัวระกาจังก์กันหายไปกิสักตั้มมาโมเดอดุโบอัตยิกนามตันดีอูเดอันดุขักตดาอุหันบันเองมาตุดอัลอดุสูฮันดักตีตาเสียงนักีบพาวรักเลยพี่บ้ามาสีมหักนักการิกุมบะมาตางำนรุยไฮบสีมาซานักขังรักเลยอดุโบพานนิ่งบะเก่าบันีนาอุปายอมาขลักบะมาตำดามามาซานาอดุโบอิงกิตตัวรักกาอดุดักีทุกมินนารีอดุกาอสมนารีซานานาซานุพิเศษยารุยตัวรีไอ้หน้าอ่างมันตัวรักก็หัวหน้าเก่งขันบันเองอะดูบ่เฮียนเฮียนคุดงที่ก็ตัวเร่คุดงที่ระเบิดสุดที่น่ะตัวรักสิหายบ่บ่อีกันกันนั่นตัวกูดีมันเร่อะดูนั่นวิ่งสิดีเท่งจินเคร่หายยังมักไอ้หายบ่มีที่รักเก่อะดูก็ลาละเก่มาสิกิพิบัมสิลูดีลูก็ตัวเร่ซานาอะดูกับลีกับลีห่วยห่วยหายไปดึกเฮียนเร่มาขาดตาหน้าอะไรอะดูน่ะอามุกก็สหายเร่ไอ้สหายละเก่มาทำเสียยามเที่ยงเลยฮัลลักเตรไหเนรำลันเองงั้นสิกิดีอ่างสิกิกาดาปุ่นนเลโรอดุกุเซนารโกถวยนันวยดว่ากันดับดีตู้ดูบ่มันเร่ไอจันนับตู้ระเกอสมนาอุปายเลยทรบอลอดูมะกุกอดูปายระดุนจัดเกรสมดานามาไตมะนาวอันนี้สิมาซากิพมุงดับพมดุนาวารีสานารีอีปากีเบมาเซโพธารุเซวารำลันเองมาดูใครกินอ่ะงั้นสิดีมามากับบ้าบ้าก็ไอ้กี่อินักเตะเห็นดุกตริเช่นั่งนั่งสายนุ่งนุ่งไอ้ที่หายดูน่ะวันนั้นไอ้หิงเดินนุ่งไอ้ดุกตริสูกายมันจะตกตัวนับหนึ่งเลยริเช่ตัวนับป้าสูนั่งนั่งนักเตะเลยริเช่นี่ไอ้กายมันตกตริเช่ดีอะดูโคกที่ยามนี้จีว่าไอ้ดูตาบดาอามุกสุขยันตาอะไรพวกนิ่งดูน่ะมามามาป้าอันนี้ดูฮาราวจารมีมามาน่ะนุ่งสีน้ำมาจ้าอะดูดาอามุกอสมนาเรย์กะดิจานิงเกนังโบซากบุดีกุยรอยพัดทวงโอเกนังจากลาเมเฮระดีอิมายารันนิดากะยมจานิงเรอิมาหุยสุปธาจรุรอไอชูมุกตากะตุมะเกวาเรบายอสมนามัจจานักยันตาบมานาตาวรักปสิดดีวักลขจิกตังดีมะกาลามเรมะปาสะไกงานบดีมากิกาดาตุมนันบามากินุปีโบมาจ้ากับปุ่นน่ะตุ้มินนารู้ไหรำลักกาจัดเครย์อะดูกะมาจ้าอันนี้อเมซุงมามาซานากาปุ่นน่ะตุ้มินนันบ้าเซมซาเรย์ซานาวักลมาจ้ามาจ้าสมขันบ่าวเรย์อังอังอันนี้สิดีตุ้มทักรบมาเลยอะดูบุมาหักตียาดเรย์อสุกคุยปมตั้มสิดีการิมตะตัวตรกะฮันดักมาจ้านุปิกีหงลึกดิบสิขลุบดาวักลอมาอิทกทกเรย์ปกตบมาจ้าอวยรสูสักยังงานบดาอาตูมบีอวยนลักละสูยามนันนุ่งซีจนา
ลอยนั่งจะคิบระคันบันย์อดูบ่มีกิมบีเตียงตามาหักปุอดูมักพัฒนาอุบิบสียามนั้นเปลิมเดเป็นตรกสูมาหักมาปุโรยบ่าสักยังงานบันดีตัวนั้นตัวนั้นเทมจินบีอพกปมจ้ามุกตาอดูกะมาจ้าอันนี้สิจับมานะบ่มีเตียงตียังจะบันย์อดูบ่ปานถอยตางางลูกสาวรูปมาตั้มตดีมาปามุกตานะอดุมสาวีมาดูนัตไตมาปานะมาเชียบุกายากิมาติขันใจหายไปเสมาดูสูสานานะขังดับนัตเตอดุบุอันดัตเตทงทงสิงอสิดีมาสานะมาซาบุยามนะวารุจเรอสมดูสูสักยังงานบ้าตุนทับปากเหกยาเตโลงนะพมุงดหิบลักะวักลกายาอมาคัลเลอดุบุขังหอดเตวามันคิดว่าหายด้วยละตุนทักเรอมุกตะตอตบมองตามังลานอมกักมังลักเกมังลานอดูมาคอยปัดปานอดูกินีสักยังงานบนายาจังลักประมาทมดาฮานะกมนะมาฟัมอดูดาจันอุบะกิมองนี่ปากังปุงกักพารักปะกิมาทมนี่อสมอสมตับนาลักปะดาลังทริกลังปะยามนางานบะมามาฟัมอดูดาตับนาโทลักเกมามิดเบาทักกัดปะกิมาสักอดูตับนาตับนามีอมากิมาวงมาดูอ่อนทวรกเลยอสมอสมมุนนายังสิลุบดามีอดูมหากินุปีอัลลิงเจลอดูอ่อนทวรกีมหากนามานักตาเซียนซิมตุนมหากินุปีบุกเจลิงเจลลิงเจลลิงเจลมหากิมาปูรอยบนาเกาหลีบดูตาเรบสูมาจินดกิว่าอมาฟาวกังทวรกเตสมนักีมามิตุนายังตะมักยังมาคาตานาชะไกงานบามหากินุปีอดุตาว่าหังบะเล็บลําเตอีบานิกินายตอมยอซบอิซาเซยามกะนานาเรไอตอพมคังเตนังอมุกตะดีไอหีอินักตะลาคอบาอิซากิสัตตัมเซไอเยงบงัมเตมะซีดะซูมหากินุปีฮวยไมไฮดะบมะไคมะมิตตะกิปิราเจลดุนาชะไกงานบาดาเยงดุนาอดุมักไลอดุโบชะไกงานบาคังบงัมลักตระดุนามหากินุปีกิมานักตานักชินนจังชินเกตอบดามะสักอุดะบปัลอมาขาจิลกะทำบกิมาวงตาจังบดิงอมเดมาดูดาเฮนปุ่งนิ่งนกทักขีดุนาสักยังงานบะมาโคลทงนักกำลังเลยอะดูกะเตียงท้าบสุเล็บเดไอ้หน้าไอ้ดิบเสะนังตาระบดีอามุกตะดีไอ้กินักตะละโอไอ้บุนุกชิดระบสูไอ้บุขันบิดระบสูอิชาอสิกิขลกะนังอามุกตะดีละโอบะวะฮีมะคาสัมทับนังดิงไอลิงเจลกิมานักตาอารังบะมาจูกิทวานมิสักมานบะมาไปทารักละกะลิงเจลปูสินเครมาปีตนะยอมเลยบ้าลิงเจลกีนิ่งมดรบสักพมอดูปูรกาอรังบัตวันมิจักกุมบอดูมาทักตัววางนาไปขัดเครเป็นจะหูดรบมาดีนิ่งมหูดรบสักไอกับตุนาเยงตุนาเลวเรมีกับทงลักมาตั้มดีเฮียนาทำมวยโชคบ่ายบดูเอรมาสาปุ่มบ้าหูมังนสูลุบลำเลอมุกตุ้มทับสูเฮกยาดบสิดาเขาก็ตัวน่ะจะคุ้มได้สิ่งทักประจังอีสิ่งท่าอีไงมาตั้มด่ามาจานุปีกิกาด่าการีคุ้มบ่พอสักมาเที่ยงบ่กี่มาโคลมาตารีใครเดาระบนอกขันน่ะปรับปรับจังเช่นบันย์อะดูโก้การิมตัดีเอาห้องบ่เลยดมเดทิ้งไงแต่น่ะตุ้มลีบ่ามาจ้าอามาดีมาคีนุปีโบกังคลหายดูตัวน่ะอามุกตั้งยังเจรมีอีสีสีน่ะนุ่งไงเนี่ยตุ้มบ่อุบด่าสักยังงานบ่าวักลขระดีนุ่งไงใจมหักสูตุ้มลูระกิขันนามาไม่เล็กทุรกตุนาพมุงตำนาไลอดูกะกักขัดละกะฮิกเรอดูโบส้วมตะดีมาป้าเห็บจัดขีปกะปานถอยมามิดอดูขังปังปังทุรีมามิดอดูตับนาตับนาจระจระมุสไลอดูกะมาจินบาลอดูสูนกเพ็ดตอระกะนักเย็ดตะตุ้มมีบะมาม่าอามาดีมาอุปาดามุ่นนี่ยังไงตับนาตับนาลงเทกเทกละตุนาพยุบตัวหายดูเครอดูกะจับติ่งบะมองดาคงอันนี้อดูทางตัวรักตุนาพมุงดะกิกุมทัดเลยอดูกะอมกมาป้ากิกาดจังรักตุนามาป้าอิบุงสักยังงานบะดามุ่นในยิงนี้มากิมิเตียงมองมาตัวสีอาวุบะมายาวระบดีสวยดะนาขังดุนสีกันนี้อดูโบอะหิงสีดะดีกะนาสุไลตะบันนินาอูดเรขังเรมาป้าดะนกเพ็ดตัวในยิงลำละกามาไม่เลยดุนามาป้าลมดะทกเรนานใครท่องหางสู้มาคอลทวกปนีอดูโบงั้นสีปานถอยนะหางบดดีมาคอล
kari mata thok tre mathang gi numi ni ngarang waru bagi imung asi phana theng la phau mikap thok na tre ichik chi adubo nong sha gi mangal na thong naung da changlak pada uchek oya gi khonjal tarak pada sagai ngan ba mikap thok lak de theng ba mali khanduna masadu phuk haugal ga prap prap kum thari aduga mamai mamit tanana ba maning lom da thokre tum mabadai haugalak ba oibani na ngarang gi wakal ichang chang udre adubo khangning ning singlak tuna mamai mamit ta ba prap prap lo silaga machanu pi gi kada maha gi nupi bu kau kau tuna chang sana sana tabro nang go thengi ne he sana su mapuro bena kauri badu tara tuna isi si na khumlai thenga male ne he asi hai tuna mamitu noira noira ga pang thurak ba matam da di maha gi tumin na hoba machanu pi adu lairam dre masadu ping hek lau ba makai pakale aduga pakat pakana asum nai re ibema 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 leram dre moi baba ibema leram dre maduda tapna tapna ka tamna changlak lamba sagai ngan ba sian sel lak tuna yengi ha kari hai ba ish ngarang tu tumin hoba machanu pi leram daba sidadi lawai luton sat kre sagai prap prap sang sel lak tuna yengi aduga machanu pi leram daba adudadi hena matha sare nangbo nang hek thangna na tumi nariba na chanu pi si phawgudi ningthi jana sena ba yadro haipet saurup na hairak bo wari adubo sana khumpham ama ikhang khang da badona tap na hairi aisho aiga tumi nariboi khan bane adu mikap tholuk pa sidadi leiram dre adubo nang masanu ngai ki de khangini khara su sena ba yai haiba kamai tok sike moi baba maning lom de changak pane ai maning lom de dileude thonga lom da yeng khige nang yongge akoibada yengamo asi hairega sagai nganba sian thokre sana su pakhat manbana masa pomba thak thak nik pamakai imung manung yenaka inkhol chen chen duna macha adubo kaura kaura ga thire somdana sagai nganba thonga lomda yen lambade wakhal ma laktuna pat mapan aduda chelai ihang hang ba mapham oibani na laptakna kana kuba ma thongra aduda phambadu di ore masak bhajana udra basu mapham duda laikada basi maha ki masadu soidana oigani khanduna khonglei thuna sensilai manak naksin bagasu maha na khalam ba adu chumle machanu pi adu mamai du ising da non thaduna makhong du yan tharaga haira haira ga sanar ga leirami thongra aduda machanu pi aduna wa lang karima tangang da makai haira haira duna sanabu ubada macha oijara basu sagai nganba lakak charami kharaga nakshinna sangsilaga asumna koi ibema ibema ayu angan basida nangdina tom da sida kaidori no lao yum da leiru rase nama hoina sunangbu mai hora bane lao baba ga chalase khandak mukti itha thaja daba machanu pi aduna kumai ਓ ਬਾਬਾ ਅਸੀ ਹਾਇਰਗਾ ਥੋਂਗਰਾ ਅਦੁਦਗੀ ਕੁਮਥਰੇ ਅਦੁਬੋ ਮਮਾਈ ਅਦੁਦੀ ਲੈਮਾਈ ਦ ਅਦੁਮਕ ਨੋਂਥਰੀ ਸਗੈ ਗਾਨ ਬਨਾ ਮਚਾ ਨੁਪੀ ਅਦੁਬੋ ਮਖੁਤ ਨ ਸਮਦੁਨਾ ਪਾਤ ਮਪਾਨ ਅਦੁਦਗੀ ਕਾਰਕ ਲੈ ਮਦੁਦਾ ਮਹਾਕ ਨ ਮਸਾ ਦੁਦਾ ਵਹੰਗ ਮਚਾ ਮਚਾ ਸੁਮ ਹੰਗ ਬਹੁਰੇ ਚਟ ਕੇ ਹਾਇਰ ਸੋ ਹਾਇਰ ਮਗ ਚਲੋ ਅਯੂ ਅੰਗਨ ਬਸਿਦਾ ਅਈ ਦਿਨੰ ਕਦਾਇ ਚਟ ਖਰਬਨੋ ਪਾਖਲੁਰ ਬਨੇ ಅದು ಕರಿಗಿನೋ ನನ್ನ ಅಯುಕ್ಷದ ಸೆದ ಚಲುಮಿಸಿಬೋ ಮಥಾಂಗ ಸಿದದಿ ಕರಿಮತ ಕುಮ್ಲತ್ರೆ ಅಮುಕ ಸುಹನ್ನ ಹಂಗಿಲ್ಲಿ ಕೈಗಿನೋಬ ನಂಗ ಸಿದಲೇರಮಿಸೆ ಇಮಾನ ಅಯ್ಯದು ಕೌಯಿ ಪಾಂಥೋಯ್ನ ಮಮಾ ಪಲಕ್ಪ ಕಾನ್ ಸಿದದಿ ಸಗೈ ಗಾನ್ಪ ಪಾಕಟ್ಪ ಪೋಕ್ಲೆ ಅದುಬೊ ಅಂಗಾಂಗ್ನಿ ಖಂಗ್ದನ ತೌಬ ಒಯ್ರಂಗನಿ ಖಂದುನ ನೋಕ್ಫೆತ್ ತೌನ ವಹೈ ಓಂಥೋಕ್ಲಗ ಹಂಗಿ ಎ ನಮಾದಿ ಯುಮ್ದಲೆ ಅವರಿದುದಿ ಮಪಾಗಿ ವಾಯಿ ಸಿ ತಾಪ ಮತಂದ ನಸೈ ಮಖೈ ಕರಿಮ್ತ ತೌರಂದಬ ಪಾಂಥೋಯ್ ನಿಕ್ಲಿ ನಿಕ್ಲಿ ತೌರಗ ಹೈನದಬ ಖೊಂಜಲ್ದ ಅಸುಮ್ನ ಕುಮ್ಲೈ ಮಾದಿ ಐಗಿ ಇಮಾನತೆ ಹೇ ಅದುಮಾಯ್ ಹೈನು ನಮಾನ ತಾರದಿ ಸೋಯ್ದನ ಪುಬಿರನೆ ಖು
ุดชำนรกะมาป้ามาจัลลักมินนบาดูอาสมนาวาฮีคาราไฮนรกปะสิดดีมาขุดตูกันทุกลำนกะปานถอยมายุ่มตำนะเจนเครอหลวยสลักลบันินาตานะบสุงมดาเซียนสัจจลกะมาป้าดุนตานะไรอาดูโบยุ่มเยาว์ปุตตีมังกรดามหากินุปีมาจานุปาอมาดีนุปีอหลอันนี้ก็เลยรำมีมาดูดาสังสิลกะสักยังงานบันอสุมนาไรท่านนพีตัวสังลับรักอะดูใครตัวกันอีนี่อุบดายำสาวรักจังกีทำไมตัวดูนมารักอะดูทันนะงรังหลักลำบากละดูนะว่าให้ได้สิ่งที่ห้องนั้นสานิเบมังสาวรวยงารวยนะสายตรงบักจังเสไอ้คุยบุบดาอินเนรวยสาวนิ่งกันนี่อะดูดีกำตุกสิ่งอีนี่ไอ้กันหลักมีนรีบสิสูนั่นเองทุยมังวันตะกี้ไอ้หนุ่มไอ้ขรรตำจะหูบกี่ไห้บันเองอะดูโบมาเนตัวรักดีนั่งกิสีขรรสาพกับดับมาเลยไห้ดนะไอ้หนุ่มปุรกบันเองอะดูดีงรางกี่ปลอมดูไอ้ลูรู้ไปยาระตระลูรู้ร้องไอ้คุยเสียมสารมลักเองอาสมนะมังวันดามาคุยมารีมังานะตานารีบว่าสิเอ็มุงตะไลรีบปานทุยนาดีลุยนาตารีคุณตุ่มตาสินตุน่าสาวนิ่งบุกิมายายน่าพี่พี่กามดุลเลรีอะดูโบเฮกมาทีพงน่าผู้ทุกปฏิงำตะบน่าพมุงตะกักตุน่าฮิบตุน่าเลยเกรสมเดสูอาหลานีอเมซงสานากับปุ่นน่าไลกรุมทกนบะเซียมสาบหุรีนงานบะมาตัมอิงานงานบะมาตัมโอเรบะสูไซตัวงีบะฟัตรบะทวายอสิดีอะดูกิมาติดมายายกัลลามีอาหันบะดาอัลอะดุนะลังอะหิงบะตอระกะปานทวกิกาอะดุกิทงจินดาติงดุนะทะมิพะจะระบะลาลาตอนอะมะดาไหคระไลคระอะดุกะเมงกรุกมานบะมะฟอลออยบะปอสะคระยาวรีมะดุกาอะสิดาเฮกปุสิลักปะดาตุมินะตาสินดุนะฮิปตุนะเลระบะปานทวยเล่งบะหอระเมนาเฮบะมังลักนะบะมานบะมะวงอะมะตอระปะสิดามะมาสะนาสุเซียนสินดุนะเยงกูมังมาปีกานะมามิดอุศินดุนะยามนวานขังในปปานถอยฮานกุมนะกุจูกุเมนมังบ่หรอกเลยตบาตบาระบะมาชินบาลอดุสูมุสินมุสลีอีทางตะบกีกุเลยกุจูนะพัจรมบะไม้ทงอดุสูงอรูนะบะกุจูดาอ่อนสลักเลยมาไม้สูหูมังมาริกมาริกการะกะมิดปานอดุสูตับนะตับนะมุสลีมาสิทธิยารรวยขันดุนะอัลอดุนะมาคงมาคุตูพานะบ่อิงกิตอรีงาสีนะกำดอกะดอริบะหันดักนะกะรีอมุกทอกะดอริบะคะนะมะมาอิเบมสะนะมะฮากิมะจานะเปกิมะคงมะกุดพาดุนะทำเลอะดุกะพะมุงพะมังดะนะอะหลอะนีดุพัมดุนะสะไกหะลักปะงายรีงายนะงายนะอะหลอะดุนะวาซุมซุมหังเลฮาปันทอยตาบระอะบุกนะกอริบะซิบุตาบโรมะดุดะปันทอยงรังงรังงังนึกว่าดีมาเจ็ดอามาตุคุมลักเก้ไอ้ตาบรันเห็นนังบ่ฮันดักมุกตีปานถอยยามเนสาวนิ่งบ่ามาวงตุคุมเลยกะรีกันว่าไอ้กินักตะไลเสไอ้เนี่ยไลเสนังบุไลยังบุไลนี่เนี่ยไอ้ดีกันนิมเตสตูดีจัดครอนอยนัทรดีไอ้ชาวรักนี่กะรีกินว่าเนี่ยนังน่ะสาวด้วยสิบ่นังไลยังบีกี่ไหร่กะไอ้เนี่ยจัดครอนนะอาสมน่ะอามุกตั้งกันน่ะลาวรักมามิดอันนี้ดูปังถอยอดุกะมุสินมุบมมิดอันนี้ดูนะชนะดาจ้าดูบมมาเคยยังไงมาจ้าโอเยระบสูสักพมสิดียังบดอากีบพาวิไอเนระบสูไอเนดนะชนะมาจ้าอดุโบกันนภารีตันจ้าอดุดามาป้าสุไลมาป้าสูเซียนสิลักดูนะปอลมสิงอดุทำเลยมาจ้าหนมามาโบมุกเปลียงบตัวบดุดามาป้าสูสังสินดูนะกันนภารีอดุโบขังหูเดมาสักมาโตปุระอ้วนครับปานถอยกันนั่นเหล่าระกามามามาปาบอินทอร์เองอะดูกะหกวดระกาจวงดุนเจียงไกรทงจินมาปานดาติงดุนทำลิบลังอะดูสูอารีมบตาเรมาโตอะดูดาฮัลอันนี้ดูยิงนั่นดุนเลยขุดกะดูดาสักยังงานบดีมาจ้าบุตานะเครมันิงลมดาพาวทุกระกาเจียนขีบมาลีให้ดุนาตานะเรอะดูโบจึงมาทักลมดาเซียนขัดขีบอะดูดาดีมาสู่จึงรวมแต่เจนขลัยอังหังโอเจระบสูการิกุมบาฮีไอเจนบะมะนาเจนบะโอยบันนีนา
ตานาบดีพังเอาเถอะมายุงกะทั้งนั้นเลยบัดจิงโอยรบสูอาศุปมาพมครักเฮนะสังสินบดีขังดับนินะสักยิงงานบ้ากังเอาหนบะหรักเลยมาจานุปีบูกาวรักกาวรักสมเจลักปนะพนายามดีลาบทรักเลยกายนะทั้งดาอาหังบ้าอากุกปัจจาอามาดาปานถอยตุ้มินนะตาสินดุนเลยบัดโอเรปรับปรับแบกสังสินบัดสุดเอาเถอะคงทางครับตับทรักะตับนะตับนะกาวีอาศุมระอีปากอีเบมาปากอีเบมาปานถอยปานถอยดีสุดชุดกับตุนเลยบ่มาลักบ่อดุตดีคระกันนะสังสินดุนตุงลมตะกี้ตับนะกวนสินบีอดุกะมะสัมมานะหุกัดปิระกะมะซาบูเทมจินปิรีอีเบมานังบุกัยตอระเกเสบ่บาดายอกัยตอระเกบ่มะตุดามะจานะปิปานถอยกับนะกับนะวารีมะทังมะทังหายรีบ่บาอีมานะอีบูมากิมานักตะจัสเสียให้ดุนอดุมหายฮะกระมกันดาไอ้ขี้มิตาอีมาอดุมอุยเอตุอสิตาสูเลี้ยบกเลยดิเซอสมนามาจานุปีอดุนาคุดงบิถินดุนามามากิเลยฟังมาดุตายอดุโบสากิงานบดดีกริมตัวอุบนัตเถก้อยเลยเลยระกี้ยังกานาสูอุดรบดาอมุกสวังไอสิตาดีเลยสุลัยตนาสิตาเลยเรตุอสิหายระกาปันถอยมาปาดาข้างยังยังไงอาดูโบสักพมมาดูดียามละกีรบลิงเจลกีสักพมนี่ปลอยบดามาปุ่งพาวดบะมากุมมาไม่มามิดการุมการุมเต่าเร่มาจันบาลอาดูสูอีตานาปุ่มเตยเตยเร่อาสมนามาหักนักโกนดุนละทำลำบะมาจ้าอาดูมาจานละลำดบะมาหักกีไล่ขิดระบนปีโอยรำบะอาดูดดีสักไอ้ลงน้ำมันิงหัลกะตุยมาโกกตสูการีโนอมาดาเยชินบะมานบดกีเงาลีเงาลีตอร์เองมาเซนมารังโอยนะมาหังอุริบาสีไล่ขิดระบิมหักีนุปีกีอักีบสักตัมปูร์บาดุนาตับนะตับนะมาคงไล่บักตาดนะไปขัดอากามาสัมมานะลอยนะทัดระบาดุกีมารักตะกีนกเพ็ดนกเพ็ดเต้านะเยี่ยงบาดุนีอะดุกะมาเซนดัสูอาสมนะบาลีไอ้นะไอ้กีชาปูบดานังนะอาสุกยามนะเยลิสิกะริกิโนหักจางนะมาจานุปีกีโอเจระบสูควันเจลตีลิงเจลกีควันเจลโอเรกปมาตมสิดาสักยิงงานบ้าเฮนะอังกปามาโอเรลิงเจลนังเนตอริสิกันีโนไอบุบับอมุตติตาโลนังกีอีนะขุดมจันครับไอกีทวายมาเจตเซไอกีขุดตสิโนนัตรบดีนักโวยสุยาวนะอาวาฟัมเดตากันีวัยขระสิหายรำนักะปานถอยไล่ไม้ดาเล็กทรักตุนตารกเลยมาซาอดุบูเซนซินดุนปองกัจใจอดุกะยุมตัมนปุรกเลยยุมดะสูมาฮีมาฮีเลฮูริบมวยอันนี้อโฮมดูมาท่าซานเลยรมีอดุโบสักยิงงานบนามาซาบุปัมดุนาฮัลักปสิอูบดตีเปียนจรมีอิเรนจนาพามุงเดย์พลับมาตุงดาสักยิงงานบนาทุกริบถงดุกตุดาไฮรัมบวาฮีซิมดูอามัดจิตเดนตัมเลยมาดูตาลบมาตุงดาอัลอดุนาอสุมนายรีมาดูกับมารีเลนนะฮายรดีนังกินุปีอาหลิงเจลอาจัมบะมีดินัทเร่ไล่กิสไฮออนลักปะสวยดนาโอยกันีอีปาอีปูหักตักตะกี้เฮาหน้าไล่กับมีกาไก่ดงนุ่งดูปุ่นบะยาดีอะดูโบไฮออนอันดุนลักขี่บีมานะนังกินุ่งสีบันมารมโอเรกามหากิทาวดังก้าวขี่บันีอามาสุงนับานียุ่มปานบะไฮบดอโอยกีมีรอนบะกิมาตัมอะดูตะสูไล่กิลิกลงกิมาตุงเอน่าน้าวปูริบีนัจานุปิสิยาวนะสักอุตบะลายนะลูกชิมกิทาวรังโตบันิอะดุโบนังกินุปีนะนังโบนุงซีจักขิบันิเห็นมันขิบันะอีมาตุมอะดุกีนาวรีนาวพมดีนังวันตุสินารัมเลตนะมาดุกิตะมักตะนาหักโบเซมบีสาบีรักคนมาโบอิบุงโอนะนาหักโบเจรักปีโบอินะสรกะโยบังอัมดันะไลบะสวยดันะโอยกันิมาดุโยบังอัมนันะบกิตะมักนัจากิทาวายสิสุลูกกิทาวรังโบโอยกันิวารีสิงห์สีตาอาบมาตุงตางาไซเคยตุ้มินนั่นเลยรำบสนาตับนาวังอมักกังไงอดูกะกะริกิมหักนาสักตีเลยบมักโอยระดีตารายตารายนาอิจานุปกิทวายลูบังอัมดิบโนมารูเลยบสนากิวังอดูดามักวยปุลับตุ้มินนั่นเลยปอกุมเลยตบะวังไฮบดุมาดีโอยเรอดูโบอหลอดูนาอสมนเทมจินปีรีอดูกิสุมารมสวยดันเลยกันี
maram hai babo angang se mapuroi bagi e su yau buni na bangal thona phudok pungam daba madu oiram basu yai atuti hauji kamdau sige ine ta ine su wa hege hauji phana oiduna su mahak na hekta ngam hamda daba na te taibang mirol taraduna asuk kuibasi taibang gi chatnabi khanglaga maka lam na leijari bi isunu pibo kamdouna asibagi khayata insingani madu ta hoibana te saroi ngaroi tinmu laimu makhuina jiba pomnamaktagi hen singlaba mioi aikhoidagi ngamhan gadabana te kaidounungda mahakna isunu pigi thawai lowa ngamdana balalong kaya sinse na khoi sumati pangau ahla sigi changkholaba mamal yamlaba wahi kaya asida penjer aduna sagai nganba mahaki nupi ahlgi patraba thawai asiga lanthen narage chap yung khale aduga sana su mahakna poktraba maksu machada hena nungsi jaba asigi thawai asi noroki komdagi kallage haina chap yung na lepre adubo thengna gadori ba lanpham asidi amam athengda tawgadaba oibanina makhoi punna numidangi chaksu ngantan sathuk laga thengjilak pangai dun leire panthoidi nasai nungthil hipkibadagi phamungdudagi machi ama phaulengtre mopasu angang oibanina mayamna tawnari basi ikhang khangtre aduna machi gi manakta amuk hip amuk pham tawduna leire haujikti thengjilakme ahing nongyai haibagi matamdo yoksilakle ahal oirabi ani sagai nganba amadi sana makhoi punna thabak thoram haunana ba tapna tapna sem sa ba horakle amam bagi lal oibanina mai su loina muthale thali ba haibabu ka aduda candle ama ani than ba adu khaktani thoram asida angang asidi yauba yaroi dabanina angang dubu atopa ka da tumanana ba pukre mamana aduga panthoi ki phamang aduda tapna tapna lairon son ba horai lairon tilon son ba horak ba sitati tumdun lairam ba panthoi tapna tapna leng ba horak re angau ba amagumna makhong makut mak pundra ga so mapa ga mama ga nadi kanna phajin dun pai re al ani duna mamit uisilaga sum sum tapna son ba horak ba matam dadi maning tamna chaklam ba candle adu so mut ka to bagi maung da nung sit sit ba horak le chek mok lau dun lairam ba imung asi kadai kadai dagi no khang daba makol ta ba horak le jinga mathak adu da so kana kumba amana kanna kanna nom laga chatpa malai aduga yungi mamang thong adu dana mi changa ke haibagi mata gum kanna kanna namlai phivam asi imung da lai diba makhoi loina khangni bani adu bo tawri ba thoram asi di lepte ngai hak lai raga amuk maning maya da mi khara chen bagi makol tar e aduga amuk su hik na kapasu tar e mato asi patra ba thawai dunani haibasi adum khangre madu khakta sunate panthoi mamit adu pangthorak tuna korok korok ot pahori hana dona masing mason nai ba horpe kuchu kumen luina mangkre machin bal amasung mamit adu su machu onkre somdati al ani tuna mamit uselaga kan ngangle angak pagi moongda yum asi tamnare mamang thong pali ba thongnau mi amana kanna kanna namlak pagi moong da tawi jinga mata tasu arung ba posakna nan tharak pagi moong lepte akoi da grung grung chele aduga kaina thangda panthoi kanna kanna law ba horak lai khonjel ani ahum thokna machinda aibu thadu o haina law ba lepte mawong asiga ikan kanadana yumyai dagi kanagum ba amana kaurak patari nayak tangdi sagai ngan baga sana ga du tumina tai adubo ko na thangda ningsing lai machana pa mukta tum ho bani haibase madu hek ningsing lakpa matamda mapani mag mamit adu chapu muk lak thok tu na yeng nei machana pa adubo kaino ma soidana tawram lani mikap thoklam lani khalak tuna pan thoi bo phari ba sana hoga tuna machana pa gi manak tam na chin chin krai adubo somdasu sagai nganba mathantana machanupi laknaba du ware hek chenthokki baga mahaki nupina asomna laurpa du tai moi baba angang leram dre mukta leram dre
มาดูตาบดาสักไงงานบ้าละวัยลุตนสัตว์ใครอัลอันนี้ตัวเด็กยังบกันเดสูมามิดอันนี้มักอุศินดูน่ามาจินดามุรุมมุรุมส่วนดูน่าอดูมักเลยรีตัวผมขังดูน่ามหักเนสูอาสมมหักินุปิดาลาวดูน่าหายจะคุ้มลมเดลัยเบรียงโอมันยังไม่อยากมุ่งเตะเลยยังโอมหักินมาปูรอยมันหายไปดูตาเราดูน่าสนาปรับไม่มาจ้าอามาไปเลยกะจะคุ้มลมดาเสียงทุรกเลยยังมาดูเดสูอูดเรมันยังลมดาทงสัตหังดกปะเดดีจึงนรับตัวเองสมดาเสียงทุกลมแล้วนี่หายไปเสียมารมดีทงดูปุนาธารมเดรกะรีหายดกตุนเลยรำมีมาดูอุปดาหายเพชรจึงนรับตัวนะมามิดมานาดูยามเนสิงเนทงเลยมาสินเดสูมาจ้าหนุปะอดูโบเกาเรกะทงเลยปะคอยดีมันยังมายาคงหำพมกัวลิกจำพมอดุมเดสูลุยนี่ยังลุเรอดูโบกริมตะอูดเรอสมพังลักตระบดาเฮนปักขัดปะปุกตุนาอิมุงดามุกเซียนสิลักละกามาคิดุปาดตังเกตเอาอดูโบอิมุงอดูดาตาวรำลีบะอดูดีเฮนพิบมสกเรมะคงมะคุตุกันนับพัจจุลีบะสักไงงานบะอดูอีนับปุ่มเตยเตยเรมาดูสูปันทวยกีมาจินได้กามทวรกบะอีอดูนันเองอดูกะพมุงดุกีพมังเดลีบะอัลอันิดูอามาดีเล็กทัดดุนเลรมีอดูกะอามานาทักนิปมะไขมันตรส่วนเบลปมเดมาจานุปาเลรมดับอดูบุทีกะดรานัตรกะอิมงดตอริบะมงสิบุยังกะดราขันบดาสนาไงหักตีกียนมังเลกาอดูสูนุงสินะกะดูมเดนุขังดนาปังหุมดหุมเจลัยอดูบุมังดตาริบะดาสะการทุกปะตะหุยดับกุมตาดุนเลรบะอัลอันีอดูจิงขัดเลยอดูกะเกาหลีเกาหลีก็มาคุกอดูดาอิสิงนทอมบีนายักเลยรักกี่อันลักบะมาเลยนิกชาสอร์ตับนะคนตัวเอมามิดปังทุรกมาตั้มดีสนาดาอสมนารีอิชอิเบมาลูดูรีดาตัวริเช่จัลโลนะจานุปาดูเฮลโลนิเจนเครอาราปะเดจัลโลมอยปรบับทีรุโซนัตระบดีนะซาอันิบักซีเฮนุคุดงทีรักเนยสนามาจินดกีว่าให้อมาพาวกังทุกพงมดบะมะไคมังกตุนาหุยให้บกีมงตอรมละกามาปานลมดาเซียนทรักเลยนายักตังดีมาสูกะดุมดะจัลุนิคะลีอะดุโบวะคลอมาคังลักไลเฮกเฮกไหนะบะปาดมาปานอะดุกิดาโซยดะนะไลรมละนิคะเลมะดุเฮกคลักปะดาปรับปรับคงไลทูนะลักบะหุยอมัมบะมะรักเนคุตตะปายริบะทอมมอยดุนาอมัมบะปุมบะก็คันบดีงมเดสุบนักีคงพมตากระดูริบะลำบีดุขักตันเองอมุกอากุยบดีเยงบุสูอิวูเดมาจามังคีบโอเรบุสูอามมบัมรักสิดาทุกลักปสิดาดีอากีบพาวดบันเดอีจิกจีอีบะคงกังสิดามิจิกมิราวควอลมาเจ็ดอามาพาวตาเดตาริบะไฮบบูอาราปัดคงริบะลำหุยกีควันเจลนารักมงสงมาจีมาจีเดคงริบะเกาเชียงฮารุกีมาโคลดูขับตันเองอะดูโบอาส่งกับมารักตาลักษณ์ลักบุมาทำสิ่งใดนับปีสิงบิดาเนตเช่นไม่มาโคลสุดถอยกายนัทธรรมดาอาศึกภาษีทุกายบุโอยนามาจ้ากิมามิงเกาบ้าหัวเร่มุกตาอิมากิมุกตากระได้เดลเกนังโบอิมานะเกาหลีเสตาระดีอามุตคุโมโออะดูโบอาหางกับมาลังเดเกาบุโอยบุนีนามาซานะเกาจิบุคอนเจลมาซามาตุมตันเองตาจริบเสนักเกียรติอากุยบดาอัวทุยน่าเฮาดับบุโอยบันนี่นะปัดมาปันยงนั่นนะบุคนบดาอัมมบัลลักษิดายามนาสร้างบุญนิ่งอดูบุลากนับบุกบันนี่นะเยาดดีเยกศิลกิขันนะคงทางกิมาโคลดีเล็บพันเดอสมลากบันนะมาฟังมาดูนักศิลย์นักศิลกนับบุฟ้าศิดากะดีกุมบัมตาสามินพังดับบันนะมาทวายยามนาวารมีอดูบุข้างหูเดสิงอดูลีนุ่มบ่หัวรักบดาสวยลอยอามุกสูจิงเนรบตัวน่ะมาจ้าอดูปกวีอีพงโอมุกตากะรีอามตาคุ้มหลักเดขระเฮน่ะสังสิลูบดาดีอังอังมาจ้าอามาทงกราดยันทารกาพัมดูน่ะเลยบดูโอเรอังอังอดูอัตยิกนาสุนัติมหักนัทีรักลีบะมาจ้านุปามุกตานีมาจานุปาบุอูบดาเชียนสินดุนาจิงคัดเกตเอาหน่อย
อดูบ่มาไม่อดูพัดไล่ทรกประเดี๋ยอากีบันยอมเลยมุกตากีมาไม่คุจินมารมตันยอมเลยมามิดอันนี้ดูสู้โกทุกตัวน่ะอีน่ะลุยน้ำมักได้เลยมาจินบาลอดูน่ะกับพะเห็นมันบ่กีสุกทับดงน่ะตัวเลยมามิดยาวตรบสู้มามากีขวัญจลตารีบ้าอดูมตัวอันสิลละก้าอสมน่ะคุ้มเลยอีมาไอ้การิมตัวอุดเรมาดูตารูบมาทำดาสนาเซียนซินดูน่ะปังคัดเกตเอาไว้อดูบ่กานากุมบ้ามันน่ะป้ายระกจิงคีบกุมมุกตาอิชิงกีอิรูลนงดาลากตุนจิงทักเรมาซาบุกันบังอำเภอตรบสนามาหักสูมาจากีไม่ซากน่ะอิชิงดูดจงเทมาจานะลุกคีบมาฟัมดูมักตดาลุบสินดูน่ะกุยมามารีอดูบ่กะรีสุพังเรกุยน่ะอิรุปสุงอำดับน่ะอำมุกพาวกตุน่ะสอร์ทับเบ็ดทับเบ็ดหัวละกามาจานุปาบุกเกาหลีอำมุกสูลุบสินดูน่ะกุยที่ทีเบดดีมาจากีหักจังอดูเทงนั่นเรมาขุดอันนี้มักตัวน่ะสิงสิลก้าสิงมันุ่งดับปังกันเลยอะดูกะว่าน่ะทงระอะดูตั้มน่ะสิงขัดเลยมาฟังดูยาวบดดีพี่บัมที่น่ะสกละบะมาจานุปะอะดูโกละก้าเต็งท่าดูน่ะกับเลยอีน่ะเลียบปะเลยแต่น่ะเชียนทรักปะมามิดอันนี้ดูดาเยียงดูน่ะกับเลยมาสาปุ่มบะนุ่งสีมันใบมาจากน่ะเงาละดูน่ะสุรุสุรุในเบมาไข่น่าเลยอะดูกะเต็งท่าน่ะกับเลยอะดูโบอะคุยบดาตับน่ะตับน่ะนุปีอามะน่ะเคกน่ะเคกน่ะนกปะกีมาคอลตารักปะมาตำดดีมาหักสูอมุกไล่ระไล่ระกี้ยังไงอะดูกะควันเจลทุกน่ะอาสมน่ะลาวีลาโอไอ้บุษลาวรู้ลาโอนังน่ะกะดิสุขังจัดระเบียสาสิสุนังน่ะมีฮัดที่น่ะลาวีระบันีน่ะไอ้บุษลาวรู้ลาโออาสมน่ะลาวจัดระเบียสูอะกุยบดาข้างน่ะข้างนั่นโลกนี่บ้านุปีดูกีควันเจลอะดูดีเฮียนน่ะกันขลัยอาสมน่ะไงฮักไล่รำละกะตรงรวมดักีอีมาไฮดูน่ะขวัญเจลอามาเกาหลีมาดูตาบดาอังกปะอามากระลอยเนน่ะวันทุกตุนเยี่ยงลอยอังกปะนี่ฮาวจิกตามาขุดน่ะปั๊มดูน่ะอิสิงอิรุลนุงดักีจิงขลักีบะมาจานุปากีอาศิบักจังอดูกะจับมานะบะสักตัมดาตรงรวมดาเล็บตุนเลยรำบดูดากับลำบะสนาตุมินน่ะเลยใครมามิดยาวตรบสูนกเพชรตัวรกะยังเล็กลีบมาสากสักตำดูตาเสียงนะอักขีบปกเลยขุดักตาขันจิลุบตกตนะมากนังสายได้ปั๊มดูนทำเลยบาดูกานานอหายนึกยังลุบตัดดีมาจ้าดูเอรำเลยการุงตัวปนุพีอเมกีอาศิบักจังเอรำเลยนุพีอดุสูอัติกานาอเมตันตเตลิงเจลกีหักจังนี่มาดูอูรุบตาขังเปรกขังละตัวนะหักจังอดูอินทอร์เออดูกะอิสิงตาสินเครตรงลมดามหักปุกอริบมาจ้าอดุกีสักตำดูมามิดกบตบมาไข่มัมลีตัวบมารักสิดาเยงดุนเลรีมามิดอันนี้ยาวตรบะมาจินได้อีสุเซนทรักละบมุกตานะนกเพชรตัวระกามาขุดอันนี้ดูมามากีไม่ไกลลมดาติงทุกดุนเลรีลาโอไฮบกีมาวงดงนะมาดูอุบดามาจ้ากอบันีนะนุ่งสีระดุนะทงกระอดุได้กักขัดละกามาจ้ากีมานักตะจังกิตเอาไว้อดูบ่กะรีกุมบะมะนะมาหากิพะเนกิพิจีตะปะเลยออนทอกตุนะลกทอกเกตอรบะเมกุปตาลิงเจลกิอะสิบักจังอดุนะมาหากิคงเจงดาตาปายเรอิมะดูอุบะดาคังละดุนะสนาตุสิละกะตัยมะขุดอะนิมักจังนะปายรักเลบะนัมทีระบะไหนะดระบะขุชาอดูลกทอกนะบะยามนะกันนะหวนะเรอดูบ่ปากเฮกงัมเดมะไมดูพัดไล่ทุกละกามาซากิไม่เคยด่าเยงูระกันมาจ้าดูนะกับละกาเกาบุกิมาวงดูนะเฮียนะทวายจักไปบดูเอเรอดูบุตรงดาสิงลึกลิบสินะอามมบันอุปายไล่ตรดูนะตับนะอิสิงเดลุบทารักเลยอุปายไล่ตรบสนะมาคงมาขุดอดูพริ้งเกาดูนะอิสิงตะกี้กากัดนับยามนะกันหัวนารีอดูบุสักตีไล่ระเบลิงเจลนะอิสิงมันุ่งดาสโรจิงตะเกรอารวยบ่อยนะอิสิงมันุ่งได้สนานอุกิบสักตั้มสิกานากุมบะมากีขุดนะอิสิงมันุ่งดาลำสิลักบะดุนีมาดูกักอุรมนักสนาเกียนตาคิดเรสักไงงานบะมาจานุปิกีมาไม่มามิตุพอดีอจุดบะมานาตับนะไต่ถกเลยอัลอันนี้ดูสูอาวะปวดหายสนาสูพมุงดักีตับนะมีกับถกเลยมาดูดาสนาเฮาสิกสุเกียนตาเตรมากกตุปายระกะต
tapna hokalai makoi na leiriba ka adu tamna tapna tapna lai aduga changlak laga hangi aina leiram sibu ai kyanama wahi si haibaloi tingai da hal amana machana pamukta pam laga leiram badu ubada sian sian duna angang adu bulawi aduga kapna kapna haire imagi ibungo nangu kadai de leiru bage imadi nang udabada ngaure ne maduda hal aduna kumlai angang se masayam na sokle aduna phajana pothan se piro ai pangke aduga aina tobana khara thuna pani sana su kap kap laga masabu nalan nalaga hal aduda pi aduga wa makha amukta re ai kamaina sidale remino ine ai gyan amata tadre amukta hairo sana na ingau ngau na hanglak bo wahang duda hal amana asumna kumlai nang lak manda bu duda aina tho og yeng bane aduda pat ma pan asomda migi khonjal man ba ma tai na lak bane nang pairam ba mai adu su pat pan da lairam ba aduga nacha nu pa si su gyan mang laga tumin na ta sin dun lairam bu duda nang di kadai chet khapro nu yeng bada ising ta bu du ubada singkhal ga yum tam na pura bane aibo baba ma aina ngasai mukta bu thi badadi phibam sokna leram bani aduga hausingna karam ta tawdrisna kamaina hera adugi di kare sulai banati heloina to wai sidi mitta uning ba mong du wan doini atai lari nang buna sakara parbo sana ahal aduna asumna gyan ta hallabada masadu karimata tawdre haibagi mong ta mangak tu nomi aduga machanu pigi manakta sangsile maduda sagai ngan bana tapna wahirei ichanu pise nungsidra mapur oibagi wahi aduda sanadi pukning hena nauthakre aduga tapna mahak su pakum pirei ichasigi kanbada ai angau bi haidu oirbani karam kandano hana gumna lungaini leidu sibo asumna makoi ngasigi ahing simadi asumna wari watai saduna ingna lele ahal aniduna sekshinna laiwa kayana siamlaba khuji ama panthoida sibire adugi nama amana mukta da sibire aduga nongalakpa matam sida asumna mama mapa da hairami yem nasa ani makta sibiri ba khuji asigi matengna ha na gumna thoina nungai tabadi thokla roi adubu angang ani sida taina ba ngamlak tragadi na khoi ani da taina rakpa su yai adubu na khoi ani da aki akhang natana sokpa panbadi karimata taurak loi madu aina ngak thokna ba sem ge dikhale adubu madu di sem bad matam khara changa dauri aduna matam madu yodri faubadi nabani section layo aduga angang ani sibusu kupna senoko wahi asi hairam naga al ani du chatkre no so phajana nga thorpe panthoi hana gumna wakhal tarab male masadu ishon sona oi mopwa mukta di angang oimalli banina phamung da aduma khiptun lai ayuki thabak thoram loira ga mama mapa ani to sakhum da phamduna wari sari sana nasa ki pibam si ai khoi na pan sian aduna su khitang na thoki bada khudong thi gadra pakane madu kam do sike kham de ai su kali bani senari bani haiduna mikuk khuding gi senari di imung se soira kane aduna upai madi yengse aina sum khanjaba madi lai madubu phagadra parudra khali bani karibu no aishibo mangun de oiri ba phibam se masad khangalati masana su section janaba oigadra khali ne haiti haibati masad phatra ba thawaina senai haibase khangal sira haibi wani e madunu aina daba mandira angami nupi machani aduni hena kikini adu shuma takta mama gi thawaini khe khairu bada mabukning shon takini madu to kumsida adu di kamai to me chunda wa simoi baba bhag na sirib khuji se thagano lai ong na dana bani aduga yari kai yum de hendo kono na sumai na hairase hoini adu mani yeng se adubu makhoi anina sanari bawari si
ไลบักทีบะไฮบะดูออเรมาซาคังฮัลลอยดะบะวารีอซีมาชาดุนะดีลอยนะตาเรฮิปตุนะตะไลบะดูไวไฮดุนะปานทวยดีมะนิงลอมดาทอกจารักบะนีอะดูโบมะมากะมะปากะนาสานะรีบะวารีซีลอยนะตาบะมะตัมดะดีอังางออยจะระบะซูมะทะมอยกายเรอะปะบะวะคัลบุดีพัตตะบะวะคังนาเฮนะจุซิลลีไฮนะรีบะนีอังางกีปุนซีไฮบะซีดีมังวันตัวไอริบฟิวมัสีพานันบักขันบดิงอัมเทรเฮน่าสิงนับอมกุมนาอิมุงสิดาวารวุรักเลยอดูโบกะรีสุขังดับสาดุนาสักคุมอดูดาพัดจังไออีขังขังเอาดนามานาอดุมนาจังลักบดูดาดีมามามาปาอันิมักขังบุยกะรีบุยเยงีอดูกามามานาลัลีลัลีอัศมนังไออาอีเบมานังเอากลับระกี่ตัวเรน่าสากันไว้ตรบกะริสตุกดิฮิมันดานาวารินทอลกปะเนกุกซูซิกลีซิกลีตวยเซเซนาปากะวาริสานะระมอไอนังกิจานะนบะซักเซมกิเกมะดุดามะพาอิบุงวานาวารีมะคาซัมทะระอิมะตัมซุปะดานังอิมุงดะกิฮันดุกะนุโกอะดุกะนามากะไอกะนาเซบีริบะคุจิเซลอกทอกะนุมะซินะรังโบดะซาลังบันปุมนะมักตะกิงักทุกกะดุยอัสมนามาปามาจาวารีกายาสานะดุนามาจาอดุโบฮานะกิปุนซีดะละคันนะบะกันนะฮวนะเรอดุโบสวมดะนะกัมดอริมุกตาพะมุงดะตุมดุนะไลบะดุออนทกบะมังอะมะมังเรมังอดุดะอูริบะซีปาดมะปาลอดุบะนีปาดมะปาลอดุดะมะซีปานทุยซูเลบเรอดุกะมะนักตะซูมะสักมะตอพะจะระบีนุปีอะมะเลบะซูอุยมะดุอูบะดะมาเชื่อโบมาหักในกูจรีอิเช่ใครทอรินโออดูดามาเชื่อปันทอยมาไม่พัดเลยทุรกตุนามอมอนโนกะกะมาอุปาบุกูสิเลยอีบุงโอมุกตาสุดาลาโอไอ้กี่มานี่ยังอุลาโอมาเชื่อนะดุมนะไฮรักบัดดูดาดีอังอังโอ้ยเจ็บกี่ขังดัดนะมามาโอ้ยรบุยนิ่งดนะเสียนสิเลยอะดูโบมาสักมาตัวพัจจารบีอะดูนะก่อนทุรกปมมาทำดัดดีมามาไว้รำดับดาติงักติงักเยี่ยงละกันเลยกี่ตัวเร่จังโอลาโอลาโอสิดามุกตาหุยสุไฮเดไม่สุไฮเดตุมินนาเยี่ยงตุนเลยมาดูอุบดามาสักมาตัวพัจจารบินุปีอะดูนะมังก์นุ่มตุนก็เฉลยอะดูโบอากีบกีมาสักไฮบดูไว้รำเลยพัจจารบินุปีอะดูตับนะตับนะมาสักโอลักเลยพัจจารบินุปีดูกิสักตัมอะดูอิมักมักเฉลยมายาอดุสุตับนะตับนะหุยาอนิดุขักสังตัวเรอะดุกะอีสุขจิกขจิกตาบะหุเรพิงโอเซลิบะดุสุตับนะตับนะอโมตปะมาลบะเซกายระบะพีออนทัวรักเรปิสุมอนิดุสุอากีบกิมองดาเทกะลักลกะกีระบะมีเดงอมดาเยงละเอมามิดอะดุนะมุสินมูดนะยังกบะดุดะดิมุกตากีบะนะลวยเรขุจินอะสังบะปานบะคุชาอดุนามาเชื่อปันทวยกิเลงจุมดาไปบุมาทำดีมุกตาเฮนอักีบโอเรมาเสียบุปผีกระดูบกิมองโตบุษดามุกตาควันเจลทุกนั่นเราบ่หัวเรอิเช่นั่งไงโคนั่งเช็ดขี้โนมาหน้านั่งปูด้วยโตนั่งเช็ดขี้โนนั่งกินน้ำตุ้งเดลี่ปิดอบพูดมาเลยวะเฮียสิหายเจอร์บสูมาเชื่อดีกะรีสุนนาจุงดานานกเพ็ดนกเพ็ดตัวระกาอสุมนักคุมเลยเฮ้ยอดุมาให้โนอดูมาให้หนูอีมาดะอีมาเนี่ยไอ้เกลี่ยมินเนสเซนั่งสุลาโอไอ้คุยปุ่นนั่นเลยมินเนสเซมาเจนอดุมนะหายใจระเบสูมาอุปามุกตาดีกี่บันนั่นลอยเร่มาเจโบฮันจินฮันจินเกาหลีอดูโบมาเจดีอากีบสักตั้มนัทหลับบนปีอดูนะตุ้งลมตะกี้เล็งจุ่มตะกวนสินดูนะจิงเครมาดูอุบดามาเจโบเกาดูนะเตียงทาระดูนะกับเล่แต่จ้าสิดามุกตามีกับทงเล็กเร่มาไม่มามิดคุมางเนี่ยปุ้งรูปๆดำเลยมานางตะสู้มาเชเล็บตุนเลยรำบัดดูดาติงักเยียงตุนเลยว่าดีมาเจ็ดเอามาเผาบังงางเถอะมามิดสู้คุบตะบะมาไข่มาตัวอดูดามาเชอดูนาสังเส้นตุนเกาหลีอีบุงโอมงตาใครตัวรักเกออดูมันเยียงอ่ะเดียกะรีขลับบนกางเถอะมาเชน่ะอดูมันเกาหลีปุ๊ดดัดดีปากขึ้นปุ๋ยกะรีบอยกวนเส้นตุนเกาหลีมาเจดีกะรีกันโอ้ขังดับนะฮันจินมอปาดา
กิดเอาเรื่องให้นางเลยมาบ้านนี้เดาเรื่องดูจากคุณตาตาเราดูน่ะมามามาป้าอันนี้มักสูจังเล็กเลยอะดูกะกิดเอาเรื่องให้นางหังนั่นเองโกนมุกตาหน้ามามังดูโอเคบะดูบุสิกนานลีเลยมาดูตาบดาสนาดีจึงนับเป็นยมเลยอะดูบุมาป้าสักงานบันดีเทมจินบีรีอาสมนานุมิดอาศิมาดีฮาวเครย์อะดูบุนงมาฮานักีมาวงดงน่ะสมังตามาจึงมาป้าอันนี้มักสานัยตุนเลยรีอีมุงดานะมามากับมาป้ากันทับกันเตอรีอะดูบุขังฮาวดานะปานถอยจับเลียบกันเลยเครย์มาไม่สู้ไล่ไม่ได้นอนทัดดูน่ะมาจีอามาพาวเลี้ยงดานะเลยมาดูอะดูดามาป้าน่ะไก่ดูระบุนกันดูน่ะเจ็บท่าเจ็บท่าละกาเย็นเย็นดูน่ะเกาหลีอะดูบุปานถอยดีมาหากิมานากงดากานากงบะอามาน่ะมาบุกเกาหลีบะดูตารีสมังอะดูดะกีตามน่ะอุริบะปัดมาปานอะดูมดะกีสมาเลยอามุกสูซิงทักลมดะกีสมาเลยดันจ้าอะดูดาทงกาลมดาอ่างางิสานะปุ่นยวนบะมาลากบะดูตาเรมาดูตาบะดะกีปานถอยยันข้างลักลากปะกุมเตวีมุกตาดีสานะปุ่นยวนบะลากปะอูบะดาฮาราวละดูน่ะอิมุงดะมะมาดะกีไปชาลุงนะนะบะเซียนซินเกรอะดูบอปานถอยสานะปุ่นยวนลิบะนุปีอะดูดามุนนะเยงเลยสานะปุ่นยวนลิบะนุปีอะดูสูเฮกเยงบะดามิเตงนาเยงดูยามนาหินเดมามิดอันิงมักกาจลนามุสินมูนสุยักษลีมังักษมดาคุดังดสีริบลิกคุจีอมดีกะรีกะรีนุขังดบามารีมารังมายามดูอุบดาอามุกเฮนหินเดอดูบอปานถอยกามหักดีมามิดกุบดบามาไคมิจานาดูนาไลบาอดูบอมุกตานาขังเชียนเชียนทอรักลากามาเสียดเทงจินบดาขังเปรกขังเออดูกาอสมนาไฮรีอิเชตูอีมานะพี่เรียนเนี่ยลาวสานะปวดเลยรู้สิเลยรู้สิอาสมน่ะมาจึงมาป้าทงกาลตั้มน่ะทุกเลยแต่ถ้าอีมาป้าได้เลยตรงก็มาคุยกับทงกาลอดุขักติดาเลยรีบสานะปวดย้อนไปอดุมาป้านี่น่ะทุกเล็กประตูมามิดข้าน่ะเยี่ยงดูน่ะเลยมานักเอกโยบกะมุกตาน่ะอาสมน่ะนุปีดูได้สิสิแกพี่กี้ตู่อาสิกิสิสิกิสามุสิโรแกอาพี่กี้บ่คุณทราบีมามลอดุตาบดาภาษากวนะรุ่ยขังดุนามาเชียนวะไทยดูไรอีบุงอดุเลรุนอตุปามะเยงอพะจะเดมาเชียกีวาดุเฮกตาบดานุปีอดุนามหากิขาวมนุมดะกีลังทริกลังบสนามาจุมานบาคุจีอมะกักปุโทไรอดุกาอสุมนะไรอีสิติปามดะบรานะบานิมุกตาดีนุปามาจาโอยบะนินามาดูถอยนะกลับตะบะนะปามเดียพอให้เดียมังตะมักปามเดียให้ไปกี่โมงตาโนมีอะดูบุปานถอยดีมาดูอุบะดามามิดกุบตะนะเยียงดูนั่นเลยมาดูอะดูนุปีดูนั่นอูระดูนะว่าอโมมาขาดตาเลยเซ่เลวร้อสุบนักลูกปามังอาคับเนี่ยนังนับวยามปามาดีลูกป้าอุ้มโอยละสุบีบีระกี้ให้ดีบอกว่าดูพาวถอยนะตาสิลูดะนะปานถอยอะดูกี่มาติดทวายตานะยิงดูนั่นเลยหันดักมุกสูปุ่งสมสมลักยิ่งมาตากรมว่ามาขาดตาเรย์เสลาวโรนั่งยิ่งสีริบดูดีปัจจเดมาเลยไอ้กิสินาปัจจบยามเฮเลยประชาสูตรกันนะอันทุกนรสเซนบีอัสินหายริบกายาสีมุกตาดีอ่างังมาจ้าอวยริบนีนากะริมตตาสิลุเดมากิสานาปอดอาปามบะดูขัลลกาไลรีอะดูกาสมดานาปานถอยมามิดกุกกันีเก่าบุมาไขเยงดูน่ะเลยริบสีนุปีอดุน่ะคุดงจาบาเล่านันนะบ่อวยเลยปามบ่เห็นมันคิบนามาขุดอดุติงโทรักตุน่ะคุจีอดุบุไปดูน่ะสานัยอดุกิมาติกพัจจเกรกานากุมบินุปีสิงน่ะอูริบสูเฮกตะไลนิงกะดับคุจีนี่อดุบุงสิดีปานถอยคุจีอดุดาปุราสมัดเกรนุปีอดุสูไตบังมีโอยจาระบสูมหากิทวายดีไตบังมีกิมาติปมนมักลิงเจลกิทวายนะสานรักบันิมหากิมาจามกโอจารบสูมหากิวาสกายบาไตบังมีกสัมนรูบัยสรกายอบงอมดบกายาสินาวานเลียนบังอมดรดุนามาจากิทวายบสูลาวระกิขันนาศิลักบาคุจินทอรังอักตันิมาดูอิปังปังจารบามาจาอันีนัดีการีมตะขังบันติตัมทีรบมีสินาคุดงจาบาเลียมนมังหันลรุยมาตากุม
ปานทวยกีขุดางตาตับไปอดุบุมาติกมายายเจลบุคุจีอดุกีสักตีนะอาณาบุปกะเลยมาดูดาพัดลักทุกอากาอสมหายเลยคุจีเซน่าสานลักทุกจรออดุกาไอ้กีพัจเจเปสิลาวรอสมนาฮันจันไฮซิลลักบะสิดดีน่าสายดีกีวักลอมาดาตาวรูดบุปานทวยยันขังลักไลอดุกาอสมลักคุมไลยาดีอิมานะสิบีบุคุจีนีสิลักทุกปุยาดีอิมานะสาวนีอิมากันนานวันเนี่ยคุยอิมาอดูบุกันนานวันบ้านมาดูมาดูดาอิงเอาเงาใครอิจมจมนามุกตาหนคุ้มดูเรย์อสไอคุยอิมานี่บ้าไอคุยอิมาสานะมามิงอดูตาบดานุพีอดูไม่เข้าบุมาใครสาวยอดูบุกันนามาติดอูดีสาวนิ่งบ้านเห็นวันบ้านอามุกกระสูอ่างอันนี้สิสมเกตเรย์อดูสิทธิพัจจีไอกิสิกอุนารเสบะโหเรนมามาดับพัฒนาตัวโมสมัยน่ะอุทกนักเรียนน่ะยาเดบะใจเนี่ยบะอาศัยเหตุคุ้มบลอยบะกานุปีอดูสาวรุกน่ะมาคุยกิยมอดูดีเองยมกิมังโกลอดูดาชนะเลียบตัวน่ะมาคุยดาเยงดูน่ะเลยรำบดูมาหักสูอเร่ชนะน่ะมังโกลอดูดาเลียบตัวน่ะมาจ้าอันนี้น่ะทงกาลเดตัวริบะกายาอดูมามิดคุปตน่ะเยงดูน่ะเลยรีอดูกาสวมดัสูอากีบสักตั้งกลอยน่ะยังลีบนุปีอดูสนาอุบดาให้นดับนัลโวเร่มหากนันนำดนาอ่างอันิสีมวยเทียมเต้าเกคัลมบสีโอยร์รวยขังลักบดกีมาไม่เลยดูนาจัดเกตเต้าเร่อดูบุมุกตานามหากิสานบดเลยตรีให้ดูนาขามลักทามีภาษาปีดรบสูยารันีให้ดูนาปรับนุปีอดูปวดยมอดูทางดูนาจัดเกรอดูบุปานทวยตีจึงนับมากลอยนันานุปีอดูบุเยียงดูนั่นแหละเว้ยพนายามทับนั่นจัดครับสูปานทุยมิเตียงกี่วางมาดีลานเรอรวยบัลลังบีไครัมได้อดุดานุปีอดุนาอมุกตั้งอ่อนทุรักลามีอดุกะมามากิสักตั้มลิงเจลกิมัสักโวยนาอ่อนทุรักละกะยามนั่นอักีบะมองดานกสิไลอดุมนั่นตัวรับสูปานทุยนั่นดีมามามัสักขังเอาดับนินาการิมตะขังเดอดุกิมหุดนกลำลีบะอักีบะมินกตูเยียงดูนั่นแหละมีคุปปะสิดามหากีคุเจงดาสนานาตาปารีมาตำดูดามหากขังเปรกขังนาอิมาให้นาพอให้ดงกีอดุกะมามาอดุนาอสมนาหังเอการีกินอนังนาอดุกมันเนียงดุนาเลยดีเดนังกิสานาปุติกะได้เลยทเรการีกีอปามบิฮาวทเรมารักทัลกะมุกตาสูอามุกคุมเลยตอกชินัยเนคุจีพัจบะมายาวบุดูดามานะไลดุยกิตอกิบะเนคุจีปะลักปะมะตัมอดุตะสูสนาจิงนะรับติตะเวอดุโบอะงางนิคันดุกละกาอมุกอิจัมจัมนาโลกทุกบะเอคุจีปามระเนปานทุยนาคุมกิตอบะคุดิงมุกตานะสัดสัดอุกละกาคุมละเอฮันดักอมุกสูปามบะเนพะจะบะสุยัมพะจะบะเนฮอจิกิคุจีโตมะปูดุนะลุปาอหุมดะพอลอโรนะไหรัมบะเนอดุกาวันนั้นสิเอกวนะใครโน่นะบ่ายเดียฮันตักมุกตีสนาวักขลมาลากเลยเฮียนะจิงนะบ่ปุกละกาหังเลยอดูบุมุกตาหน้าดีอีไรไลน่ะดงเฮกตุคุมตัวเลยอัสอะไรกันนะเตบะเจเจกิขุจิสิกามาใช้มาพูดดูกิขุจิดูกาวันนั้นสิเออดูดาย่ารวยไอ้บ้าเจเจนะปิงเหล่าน่ะสาวกุดเกตโตรมบสนาฮันตักมุกตีวักขลขระพัทรเลยมาซานสูยาดีให้คิบอดุดาเนมทะเลอดุกามาจ้าอันนี้ดูบุสัมมากาเอ็มุงลมดูพุสเลยวารีสาระสาระดุนานุกิคุจิเซมามานสูหายดุนีลกทุกปสุญญายาดีนามาสินะนักวิปัตตบดาสักยางักทุกข์ก็ดูริบันีให้ยังไงมีนาหังอสูยาดีคุมโกอสมนามาซาอันนี้สีเทียมดุนพุสเลยอดุกามหากนมันิงทังหูดุนาตรงอนทุกตัวนี้ยังไงอากีบกิมาสักนี่ว่าขลนันนี่ให้ด้วยระคังเดทงกาลวางมาลานะงาใช้อุปกรณ์นุปีอัตุกะดีกุบบอสกับมกิมารุมดกิเชียบทาระกายังักบดูโอเรลาบนั่นเลยปนีนาไม่เอกเสียงนั่นสูดเดอัตุโบอีกุยกุยดนาอมุกพัดเลชินเกมาตัวสีสนาสูจิงนั่นดับดินัดเดอากุยบดูดัสูซุ่มเยียงบดานานใครกาอิมันมานัดเดเฮาลีปุ๊จ้าวสิงอดุสู
mangonda munna munna cha do baki mongda yenak pa male narak mongsong chingchang atia lechil phobsu mangonda akibu phangna yenak pa male madu khanjelu ba matamda akiba madi pokle adubu yumbu hen balaite kari su to bangamloi khanna wakhal chau thuk jaraga imungda changlakle imung hek yoboga mapuroi bada sangsinduna tammi adubu mapuroi banadi kari su khandana themjin biri adumna henjina su khanjan ganuse tan hek janu rupakai do madu oramani adu saru sene phom thokpa kum adum senasi mapuroi bana asumna themlaba su sana de mathuai do inung nungai jade somdana kamdori panthoi magi ka da changlakne phamongda tapna phamthai aduga wakhalsi maning mamang isam samna da badongna tawri ngahyak ngahyak angau pa magum gyan mang bagi mawungi gyan tarak ta ba matamda makuk tu suru suru noi phamongda long ni hip tharaga sum wakhal khalingai kari kari no amuk tu tawda ba mong kharaga tawba hore kangkhal mathak aduda kari gumba saktam amatadi udaba amagi khucha manba mana mami taba makhai paishilak budu ure ahan badadi mahakso adumak yengduna lai adubo khucha adugi mami do khut aniki onthorakle wakhal dadi panthoina khale mondrang oi kari oi oirini haina adubo amukso hek phat mi amagi mamai ki mami tarai madu urakpa matamdadi panthoi khangprek khangna phamung adu da chongi kiramdaba adu tapna tapna ki ba horakle adubo amuk su tauri pamong adu mangkre kimalladuna phamung dagi makhong adu tapna thangdari adubo handak su kang kha makha adu dai musin muba mai da kabak kabak lau thukura ba manba khut anina tap pare aduga kang kha tamna khangching chingi maduda panthoi ima haina kanna lauram laga laimai tu upsin dunai yeshali tu silba kandadi amuk su hek kanam tana pairam tre onthok tuna amam ba kang ka aduda mamit kuptana sur thabet thabet hon dunai yengi kari su ude ngaihak asumna yengu matam dadi amam ba marak aduda gi ngauruk ngoba mamit ani khak khang pang pang thorak ba aduda panthoi kiman bana lauraga maning lomda handui imungda ka manungda karinoma tobagi makol tai haiduna mapa sagai nganba sensilai ka aduda panthoina phamduna leiramba adu ubada sensinduna hangi ibema ibema kaitore panthoidu peri peri khudom bidu kang karom de thile adubo sagai nganbani yengo matamda di kari sulaibu udre kari sulaibu udra pakan asidadi amuksu onsinduna machanupi aduda hangi ha kaidorage ba ashi kaidorage ha handak mukti machanupi aduna tapli tapli asumna khumlai asida mi man ba mana mun yeng e ha asida ibo kana sulai tri sidi nang ba mi waram gani se ha bolo lebak ta pam gano mot gani asumna machanupi aduki pukning bu phatha jari adubo wakhal dadi mahaksu chingna da banate machanupi adubo yumyai romda chadhan krab matungda mahagna amuk tumina ka aduda kari kari laibage haibadu chepta chepta duniya me kari su laibadi ude adubo mahagna mamai het laithoki bakanda di masai ki mamit angau ba adu amuk phat pangthorei mai laithok krab su kari gumba sahum ama phangbagum amuk sat lekshin duni yengu matamda di hanagum karimta laitabagum tawi sagai nganba bhabna oiramale khanna sor asang ba mohondok laga ka adudagi thoklakle mahaki nupi ki manakta changduna asumna wa hautui sana hana de khara baba malaso imungsi adumak sagonari ba male aduna matam chupada maike thagano imungki ka khuding su mamun gano aduga achikpa mapham da su tuina leigano nasa singse nangga da loinara ga layo matum da pau thadukano aisu aina tawba yaba makhoina ngamdana ba yenge ase haira haira ga matai manau ani se wa tanari matam su tapna tapna chakki bana hausikti
yasang lakpa matam hai badu amu oire matam kharagi mamangta pat mapan makhoi gi yum lairiba chungya tamya yachang ngakoi matam da pungning hu na phajabadu ngasi di amata oidre hauriba upal wapal su tamthiba maung da sakai ngan bagi imung sida yengsin badu ma tawri thangna na lairiba pat asina su awaba pining bagi maung male pumnamak mamsil lakpagan asida di aki bagi masak oire panthoi yachang lakpagi lai thomai thanana ba siam sai mikuk khudingki senadun leibadi ngamdabanina mama mapadi chakhum lomda maning lomda kari kari loishindun leiri tanawrabi khusa aduna lai thomai thanana bagidamak sana mahi ki khubam thongjin mapan khuding aduga mangwolda wai tainana ba thoglai amam angan sinabu matam oibanina mi ki masak lakshinba ngamdrabasu mi leiba leitaba loina uba matamni mangolda tholaktuna wai hek taige tawbada kana gumba mana thongal da yenglakpadu hek urure achamba mong oirbadi mahaksu yengsilamloi adubu kana gumba mana makhoi gi thongal da chap tingna leplaga makhoi gi yumlomda onsilaga machi mapau lengdan leiba adudadi panthoi chingnarab tawi chingnarab su chingnana wai adu tapna tapna taire loiraba phawwa sukleng leng da badu da kanano khangning man bana mangol dagi ising yaw ba khujai adu thanam laga kum tharakle nong sit chu liri liri sit pan maram oiraga nak ye ta hori ba u sing adu gi masana hai hum dun tauri ba makhol adu aki ba phawi maraka sida mamit kuptana yeng dun leri ba mi adu sukleng leng tri pan thoi su khangning khangning na machin dagi kari gumba wahi amat di haide adumak tapna tapna thonga lomda mamit kuptana yengduna chani khara nakshilakpa matam adudadi mi adu nupi malakle nupi manjarabasu masakti phajana ubanate nupi adu atei kana sunate mahapu hek pokpi lingjalni adubu panthoina di mama masak khangau dabanina karim ta khangdri bani asum asum junction khibana nupi aduki manak yokre hek yoga mikup adu tadi nupi aduna asum na hari nang pathoi na tra mane aiti masakamra asi haraga mangak tu khangde haina nomi maduda nupi aduna nok phet tawraga makha tarai aise noi imaga nahan wai lu na tinaramba marupne pathoi di taram amada nupi duna haribu wadu targa leiri hek kieng bada gyan ta jadaba mamit banadu ingau ngau bu male amarom da hairadi nupi aduna sumbagi maung ni hien pangthana ba nupi aduna wari toina toina sajalai nangi imana nangbu yamna uning hai bani nang nangi imaga uning dra masakhangning dra wakal amada itau tauraba panthoi mangak adu hai bagi maung da nomi asomdana thabak inkhang toramba sana wakal khanglak lai lai duk thanana ba wai taiba thokhiba machanupi hanjilak manda baduda kaidoura bano khangning ningsing lakpada pakhatuna mangol lomda prap prap lai mangol hek yorak pagadi machanupi adu udaba aduda koyeng yeng bada thongal da mi ama laibadu ore machanupi adu suidana oigani khanduna chenchili aduga lengjumda tap launa pai maduda machanupi adu khangprek khangna chongi aduga sanana asumna hangi nangdi sida kai dawriba yasang lakpagi mamsilak pakan sida natom ta kai dawri no sida mamana asumna hairak ba sida di machanupi ingak ngakle ma ga lai minaram ba nupi adu su leiram tre pomnamak mitrang haidu oiram de adubo mama aduna machanupi bu puraga imung lomda on sindu na lakpa matam da di makhui gi mangonda kana gumbi ama lepado mapani magna wei madu ubada khongthang adu chap lepe ani maktu mamit amata kuptana mi amada yengdun lei aduga tapna tapna changsin ba hoi laptak na leiba matam sida sanana asumna kawi kana no du lepi do karim ta khum lakte amukasu khon khara hogot lagi kawi kana no haibane adu da lepi do handak mukti mamai lai thorei mi ado
mamai lay thorak labasu masakti phajana udre maramdi mamga mambaga masam managa thadabaga madu ubada kirabasu kina wa kanna kanangangli mina ngasukumde kananu nangbo amuksu hek imunglomda mapuroi babu tanana bakawi moi baba tabro moi baba madu hek kauruba kandade tumina leptunu leramba mi adu khonglei thuna chen boy pai boy toraga chongsilai aduga mahaki nakanda leiriba machanu pi panthoi bo git launa nami makoi pulap sumang aduda longna tai kanano karinu khangdaba mi aduna panthoi gi mathakta tongdun leiba kandade panthoi mek phau haidana taadun leikre aduga sana su longna haitharaklaga tuba oibanina makoktu yesin khaba mali gyan mangli mangli tobane makoktu ngaure makok ngauri ngauri machada mi aduna toribadu mayek sengna di uri mi aduna panthoi gi mathabakta phamjinba matamda panthoi yamna wana makong makutu lengle mi adu achambadi nate shakti leiba suidana oigani maduna bo khujin adu sangdoraklaga mangak samd khole maduda naman khituna panthoi kapna kapna lauri adubu thangnaba mikuptadi imungdagi mapuroiba sagai nganba chenthorakle mahakna chenthorakpa matamda oiramliba phiwamdu upada lawai luton satkre mahak thoklakpe khanglaba matam asidadi ngasai khe panthoibu hatna naba thorangna mamiyoi adu hakutlaga chenge tawi adubu sanana amuk miyoi adugi makhongda kanna yanduna pai somdana panthoi anabagi chaina khangduna tharo tharo oi mapuroibesu chongsilatuna mi adubu phage tawi adubu sanada makhong aduna kanna kausilami kausilamnaba matungda laimai adudagi khara wangna paikatkre mamai adu onsilaklaga khakna khakna noksilamlaga umanglom tamna paishinki madu upada makhoina khangle madudi miyoi adu achambanate lingchelgi thawaina sem sadun tharakpa soidana oirangani khale ta aduna leiriba mahaki machanupi amasung nupi bo hawgat piraga imung tamna changminnari panthoidi yamna ki khibana maram oraga swar phau chaning tan hondre adubu mama sanana kon sindun thembiri mananganda nala nalatuna adubu muktadi angang oibanina tingak tingak yengduna leiri mapuroibana karino kamdouna no phajana khangoutabana imung du punna phaminnaduna wa sumsum hangai kamai torino hosikidubu ai sukangde panthoisi changak mandena aina tho upakandati thongalda patanta leirami adu aina lokshiluraga hanjilapu matamdati bangonda nupi manba malepame maduna chongsilakmani ichaga aingonda gada adune toramli do kananu karinu khomde adu aina ngakni pati matakta paikat pangami do mi ti mandre minati asiba thwaigi phatraba saum soidana oigani adudi iphimaka muktagada siramiba khuji asi ikan kanara roitaba jala maduni aisu kali base adu oirati upai mi yekse sumai sum leirati nomadi soidana wood bread asina aikhugi thawai si loki batare adu maina supuning fiction kanu aikhui ne leiri makai di isagi matuna ba phau sokhan banga maloi wahi si hairaga machanu bigi makokta masamdu nan thaduna thembiri adubu somdati kamdauri panthoi mahaki khudang nama adu makhut namana kanna paishinduna khomle maramti mahaki makhutta khuji adu yautre khuji asi matau karamna kamdouna yauramdribano haibasi kanana sukhangde aduga mama mapa anina su ubanate akiba pakhatpa amadi masada but plate asina tongsilamabana maram oiraga mahakti chaina khol khangle aduga mangak samda kholamba adu su mamana phananaba i adu napthok piri mapa mamana chairani kibana mahakna makut nama lo chindunu thamliba adugi matangda wakhal kan khali mahakna khali khuji adu mahakna kadaida tham khrabano haina lakthok padi kaya nuai tabani khara chin banina adubu khudangda yauram drisi masana lakthok jabani khangjara ga su karam ganda lakthok tuna kadaida tham khrabano haibadudi mahaksu pakat pakana khali mahaki matau asi
ปิกลิบมาว่ามุกตานาดีลอยนักขังเลยมาเจนบากันลิบะคุจียาวดรบักขุดังอดูคมนบะลักนาริบะอดูมหักนาดีลอยนักโอเรมาเต้าอดูดาปานทวยนสูมาป้าอิบงัวดาไฮดุกตานบะอิงกิตเต้านันบุขวันบดาอว่าบามโอเรอดูบุมุกตาดีมาป้ากิมานักต์สังสินดุนพัมลีอดูกะมาป้าดาอสุมนาหงายบ้าเช่เช่เช่ใครตัวรีโนอโมมากิชารัยหูบุตรตัวเรียบิ๊กเจอร์บสูอาสมนว่าให้รับสิทธิ์ดีสักยังงานบ้าสวยเหกลาวีอังังตีโอ้ยแต่บังอังตีโอ้คีบ้าขันคีบ้าอดุตมักหายหายดูนะนกเพ็ดตกถูกละกาอาสมนคุมไอมาสานวัยตรีอดุกินีมามากะอีกันะเสบ้าตัวรีเซอดุนังตีนาสักการินตุตุกตุบนัตโรตัวเดปันทอยมหากิคุจิกิมาตังดาปัลลักกัตรขันบดาอนาบสุลอยนิกาวเครหูมังมาปีดุงการเอมาไม่มามิตูงังลึกกัตระเจริกกัตรขันบนางังสังงังสลัยมาดูอุบดามาป้ากับมามากันามาสาเหียนนุ่งไอตรมาเลขันดุนาพมุงดุปุสินบีเรอดูกะฮิปาเลมาป้านาสิงลารุเกขวจูเลขาสูอกทอกสิไฮดุนาอมุกจักคุมลมดจังคีอดูกะมามานาพมุงอดูโบเซมจินบีเรสมังดตูรุบกีอุพุลวัยพุลไตรบะมาพีมารุลอดูอุบดามุกตานาอสมนมามาดาคนสิ่งดุนหารีอิมานั่งพีดูยามโมเลมาดูหายเป็นมาตั้มดาอมอดเป็นพีดูสิ่งดุกนับบะมหักสุขาอดูดักีทกลักีมาเจดูยิงดุนเลยรำโมหายรำลักาตันจ้าสิดาปานถอยมาอุปาโบมานักตัดจึงสิเลอดูกาอสมนว่าหารีอิปงอนั่งมามาดัสูบับาดัสูไอ้คุจีเอาเดียไปเสร็จให้ดูกันก่อนดูกามันหิงลมดาราสักคมดาราไอ้กี่คุจีโตอามุติเยี่ยงสุมุกตาสูมังกัดดูนมลักอาวนทุกตัวน่ะจัดเกตเอาไว้ดูบ่ทงจินอยู่บนนังดึงไงมาเชนอามุกฟัดคอนเจลวนทุกลักหายไงโคจัดรู้ระนอไอ้กี่นักเตะเลยรำไหมมุกตาอันเชลักว่ามาตั้มดาฮิปตุนเลยหัวมาเชดูจับติงน่ะพัมดุนเลยรำไหมมาไม่สูมอมอนมอมอนเตาไว้ตัวริบมาวงอดูอังังโอเจริบมุกตานะขังเดบวานีอดูโบไตบังมิรุลตาบะมักีมาสักทีนัดเถอะฮานกุมนาพัตรบลิงเจลกิทวายนะไซตุงเลบะไฮดูโอเร่ปันทอยฮาวจิกตีฮานกุมนาโอเร่พัตรบทวายนะคุดุมจันบะไฮบดูโอเร่อดูโบมุกตาดีกริมตะขังเถอะตุมินนะอดุมกาอดูตะกิทอกเร่อดูกาปันทอยนะไตบังมีกี่วักลเจนดับันมารมโอยรกากีรกีรบะมีนกกยานีนกตุนเลยริบะพมุงอดุดักีกุมทารักตุนาอังอวบีอมกุมสักยังมิงเชลอดุดายังจรีอดุกามารมอิไรเลยตนานกลิบะมีนกตุสูอักีบกิมาสักนีอดุโบหังนิงลิบะวังดิการีโนกัมโดนามหักีดมักตาสาบีตุนาสิบีรมบคุจีอดุกัดไอดมัตโตกรมนาเลยหูรบะคุณตังอดูดยาวริบะคุณจีอดูโบพัตรบัตทวายนากายรักอินชันดูนาโลกทุกนับบ่ขอดนารบสูมาเต้ากรรมนางาสีดยาวรมริบะมาสิกิมารมดีอัตยิกรีสุนัตเตวักลมาปงพาดริบีอังอักเนมิกุกคุดิงไปพัตเตตัวอินะขันดุปงัมบันเตมาดูนามารมอวรกามหักยัจังลักไปดุกทาลัมได้อดวายดาวายเตยบะอดูคุจียาวบดูนุงไอเตียให้ดูนาลูกทุกตัวนั้นทันบันเองมาดูสูจากคุ้งกีสิงสิงบขรยาวริบะกอดผู้อดุกีเฮกมานักตันเองปวดเจ้าสุนัตเตอดุกะบิดนะเฮกตาอุกันบสุนัตตบันีนากานามตันขังเดรอูเดรจากคุ้มดจังกีบะมาปาดูสูสิงขรปุรีอดุกะคุยจูเลยข้าอดุสูไปเรียกาอดุดาเฮกจังกุมาตัมดดีมาจานุปีอดุนามิงเชลด์ยิงดูน่านกเพ็ดนกเพ็ดตัวรักเลยรำบดาอิงก์ง่ายอะดูกะสังสิลักเลกะหังีเบม่านั่งบนสักระนุ่งไอร์โบปันทอยมาไม่สักพัมดูฟันวันสินเกอะดูกะตับนักขุมไอก็ชุดตัวเดรตันจ้าอะดูดามาม่าสนาสูจังกเลยอะดูกะมหักนสุมาสากิมานักตาจังเลยอะดูกะพมุงดปุ่นนับพมินัยสนานหายไอให้ยังไงดีนัดตอมจะทักกันก่อทงการพบวิรสุอะทุนังบูสิงกระตักสินเกลอยารานีมาไอ้เคยชุดเอาเทร
งาหักตัวท่าเกอิมาโอชุดทับกตัวจรูรอกระไดขจูเลขาดอชิดธนมไอตัวรักเกอสมนาปานถอยนายามนักยันตาบ้ามันหายรักปะดูดดีมามามาป้าอันนี้ดูทิ้งักทิ้งักเยี่ยงเนตุนเลยอดูกะมาป้าเนี่ยมาซาดาฟัดอ้วนสลักเลยกันเลยโอ้ยโอ้ยอดูนั่นสานุไงตรสู้ใครนู้มาตรงนี้กันสู้บ้าบ้าหุยกอลูกโก้อดูมุกตากันเลยมินาเกโรมาสุไลรักป้าหลอไอ้กิสุตอุตรสิดีมาจานาอสมนายามนักยันตาบ้ามานาหายรักประสิทธิ์สักยังงานบดดีจิงนับนั่นลอยเร่จางเองอามาดุมตาวรักเกขันดุน่ามามาอดุบุอิงเกตตาวรักทกันเครอดุกะมหักสูทกลักนับตาวีห่วยห่วยปวดทารุปวดทารุบ่าวหุยทกลักเกโกอสีหายรักสักยังงานบสุทกเร่อดุบุปานถอยดีกังขลมรุมอดุดาโนกเพ็ดตาวนั่นเลห่วยสมดาสักยังงานบดีจิงนับนั่นยอมละดุน่ากาอดุดากีทกลักปัสหารสูตุมินนาทงจินมารุมอดุดาลุมดุนเลยรีมาจานุปีอดุนากะรีกะรีเต้าบุนโอไฮบดูเยียงเกขันนาอาหารบดดีกะรีสุเต้ารุมเดอดุโบไงฮักเลยรักปานถอยฮาวกลักเลยมาซามาอูกะริมตะเลงเดฮานกุมนามิงเชลอดุดาเยียงอดุกะมาโคลดีทกตนานกเพ็ดนกเพ็ดเต้ารักเยียงจรีอดุโบงักลีบดีอัติกะรีสุนาเดมิงเชลอดุดาตาริบสักตำดูปานถอยกินัตเรมาฮักีมามาสักยังงานบกินานุปีอาหลลิงเชลกิสักดำนี่มาดูอุบดาสักยังงานบ้างักปนลวยเร่อะดูกะกีบสุกีเร่สังสินกิขลบสุสังสินปองขังเร่มนสุมยิงดุนเลยงัยมิงเชลอะดูดาตาริบ้าลิงเชลกีนกเพ็ดนกเพ็ดตัวบสักดำอะดูนาสักยังงานบดาพัดยิงดุนเลยบดูอุบดาสักยังงานบ้าขังบดากีมันิงขลกิจงถุยอดุโบมาจานุปีกีหักจังมังบยารวยขันดุนาฮาวกลักลักะกาอดุดาจังสิลีเฮกจังสินบะมาตำดดีงาไซเคนกละนกลักะมิงเชลยังลำบะปานถอยพมุงดะอมุกฮิปตุนเลยรำมีปุ่มนมักซีสักยังอันบะหันดักตีอังกบไฮบิดโอเอรักเตรตับนะจังสินดุนาพมุงดุดะพมไทอดุกะมาจานุปีดาวันสินดุนาหังอีอิเบมาอิเบมาน้ำบุยังบวชบรเน่ปานถอยมามิตุอิสินดุนาการิมตะคุมดนาเลียงดนาอดุมักเหบเลยมาขาดตานาอมุกสูสักยังงานบันหังเลยน้ำบุนามากิมานาตจันิมบรเน่หันดังมุกตีวังสิเฮกหังลุบดามามิตอดุขังปังปังถอยอดุโบวาดีมาเจ็ดอมาตังอังเดนังกิมามานาน้ำบุยามตัวเนกอบรามามานาตัวเนกอบราให้บัววังสิหังลุบดีปังทุกเลยบ่มามิตุมุสิมมุสิมเครอดุกะฮานะกุมนามะมอนตอเครมายาอูบะมะไคมะควลทุกนะนกบะปานถอยกิมะสักตุอะกีบะกิมะสักเนอดุนังนามะมากิเลบัมดีสุกตักตักติอดุกะกิโนปานถอยหันดักติยามนะฮอบุดินะตนะมะควลทุกนะอะมุกตะตาติบะมงดานกละอิอดุกะมะยังเลนอดุเทคะละอิกะริกุมบะคงขุดกีปามใบอามัตยาวดนาอดุโบหันดักตีสักยังงานบะมะคงมะขุดกะริสุภาตรีกะริกุมบะขระเฮียนะขังนิ่งเล็กตุนาทวินาตะหันบะไฮบะดูโอยเรนั่งนักขังละบดีมะมากิเลยพัมโดไอ้งวดอมุตตะเต้าลงเทกเทกตุนาโนกลักเลยนะบะปานถอยกีหักจังขังหูตนาสัดหูกลักขีอดุกะยังเล่นอิติงติงบะมะไคพัมดุนาเลยมะไม่อดุสูพัดมาพาดวันสลักละกาอสมนายรียารารอยนักคุยนพันอุปายทีรบสุยารารอยไอ้นสวยดนปูรดบันีทวายนเสทิ้งเกขลันโอยารารอยมาสีหายรักบมิกบตามาพาดูปุกนิงสวนทะเกดิตาวีอดุโบเฮียนทาวนาปมบุคมจิลละกาว่ามากาอสมตารีกะริกินโอนังนายกิสาเสอสุปามนิเสมาหักเล่าดรบดีไอ้กิจังจะพังเลยตรีมาดูนะไอ้มาหักบุลาวดับยาดบันีนั่งกิจังจะพังพังละก้าไอ้บุน่ะอิมุงชินกำดอหัวไอ้บุนอมาดูไอ้ขังเดสาวนิงบ้าเปลี่ยนดับบ้ามากลอยเนี่ยนะตุ้มินน่ะพังละก้าห
hangamba sagai nganbana machanupi adugi khudang ani maktu pai duna kanna lawsile nangna ngamlagana nasanupi ase aigi khutaipo aina ngamlagana isanupi ase nangondai na thuhanke asumna kanna lawsinba kan asidadi sana su sensilai loinana mukta su sensilai aduga tauriba moongdu ubada lawai luton sakle panthoina mapagi khudangdu kanthaba ngamdrabada makhung ani maktuna mapagi mathabakta kanna kausale anaba chaina khangna masagi khudangdu nanthuktana ba paisale adubo saphu adu kanman kibana oi thangbu khudang adudi nanthukre maduda mama susen silaktuna makhutna madu phagi tawai adubo sakti chelabu panthogi hakchang adudagi thoklapa pangalna khumtorakpada sana sumapham aduda pai thoklakatai muktana mapagi manakta sensile aduga mapada su hanjin hanjin mathabakta kausilakku matamdadi makhut nama adusu phajin mangam houdana nanthokre maduda khekna khekna noklaka panthoi phamung adudagi songthorei aduga phaklang aduda tung onthoklaga nappe aina haidra aina haidra aina soidana pugani haidra chagai nganba laimaida sanaga naknana taduna anaba khangle mathabakta paiduna adubo wakhaldadi karigumba khalai makhoi ki maneduna phairambagi matung ina mahaki isu yawwanina panthogi thawai lobadi irai laina tho oi haibadu khangning ning singlai adubo khangode yamna akiba moongda panthoi long thek thek laga haugalai aduga khakna khangna sunobe mahakna haugalakpa matamda ka ase nungsitna kanna kanna sisilai thong thongnau su makhol thokpa makai hai humdun leire aduga panthoigi hakchangdu tapna tapna paikhalai yungi yumthakta longna makhong makutu tauraga napsilaga yale yungi mathakta phairiba u adudagi longna yanthaklaga yengakpa adudadi makhoi su loinumakire ka aduda thaliba maidu su khapli khapli ngale imong ojeraba su sisil lakliba nungsituna mamai mamit phajana pang sunga mandre tanja duda maupa mukta su kiraduna sinsilai aduga sanana kon sinduna thamle mathakta akiba moongda longna yandun leiriba panthoina maya adu khigat khigat aga glau bahurei hausikti aina tawba ngamba se uramlani masidana khoina thawai ase phajinduna thambagina tiknate soidana purudabani aina ase hairamlaga panthoi mamit usinkre aduga gyan manglaga laimaida pop tarai laimaida tarakpa matamdadi mathabakduna yesilaga tai maduda ahuba makhol ama saru tekpa manbagi ama tarakpa duda sagai nganba haugotlaga changsile aduga yenglubadadi oithangba makhut adu nanchindun leirami lokthokduna yengubadadi pambom aduda tekle khudangda sikiba khuji adu yaudabadu haujikti sana su ore khuji adu yaudabana maram oiraga pumnumaksi oirakpani haibadu khangre makhut nama teklaga laimaida gyan manglaga tarakpa panthugi phibam aduda haujikti nungsit kanna sitamba maisu mathong maram khangdana ngalambadu pumnumak phakre pumnumak phakre haibadu khangladuna sana su manakta changsilai aduga mapuroibada asum hangi isagi makuchidi kamdone yararoi haidi tekle karano khamba makuruse aduga semanse yararoi mama tekli base chemba yararoi madu tabada mama ibema sana kokthak tu project tabade hen kanna sokre pakat pa pumna magna henman kibana kap pahorakle aduga masabu kolaga tengtha kaple ibema nangi narai bakse thi khreda ibuk thokna pokshaba natte haituna nang nama aibo aduki matik waruri karigino mama thoklo nasa se phamung dei panchi aduga makuche singa sabana thomlaga kari kari no yeselaga thamsi khudang da sibi kiba khujina kadai kamdouna khuji sini yawramdrino maduni aisu khalibase kanana lokthokani moi baba aina chingna baba dilai
นาหันมุกสู้นพีอามันเก่าทุกตัวกิโตรมีมาดูนะช่วยตนเอาไว้ดังนี้นพีไอ้บ้าน้องไหมนะตั้มบดสานาพุยวนบีอะดูยอมรับดีสิดีงั้นสิกันนี่งั้นสิบุญานุพิเศษมาปานได้ดมทุกเรื่องเลยบรเน่เลยไปดีนั่นดีอะดูอะดูที่คำตรงนะเอากลุ่มไอ้มุ่งสิ่งเดียวช่วยตนเลยดังนี้ที่รู้สึกมาหักมาสานาเราทุกสิ่งช่วยตนเอาไว้กันนี่สานาไอ้มุ่งเดือบประปรจังไกรอะดูกะมาพัมคุดิงดากุยที่ทีรีกวนติพังเลยคุจีอะดูกอร์ฟูอามากินากันดาไล่บดอูบดามาดูปูรดูนากาอะดูเดจังเลยเฮกจังกปะกาฮานะตรงนาอามุกสหรีกันมังเลยกาอุชินดูนตารมบปันทอยมุสินมูบมามิดนาพัดปังทอรีอีกังคังหูดนาอูบอวยบนาสักยงานบสูเฮกคังเลยมาจินบาลอะดูอามุกสูนกเพ็ดนกเพ็ดตัวรกาอากีบคอนเจลได้เลยเอาสิสุนักอยไอ้งอนได้เย็ดไปเล็บตรีนัตระอะดูดีไอ้นัตตบุงอัมบดูยังจะรออาศัยไอ้รกามาป้าอะดูอินทอร์กีตบุกันดาสนานสินสิลักตุน่าคุจีอะดูน่ามาจานุปีกีไล่ปักตะทำมีมาดูเฮกทำมุบดาไม่นัดจิงบะมากรมน่าปานทวยกีมาซาอะดูขับไล่มาจินตะกิสูนำทีระบะมานำกลอยนนามุสินมุบะอีโอทอร์อีมาควงมาขุดอะดูพริ้งพริ้งขับไล่อะดูกะมามิดอะดูนาคุโรคุโรโอดนาเย็นลมนักกะเย็ดทั้งบะมาคุตุนาสักยิ่งงานบะกิมังคุสมดากันน่ะเมสเลยสักยิ่งงานบะมาคุตอันนี้จังดูนามาเขารีเมสเลกบะดูเลิกทุกนันนะบะยามนักกันน่ะหัวนรีอะดูกะสมดานาสานานาคุจีนน้ำซึ่งดูนทำเลยบะมารายบะตูไม่นาจูกิบะกิมองดากาเทียกบะหัวรักเลยอะสมน่ะสมเลยระดียารรุยคันดูนาคุจีอะดูพัดเลิกทุยอะดูกะมิคุกกางดูนะเตียกละบะคุดังอะดูดะพัดชิจินกีมาดูดะกีมังกษมดะเมียลำบะมาคุตุสูท่าดุกเลยอะดูกะอามุกตังพิดริงพิดริงสงลำละกะพะมุงตุดะปุ๊บเหล่านะตาดุนเลยเครสักยิ่งันบดีสวรพัจนะฮอนบังอัมเตรโลกคูระคูระกะมะโครีดูป้ายระกะคางเลยมาดูบุพานันบะสานานะสังสินดุนะเสบะตะวิริมุกตาสูกีนะกีนะสังสิเลยอะดูกะว่าดีมาเจ็ดอำมาพาวงางดานะตาวริบสิงดูยิงตุนเลยสักยังงานบันไดเลยอังังสีกำตุสิกะอะขังไอ้กูส่งสมปันทารกเลยระดีสวยดานะว่าผมจะตายรันนี่มวยบัวอะดูบัวหูสิกที่ยาระรอยหูสิกไอ้เนี่ยกูรู้ไปสินั่งนัดตัวมันจะสิเดลเล่หูบดีอะไรอะดูกี่ที่ยานี่ไอ้เนี่ยพันนันบัสเซนนันดีอะมุกตะบุบิรุสอบะเอาสิโอ้ยเด็กสุเป็นเด็กบ้าสาวนิ่งบ้าปุ่นเลยบ้าสักยังงานบ้านามาหากินุปีเด็กอ้นสิเลยก้าคนกลับน้าอสมน้ามุขหายอีช้ามังบ้าขังนัตนาอีมุ่งปุ่นมังมุตโตไอปามเดไอเนสทุกริงไอดาตาหูกระดับเด็กสาวโตไอยามุปามเดมาปุโรยบ้านาหายรักเลยบัวดูแกนตาเรดูน้าสนาว่ามาขาดตาเรดอะดูบัวว่าขันบ้ามาโอ้ยน้าตับหายอีอินเอโดหายรูปน้าพากระดราขลิบันีงั้นสิไอ้หิงสิอิสาเซกุบเนชเนรสิอะดูกะน้องงานบ้ากะมวยบ้าบ้านหายบิดูโรสานันีบ้าวารีสิลิงเจลกิทวายนาดีเฮียนะเฮียนะอาสาวหายบิดูอวยเร่มาดูกิมาหินะยุ่มสิอิงนะจิกนะเลยหันเร่ชิงตะกลมตาเต็งท่าเต็งท่าว่านะกบลิบกิมาโคลสูตาเร่อมุกนะสมังดากวนทงดามุรุมมุรุมส่วนดูนะจัดประมาณเมื่อกี้มาวงสุดท้ายอมุกสู้เพกจะคุ้มลมดากู้เล็กจะขายเมื่อกี้มาโคลตายอะดูโบปมน้ำมักซีมาคอยดาอากีอักขังทวนหลักปนิขังละดูนะกาอะดูดามาคอยมารีปุ่นตัดสินนุนเลยรีขรับพานะบ่ายดูนะกาอะดูคอยจูเลยข้าพัฒนาอกทุกเลยอะดูกาเกนเดลอมาอันนี้สู้ทานดูนะทำเลยไงหักเลยระกดีขรับสุภาพมันเครอสมแทงเจลักบะสิดาดีมาเตยมะนาวอันนี้มักตูตุ้มนิ่งบะพอร์กเลยมุกตาดีงาไซนามาชีกินากันดาอดุมักตุ้งครับนี่อสมอุยทักิตอรกปมิคุปสิดาสะไกงานบะดีตุ้มทักรมาเลยอดุโบสนาดีมามิดคังซิมซิมเลยมามิดชิงลักลิบะอดู
mahakna karikumba ama tarak padagini tarak liba khonjal adu mi na heba manbagi khonjal ne ngai hakti kadai dano kanano koyeng yengli mahaki mapuroi bra natraga muktara haiduna yengpani adubo natlamdre koile leituna yengbukanda mahaki hek narum maktada musin mobi nupi ama phamdun leiramba aduda ima haina khangnaga songkani maduda sakai nganba khangboi kariboi haugalai aduga kaidore haina hanglai handak mukti sana tasengna kimanmana kaple mahakna haujikta ukibadu mapuroi beda tangduna kaple adubo mapuroi benadi kari su tawroi nangna bhapna uramba su yai haina kon sinduna themjin biri adubo loiba naide tasengna mi otpa mi bu lakna ba haibatu oire amoksu pukning phathabiduna ingthahan karbasana uitharure sagai nganbasu tumthakre adubo handak mukti yumyai de kana gumba ama hangat handa koishat chatpagi khongthang makol tarai madu tarak pada mikap amoksu thoglai handakti matumta tari badu mahaki mapuroi besu tana na bahudoi mapuroi besu mikap thoglai aduga sanana yumyai de tawri besi tau haina ingit piri ahan betadi sagai ngan basu taram dab male kali su tarum de adubo mahak su tarak badagi di mamit pana chap yungi mun na tari sum taram badagi kanano karino kamai na tawri banu khangling lak badagi thonglak laga yengge haiduna sem sare pamung dagi tap na kum thare sendal adu phawwa tung dana tumin na pak tha boi kari boi tawraga tap na chale tung dana sanasu tapna inare adubo ka aduge thongjil mapal yobo matamdade chap lekre yumyai adudade mai matik chana thalhoudo banina imam mamle thongjin dage yeng bada adubo pairak liba candle aduna maingal phangan ba matamda phajunadi amat udre haina badi lairi bane isagi yumdo phawwa akiba popasi tawhoite haina adubo makoi ngasidi aduki matik kire kiriba sisu atainate machanu pigi thawai kanba ngam haura roidra khanba sinani asumna yumyaida pakthraga tapna tapna changlak liba sagai nganbada mai aduna maikei khudingda maingal pira pira ga lakbada kari su utre kari su thengnadra bada akiba khitangde phabagum tawai adubo wakhaltati chingna chingna na laibanina bhaki nupi tungda lakiba aduda onsilai hek onsela kumatamda de sanadu non thadun lermi kaido urba janu khana mamai adu non khatpi adubo akiba minok amada lingjal gi satam du oirambada de sagai nganba khangprek khangna candle adu laimai da thadaraga sen thorai pomam mamba ka adagi chen thorak po oibanina kadum danu khangautre makhom makhuchu kari kari po no khangda bada yechile aduga mahak sen thorak lebesi yungi mapalomda oiram awa anatar basu sahing sabasingi khaya tai nan thuk na ba amam balak tagi safaba yek na ba kaya dagi ning tam na laiba phangaliba isa gi yum haiba si nasidi sagai ngan bagi di aki bagi masak oire laini tho ipa ibungo laimarel sana mahina sagun leba imung asi nasidi tinmu laimona khudum chan khrabar khangde imung da laiba ngamdreduna mapan yona chen thorakle mamri mamri tawriba numidang gi matamsi thawan mi chakhaktangni atiyada thoktuna ngalibase sagai ngan bana mapan da hek yobu matamda de yamna kanma mongda thong adulon sinki matau aduda mahaki nupi su kiraduna imung dagi mahaki mapuroi bapu kaujari moi baba kadai de lege thong sango mahaki nupi na su asumna kaurupa sida mapan da leiriba sagai ngan ba sian silakduna thong aduda git git nami aduga khumdai ai mapan dalai thong siam ta hango asum na hairak pakanda sana thong gi puna adu hangdo ke tawi adubo puna adu di karim ta sulolam de mapan lom dagi lon ba mali haiduna amuk suma ki mapuro bi dahangi thong sidi manung da lon de na manung dagi thong puna lon de haibaduda amuk sagai ngan basu mapan da puna laiba jaga aduwaida marga yeng bani madu da su karim ta lolam de wakhal da chingnare
ปมเล็กสีพัตระบัตวายดูน่าสินบันย์หายนะกำดูสิ่งหายนะขลักบ่มาตั้มดาทงสีน้ำไข่ระเกะขันเลยอะดูว่ามาหากินุปีดาหันตัวอู่หายนะสวายเลยเล่งจุ่มน่ะกันน่ะกันน่ะยินดูน่ะยิงบดดีงำตรีอะดูตะกี้ก้าวระเกะยิงระเกะหายดูน่ะคงปักน่ะอามุกอันนี้ระก้าวอีมาดูสูเฮกยาตรีขระตัวอีน่ะก้าวดูน่ะยิงระเบสุยาตรีอุปายเลรักตรบดามาหากน่ะมาหากินุปีดาว่ากระหายต่อไอ้วายเกะน่าซานุปีโดอามุกตามานักตะเลระกะเชนรุสงไอ้ช่วยนั่งมันนั่นไปจังกันเกยาดียาดระกันไอ้มีเกาหลูเกมันยิงทงนวมเดจังโอมันยิงทงได้ทงหางตัวระเกมาหากินุปีน่ะอุปายอมาตากลักลับสู่มาดูสู่การนรอยหายไปสิชักไองานไม่ได้คังเลยอดูน่ะมาหากินุปีโบกีดันน่ะบ้างเทียมลำละกะมีอะไรเกาหลูเกขันเลยอดูน่ะอามุกสู่คนขระตับทารักละกะหายไปไอ้สมังยานะกาสวัยดาทงสิบุน้ำไข่บังงำตัวว่ากะดิกะดินุทีเกมันิงทงสว่างรู้แล้วน้าซานุปิโดนั่งนัทดุกุยารอยจ้าโลน้าซากิกาเตเลรออะดูตะกี้สนาสูไฮดูนาจังเครกาอะดูดาอะดูกาสวมดานาสะกิงานบาทงกาลมดาทวันเมจักมายามนังงานบะมักงานดรบสูมามีสามีมาเซนมารังโอยนากะดิกะดินุดิอุหลีอะดูกามหากีมารายกายมายุมสุโอยบันินาการิมตะขังดาอูตบดินาเตการิกุมบปวดใจดาคุดีที่กระดรหายบกิมองดามะคงอันนี้ดูเล่าน่ะเล่าน่ะกาลีอะดูกะทงกาลมดาทงลักเลอัมมบมารักหายบดูโอยบันินานุปาโอยจระบสูมาตังอสิดดีกิรุมกิรุมตาวีลำบีดากานามัตสูจัดปูเตมีเลยบกิมะคอลหุยหอกดงสันอิโรยนจึงบาเลยหายไปกี่ชั่วโมงอามาพบผังเตะทงกาลเฮกลันทุรกประการสิดามหากน่ะตาริบหายบบูไม่เคยนายเดบมองดานักเยตาลีรีลีรีสิลิบนุงสิน่ะหุมลิบอุนาวนาเกมาคอลอดุขักตันีลำบีดจัดน่ะจัดน่ะวักลกันเลยกนากุมบะมาเทงเนรบดีพักครันนิดาหายน่ะอดุบูยุมมาทั้งมาทั้งสมตาว่าหัวรักประการสิดาดีอาหารบุยุมอดุดาเฮกตัดสังสิลเกหายดูน่ะทงกาลเดชังสิเลยอะดูโบอังกปกิมาตัวนี้ยุ่มอะดูฮานักมานะเดบมองดาอิมุงเดบไม่มาจิตอะมาพบุทานดานาเลยบมาเลยอะดูกาทั้งนั้นเลยดีบายุ่มสิงอะดูโซไม่อะมาพบุทานเดมาขุระมาดูมจ่าหอยสิงกียุ่มงักตัวอวยบันย์อะดูโบเจ็กโมกเฮกลาวเดลอยนมาคุณตักลันสิบกมานะใครอาหารบะมาหักเนจังยิบทงกาลสิดาจังดูนายุ่มลมดาไม่อ่อนสิลักกะเอาอิดอมซาอิดอมซาโฮอิดอมซาทวีกานามเตะคุมลักเตะอิมุงดกิสูมังโกลดาคักตุนาอมุกสุกเอาอิมาดูดาสูจานานะคุมลักเตะกิดาอุระบโนขันนาทงอดูดาดงทิลักกะเอาเรอดูโบอุปายอมัตเลยเตะกานากุมบจีบปานบอมัตตาพาวไลตะบะกะจับมานะเครอะเตยุมสิงอดูสูจับมานัยมาฟัมสิดะกุยเนลัยบดาการะรอยขังละตุนาไล่รักลมตะอมุกทกเลยอะดูว่ามาคอยกิมาเต็งปังบีนะบะอัลอะดูกิยุมตัมนะจัดอะเกหายนะคะเลยอะดูโบอัมมบะโอยบะนีนาคงเลยคระทุจินบะดีเฮกงอมเตตอริบะมองกะยาสิตะเสียงนะมะกิดีสะไกงานบะกิมามิตะเสรานะนะอุหันบะงากตะนิยุมสิงอะสิสุไม่ลอยนะทาลิอิมงตะสุกะนามตะตุมนะบะนะเตอะดูโบสะไกงานบะกิมามิตะปุ่มมัมมัมนู่นบันย์มหากนักเอาลีบกัยอาดุสูอิมุงเดลีบมีสิงอาดุกีมานาคงโยงเพียงไงดาลุยนิมักมังคีบันมารมโอเรกากานามตนามหากนักเอาลีบดูตาบีตาบันย์ปุ่มนมักซีลิงเจลกีลีลางักตันย์มาจานุปิกิทวายตารายนาปูบังงมดรบดาอิมุงอสิดาตายนรกปาพายบดุนย์มหากีมาสากินุงไงนบะสรกดลีบงงมนันบกิดามักมหากีมาทำไมดามาพูดอะไรบ้างไม่ดีมาจากินุ่งสีบ้าลอยในหมกมังเครบุตรเปรตกายาดกิสูเฮนับพัตตบอ่อนเครสักไงงานบ้าไล่รักอสิดาตุ้มินนว่ามาเจ็ดอามาพาวงางดันจัลเองอะดูกะยุ่มลมดดีกะดิสุตาวคิดเรมารมดีพัตระบะทวายสีสักไงงานบกิมาตุงดาอินักรบันีอินารักลิบะสิสูขุดงทิบตาหันเกียหายดูนาอินารักลิบันีมาฮิจัดูไปบี
ahal adugi manakta chat khidore khangko matam asidadi lingjel hien sauning bahai bodu oirakle mahaki asawon maram oiraga sagai nganba hiena ki gadaba mawong oirakle thawal michak macha macha thoklam ba dusu kadum deinu khamaudana nong tapna tapna paisilaklaga loina kupsin kare hiena mamsin ki bahai bodu oire adubo liri liri siliba nong setu lepte ikui kuidana amuksu nong si tapna tapna khong ba horai matam aduda sagai nganba sukale kari matongno hausik waida karim tu tau dabase nong mangsila ga khong ise asumna tapna tapna khongam badai akhak arau yaurakle nong sitsu khara khara kanna sit bahurakle nong ta ga dabagi maung mansilak ba sidadi utrabasu udana sian chat chat bahurai nong kanna kanna khak pugi makol asida nong thangi mangalna pumam mamli balambi asi amuk amuk su pungan ngale angan bagi kudong chaba lauraga sagai nganba khara hena kanna chen su yare adubo khang hote nong thangi mangal amuk phang bada lambi mayai chap chana mi ama lep du ore ahan badadi wakhal da khale mi ate su walking chat li boire haina adubo anirak ahum lag sum sum nong thangi mangal urak pamatam dadi mi adu phibam karimatadi khongdana leple aduga mahakna sensil siga hairagadi manak yobu yare adubo manak yobudi sugong ngamdre mato asida khangle mi ase achamba taibang mi natre haina adudagi mahakna mi aduki manak tabu yoradi haiduna khangchen chensile adubo mi adu mang thokre lambi dugi nak yetagi karigumba sa amana inarak pagi mawongda amuk short short to wadona tari karim tadi u dabanina mahak yeng sindre adubo mongsong macha amadagi nupi amana yamna wana kapaman badu tari wakhal tadi jingnarabasu miyoi bagi minung si haibaduna maram oiraga mongsong lomduda tapna tapna sangsile nong mamit khakliba matamsu oibanina khachik khachik su ui mongsong adugi marumda kana gumbi ama phamduna kapribadu ore kiribasu kina kanano haina hangnaba semsai kanano adu taleribado karim tati khumnakte hana gumna adum kaptuna lai maduda amukasu makha tana hangi kanano haibane amamba maraksida athan taleribido handak mukti tarba male kapamba adu tokre adubo paukhumde pirakte aina hangi sibutabro kanano nangbo mahakna kauriba adu khumman laktabaduda kharaga changsinduna lengjum aduda ta pairui maduda nupi adu khangon onthorai onthorak pamatam dadi nupi adu mamai amatte yawamtre madu ubada sagai nganba khangprek khangna maning halagatai mamai mamit karim te yawdaw nupi aduna hakul laklaga sagai nganbada longna tariba mafam adu tamna tapna tapna sangsilai sagai nganba hakul laklaga chengani haibu phok kawu makhai nupi aduda yamna kina yenglaga maning sum sum halle aduga nupi adusu sum sum sang silai nong mamit kanna kanna khapa matam asida masam mana men man ta drup nupi asina sagai ngan bada fan chong silai aduga mabuk tu tong dun lai arumba mana nan tharak pagum sagai ngan ba laura laura ga ana ba khangle aduga nupi aduna non tharak laga mamai sit nan ba unsa adu masam mathanta segai jai madudagi tarak pa i aduna sagai ngan bagi mamai do punglup lupi sit nan ba mamai segai rak pa matam adu dadi manung da mai ama pan madona tab tab na li thorai aduga kanna kanna laurak pagi makhol su thoklai madu ubada sagai ngan bali ki bana loire mamai segai bolora pa matam dadi misak adu atei kana su oiramdre mahaki nupi lingjel ni mathwai adu lawrage haibagi matagum maya adu sangtorak laga chikke haiduna maya kan ka thore khujin asang sangwa panba makhut aduna mangak samda paisin bagi i su thokle lingjel ki i nai teiraba maya aduna launa ka thoktuna sagai ngan bagi makokta chikke to bu matam asidadi upai leitraba sagai ngan ba mamit ushinduna khangi adubo karim ta tokhidre amuktang kanna lauram laga lingjel adu mangkre karim ta tawrak tre haiduna
มามิดปังทุรกประการเดียกันน้ำตาเลยรำเทรมาตอมตาอสงบมารักอสิดาลงในหิบตุนเลยรำมีอดุบุมาไม่ดาอีเตยบอดุกะมังกสมดตารีบดักพมอดุดีเลยรีไม่งาลอมาลักปะตงนาอุรักปะอสิดากันานโอไฮตุนาหักวัตุนเยียงลุบดัดดีมหักนักโกบลักลิปะอัลอดุเอรำเรมาขุดตะไม่อมาไปรักะเซียนสิเลยมหักยมนักยกสิลักปะมาตมดัดดีญาณขรตาเรกิรัมบะปุ่มบดูขรัมมะไคดีพาบดงนตาวีมาดูดาอัลอดุนาปากัดปากัดนางเลยอีบุงโอกระไดกระไดช่วยเซไอยังกีอาสมนาอัลอดุนาไอขิงักสังเกอสกปดูยังไงมาดูอุบดามหักนาว่ามะขามุกตาเรอีเซนารายบักเซที่ใครตานังบัวไอนาสวายังเซนุยเดลากาปุ่มนมักซีลุยสิลักีขลักเลยรัมบรีอาดูดาไอ้คุยกิทงกัลมานะอาศิดาขณะนู้นมันเล่าบอกให้มาคุยตายหายนะเสียงทรมพดานั่งเวรมเลตระอาลสินะงังลักลิบกัยอาศิตานะตานะสักยังงานบ้าทับน้าหัวกันเลยอะดูกะอะคุยบดยังกุมาทำดีดียุ่มสิงอะดูไม่นิ่งที่จะนัดทารีอะดูกะนงสู่การิมัตมังลำเทรมหักตีปุ่งกักเล่หันดูนหายริบอะดูการิมตะคุมดานะมหักนทกบ้าว่าอามาอาลอะดูดังอีเน่คิดเอาเลยยุ่มสิงซีไม่รู้นะท่านบรามาใช่แกท่าลีเน่คิดเอาเรื่องนั่งบ่ไอ้นั่งใช่ลักปุตตีพุ่มมั่มมั่มมีอะทุกะไม่สุขกันมั่งตัวอุดีจังงาก็เข้ารูปสู้กันน้ำตัวคุ้มลักเดะมาถักลมตาอธิยาดียังขลังกาอมุกสู้ว่ามาขัดตาเร่ท้าวันมิสักทุ่งลิสสู้นงมังกาอคักอาราวเฮาสิบตัวตัวรุ่มบ่เร่อะดูคำตรงนี้พักเรียนโอ้สักยังงานบ้านะอาสมน่าหายรักลิบสีอาลอดุดีแกนตารักเลยมาดูดามหาบุษร์สางนขนดกนักกาสักยังงานบกีปาวคุมปีระอีไอ้ขังเลยนั่งน่ะหางีบดอฮักโกลโลน้ำไม่น้ำมิดโตตาทูอุระสีอะดูกางักสมกิสิสูฮิตาขับลุสีอะดูกาไอ้มารมโตลุยน่ะหายรักเองอะดูโบสักยังงานบ้ามายุ่มดสูอาวาผมเดลเฮอริบันย์ไฮบดูข้างนิ่งนิ่งสิงหลักตัวน่ะมาไม่มามิตัวมาหากิพูดตุนเตยถุยอะดูกะฮัทูฮัทูคุมไออินเอยารันเอกิสุสุกเตะอะดูกิสรุไอกิยมเดจัลเซยมเดสูพิบัมตาฮุตรีเนฮะอะดูดิไงกูไอกิปอลัมสุลูร์กิสิอะสีไฮตัวน่ะอาลดูกิยมดายามนทูนจังเอยมอะดูดาเฮกจังบุมาตัมดัดดีมหากิหักช่างดูยามนันงายบดงนตาวีวักลตะเลยรำบะกีบดุสูมังครกะเฮนะเท่านาลากปกิมองดงนตาวีคงเลยโทนะอมุกไม่อมาไปรกะมาบานียุ่มตำนาลากเลยลำบีตะจัดนะจัดนะอัลอดุนหายรีอาศิบกิทวายนะศิลักปลาลงดีมีโยบะไอควายนะมิตรังกะจับมานะกันีนังนังใช่ลากบดาไม่ทานบะอมตะอูดีหายบดอนังกิมิตรกับนีอาคากราวกยาตวิหารีบดุสูนังยินนาคงดักตันีปุ่มนมักสิดามหาเนนังบูสงครบันีมหาเนนังกิทวายลูกบดายามเนลายกันีมาดูมังเนสุนีตาวกิตาวรมบดูอะดูบัวไอ้เถียงนาหูบดักีงามเดรตนาไอ้สุยมดางามดูพิบังตาวดเรไอ้พ่อว่าเลยพังงามลักเตรดูนาอะเถียงวันมิดังสิดาอินีกอบลักปันีมาดูตาอีดีทวายมังนำดูเรตนาอะดูบัวไอ้เนปิรัมบักขุจีดูมาติกไม่ยากดิเจนกี่บันย์คำดูน่ะอโมฮารักลีบันโอขังดีนี่คุจิโตลูกทุกลูกตาดูนเลยรำมีอิสปังไล่ไล่ไปดีโอร์ดูรีอะดูบูจิงนักกันโอไอ้เนี่ยพันนันบลูอินสินกันย์ว่าพมกัยอาศิดาปุ่งนิ่งเฮียนส่วนทักขีดูน่ะคนเจลขระตับทารับดูน่ะสาเกย์งานบันน่ะอาสมลคุมเลยอีนี่ฮาวสิกเตียงวันทัศน์อาว่าบกัยอามาพังลีบันย์น่ะสีรบสู้ไอ้ยารีอะดูโบอิชาสิงกาไอ้กินุปีกดีอาวาพมสิดกิกันบิวมาดูดาอัลอะดูนาอมุกสูเทมจิเลยเฮ้ยอะดูไม่น่าให้กันโอน่าท้องน่าเลยโอไอ้คอยปมเนมกน่าเทียงน่ากระโดบุนีมาสิดานั่งมาตรงานตรงานน่าสิงกระโดบุนันตีวารีสิงาสิสาระสาระกลักปน่ายุ่มยกสิลักเร่ทงกาลจังลำได้ยุ่มอะดูเยียงบดาอัลอะดูดีอูเร่ลิงเจลนาคุดมจันชินเครย์ไฮเบสเซมาดูดาอัลมาซาอดูมามิดอุศิลกา
kari noma murum murum soli aduga mamai mamitta nan ta jai aduga khong ahan ba thangsima matam adudadi hana kumna oiramdre saroi ngaroi mayamna yomsenduna thamba yum ama oiramle sitliba nungsit asisu asengba nungsit natlamdre ngasai makai uramba yungi saktam adudagi hiena akiba maung amagi saktam su olamre adubo mahakna purakba khau adudagi kari kumba mahi ama lauthorak laga makut aduna khikla khiklaga yum tamna lai matam aduda inkol na kyet ani maktagi aki akiba khonjelda ngarang ngarang nang badutai yungi thong thong nau adudi hana gumna chet londun leri tapna tapna lak padagi mangol dari adu kakale he kakal apamatam dadi sumang aduda musin mu ba thawai mayam ama thonglak tuna koi pai pai ri masi pumna maksi sagai ngan badi ude adubo hal aduna de loina khangni bani thong aduda yeng bu matam da su amu ba mai khu man ba kharana phajin duna thamba ure maduda mahna ngasai de chairak pa mahi adu saisli matam duda mangre mai khu man ba da su aduga thong do tapna hang do rai somda ngasai de imung da leiri ba sana de kam do re isi siba mana tumliba machanu pi adu yenglambadagi thong hangdorpa makol tabada hena kire matin amuk amuk yotlaga thongjim lomda yengduna leri khongthang makol ama ani tabu matamdana hena amuk su kire tuna tasim dunu phamle aduga thongjin marum adudagi mai paiba khut ama tapna lisilakpa matam adudadi khangprek khangna ima haina lauraga kaplai matau aduda mahaki mapuroi ba madi ahal adu sensilai aduga kaidore haiduna hangi maduda kapna kapna akhi bani yomla ba sanana mahakti kari kari oiribui ningduna kirure khumai matau aduda mahaki nupibo chetna konsilaga themjen biri ahal aduna mahakna purapko polam sing adu phamang aduda paring sana thami polam sing adu de saphu ama la la ton phajaba ama lang ahingba mangrove candle khara ising asingba khara aduga phanek ningthi jena setpa lai phadi bi amagani asumna makhoi marang marang tobu adudadi mukta su hagulai mahakti kirabasu maramdi karim ta khangda banina mayamna tawriba ngangna riba kaya asi yengdamak yengi tabatamak tadun lai lai ki thoram phorosi hairaduna ahal aduna sagai nganbada tapna wa haudore yengoi ki garo ki irbadi khudong chaba lokhine aduna aina haiga doise karim ta chingna ba sutta gono haushikti thawai asi kauduna lan thengna ga dori bani aduna ai khoi akiba ma hek ulubam tamta mai pak pa ngam loi kau gu dori ba thawai se ahan badadi pan thoida saidong han ba ma thautai macha hek balak pa matamta di mama mapa animak yengne aduga mamana mu onsin dun hangi kari ginoi ni etu de isa se amuk su awa ba pi ki dori bra adum na hek lan sukhan kanu madu kap tani upai le di base atu pu upai amata leitre har ko matam asida ma puroi bana ma gi nupi du da mun na yengi aduga makhut te jet paishin bi duna thoram si hauna na ba tawra si haibagi ingit amasung thauna piri mathwai wajabana helbasana matin amuktang yotharaga ayaba pibagi mawong ulai madu khangladuna sagai nganbana ahal adudu onsinduna amuk hairei ine aduti kamaina amuk tau godoino khuji asi amuk lokthok patare madu he harak pakandati mama ibe madu mathwai wajana masagi khudang aduda ta pai aduga siri ba khuji adu lokthok na bhonarei tapna tapna chingthorak laga khudang de he khuji do lokthorak pa matam dadi isi sin tumli ba macha adu haiphet lengai masa adu so ing ing laurei aduga kuchu do ha na gumna wau thaba haurak le usili ba mamit adu so manung do korok korok ot pa dong na tawi aduga machin bal adu so musin musilai jingada kanna kanna mi chat pa man ba dong na amuk so haurak le aduga aroi bada makhol amata thoklak khitre musin musin khraba machin bal adu nok phet tawrei aduga korok korok olamba mamit adu su phat pang thorei
มาดูอุปดาชนะดีกับละกับละกามาพูดรวยบดางาเธอตัวนี้ยังเลยมาพูดรวยบสู้มาหากินุปีอเมดีมาจ้ามุกตาบูเสียเสียดคนสินดูนาอันอดุกินักกันเดพมีตับนะตับนะปานทวีมัทภาคอดูเทคตัวรักละกาหัวกุลักเลยอดุกามาคอยดามุนนะมุนนะเยี่ยงบ่หรีอดุกาอันอดุดาคนสินดูนานุปางีคนเจลตัวหังไงมาสิสุนังไอ้กินักตะลักดีเนตรางั้นสิดีนังบุไอนะมาฟังสิดากีมาทำจุปกีไอนะตาถูกนะดับนี่มาดูดาปานถอยข้างนะข้างนะนกละกาอมุกสุขมัยกะลีนังนะไอบุตาถูกปะงำละรอยงำละรอยไอนะปูกระดูดิบถวายสิปูดริมาไข่นังนะไอกิมายุกตาเล็บปังงำกระดับนัตเตอะดูกาถวายสิสูไอนะงั้นสิอามมังงานสินะดึงไอดาโซยดันะปูระกระดับนี่กะลีสุลัยตรบพัตรบถวายนังนะสิงบดกิสิงบมีโอยบไอคุยดกิกะลีดเฮียนดุนลักษะขุดมจันกันเองเย็งนบตาเรดองั้นสิดิสรีโซอาศัยหายระกามหากนับไปดบสิงอดูพัดคิกเจลีมาดูดาปานถอยสิงอาสาบระปกปมานบกิมาวงดากับตุนลาวีอดูโบต้าวสินนบมกิมาวงดาอมุกโซกันนนกทุเรย์อดูกาพมุงดูดกิตับนกุมทะเรย์อัลอดุกิมนักตาเหกจังกิตอบุมตัมดดีไลโซนยอมละบาแมงครุกอดุนาอัลอมดีมะคุยปุมบะกิอควยบะดาคุยสินละกะไลรัมบะดะกิจังบังอัมเดมะดุดาเฮียนซาวระดุนาอัลอดุดายามนะนักนามะมายอดุซังสิไลอดุกาซาวนาพีพีกามีมะดุดาอัลอดุนาอมุกอิสิงดูคิกจินดุนาตันทุยมะดุดาเฮนเฮนซาวระบะปันทุยพักล่างดาลงนมักมะโกมะคงอ้นอดุนานับละกะเลยมาสมอดุนาไล่ไม่ดตายอดุกาสาวรสาวรกาลาวบ่หรีฮานุบีนังนสุไอกิลัมบีดาไอเอ็ดปะปีบสารีเยโมไอนตอบงำบาอสมนาไฮรกาข้างนะข้างนะนกละกาปานถวยมาสามาทันตาอติกปะมะคุดอดุทัดดนบาอมุกสตอรีมาดูอุบดาสมดดีมามากะมาปากะดีกับปะกะข้างเลยอาสมนามาสามาทันตามาคุดทัดตัวบกีมานบะดูอมุกสุเหกตัวเอมารมดีมามากะมาปากะกับปะอูบะดูดาพาราวบอยลักนะบอยกันีบอยตัวเออมุกสุนกละนกละกาพักลังอดูดาลงนะนับละกามาทักลมดาคักกัดเกรมุกตาดีมาดูเยียงบังอำเรดูนามามาดามามายอดูคุมจิลละกะขังเลยสมดานาอัลอดูนานารุมดิชเชนทรักบุขมังมริกมริกตุกะลอยนานากันนะลายชนติ้นชนเตาเรมาจินดกีผู้ผู้กามดุนาอมุกอมุกสูแมงครุกสิงดุใจมาดูเฮกเฮกใจบุมตัมตดีอิมุงกิกาขุดิงเดลัยบะปวดใจสักไข่บกิมาคอลตารักลิเซอดูโบมามากะมาปากะดีเฮนักขุดงทิรักกะรักขันบดาปักขัดปะสุเฮนจุเลยปักขัดมันดุนาสนาดูฮาวกุดละกะเจนกิตเอาเวอดูโบสะไกงานบันมาขุดตาตาปายระกะขามีอดูกะอัลอดุนาว่าให้ได้สวยเลยสวยไอ้นี่เสียงนี่เป็นอะไรสิ่งวางมาด่าทุกินอ่างอ่างสิสูก้าสิดากีเห็นดูงั้นก็สุดจะลอยมารมดีทงจันสิดาไอ้นี่ทุกปังอันดันเอาเสียงครับนี่อัลอดุนาให้รักลีบว่าดูตาระกาสนาสูฮานักีมาพมดพมทะเลสมดนาปานถอยยุ่งกีมาทักตาไพริบไพรินสิงดูดานับละนับละกามายาอดูขีกัดขีกัดกัดจัลีลงนักนับปะโอยบันนามาสมอดูลอยนามาคารมดตาเรย์มาดูอบดาอากีบะมันเองมาใส่ไข่มาขุดเตี๊กประมาณบัดสู้การิมตะเต่าตะบดาวนาเต่ารักปัสสิดาอมุกสุเฮกอังกปปุยอดูโบนกีนกีเต่ารำบัสักตมอดูพัดอ้นทกเรย์อดูกะฮานากีมาสากิสักตมดาเลยแกนตาเรบะมากุมนาปานทวีอเสียงบัสักตมกลอยนาอเสียงบัควันเจลดาคับลีคับลีว่าอมุกง่างเลยอิมาบาบาไอ้นั่นเลยดิสิกระได้เดนโอทำไมนั่นสิตะเลระมินโอไอ้บอกมุกตาลูกทบิโอยมามาจากีอวาบาแตงท่าบกีคอนเจลสิตาบดามาป้าดิเลยบังอัมเทรมาดูดามามาสนานาฮาวกุตุนามาขุดอันนิ่งมักตูติงทุกตุนากับนะกับนามาจับกูทารีลาโอไอ้มากีเบี้ยมาไอ้กีตาปากสิตะคุมทาระโอไอ้มานังกีนัตเอาสิยังบังอัมเทรลาโออาสมนัตอรุกบัสิตะดีปันทวิสูมาขุดนามาดูติงทัวรักตุนามามากิมาคุดปุลามี
Adubo, kang hokde. Ting thorak iba makut adugi khutsa sing adu mathong maram khangdana matomta leithekre. Matuda anaba khangba ngamdraba panthoi makol thokna kablai. Matau adubu yengba ngamdraduna songkatuna makut adubu lami. Adubo phangdre. Upai leraroi khanglabada mapuroi bana mahakpo sing sinbiduna thempiri. Adubo somdadi panthoi makut animak mapham marang khangdana sokpagi anabana kaptuna leri angakpani hikna hikna kaplamba machanupi adu sap lekre chap lekhiba matam asidadi makhoi pumnamak angakpa haibitu oire adubo al asidi ngasaidi puja tobu asi leptribani asumna tawringai tanja asida phairenda naptuna leramba panthoi makhoi gi mamang maktada phanchom tharbi maduda mahaki masadu longna tai kaitaurabano khanna yengdun leiringai tapna tapna makhong makut animak laimai da thamlaga masa adu longthek thekturai aduga mamai adudi mamit pangdana makhoi rom da onsilai atiekba makut adudagi isu tap tap tari aduga uishinduna leiramba mamit adu khangpang pangthorai mamit ani tuna makhoi bo sagada bogi maung yongna koro koro o naga yengi matam aduda ahal aduna mamit uishinduna asumna laishon taurai taibang gina roiba tinmu laimu gina chidai mioiba gina yaknaba thawai gina tamthiba ngasi koro nongja asidagi hauna imung asida taribu khudong thiba kaya se namu taibang mi aihakna mahut selaga imung asidagi kokpira baniko su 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 asumna solaga ngasaidi makut oida cheje na paisaliba laidibi adu puthor laga lang ahing aduna tapna takna yesele matam aduda panthoi masada anaba phaurak paduna longna leiramba masa adu phat onthorakle aduga mamai mamitu suru suru nairaga nahe bahurai ahan bada laidibi adugi makhongdagi yet bahurak pa matamda panthoi gi makhong animak lengba ngamda paduna chap yunga ga lepagale maduda shakti leiraba thawai aduna kanna lauraga nakyet leiriba upu kangthol chokri phian khok table pumnumak thok thok nomlai madu khakta sunate table mathak ta leiriba pochei loinimak mafam marang khangdana koi pai pai bhorki upu danap lepa mingshel adusu mathanta kairtuna machet machet pai thorai machet amana sagai nganbagi pukchep ta pukthile machet machet na thinba yatpu oibana ina pumtei teire adubo mahaki nupina machet machet chimdubo lokthoknanaba yamna kanna honare mathangdagi makhongde yelamba adu makhwang yorle matam masidadi liepangam latraduna laimaida bom launa turai aduga makhutuna ahal adubo phagadobagi lamba horai adubo kharagi hena thujinduna yesilakba matamda makhut ani maksu phajin kre matam adudadi upai leitrabo panthoi kapla kapla ga lawbuna tana kare mata tobangamdre adubo aroibu oina lang ahingba aduna mangak samda yet bahor pa matamdadi panthoi sor phungalak bahorle madu ubada mama sanadi leibangamdre suidana sibatare khanduna makhoina leiriba adudagi sen thorak laga macha adubu pongkale adubu somda toribasi mahakna adumna tau leirabadi mai pakdaroi haibasi khangnutuna amukasu kharag hena thujinna mangak sam aduda chen chen yesilak pa matamdadi panthoi sor karimata honbangamdre mamai mamitu imu ngangna wana khangle matu adubu yengba ngamdraduna machabu pam kaliba sanana asumna laurai ine yare tokpiro ine isase sibatare tokpiro adubu sagai ngan manade mahaki nupibo makhoi gi hanagi leifam aduda singsinaba kanna honari masaki nungsibana ngawrba sana akiba loina mangkre masaki mathwai manglani pakhatchabana kadisu akiba leirakre matuna maram orega macha adubo pamkhalaga sor thingliba adu phananaba kanna honari somdadi hal adu lepalaite mangak samdike lamba adu dagi sum sum lankhalaga makuk adu su yokshin kre matam asida panthoi mamit ani du su tapna uishin kre aduga asiba magum karimat len kidre sor su amat hon kidra baduda mama aduna sire haiduna kapla kapla ka teng thari thauram masi hekloi silakpa matamda ngasaidei makhoida hoi mai hairamdaba al aduna matai manau ani dubu kausile
Ipumo, nanggi nupiga nasaga se, sida prapropo silo. Natrabadi, ay natawriba se, mahi chararoy. Asi haina ni ngay, talag asida, karigumba amuba ma, pantoki matapaktagi patpay toki. Madu, makoy punna uhawi. Madu ubada, sanadi hien angpo uwere. Adubo, ahal aduna, chang o haibanina, makoy pulap akoy ba adugi manungda, changle. Matamduda, ahal aduna hari. Natsano pise, karisu tauroy. Adun mpakrikano. Ha, karisu tauroy hai ba? Sana, ahal adugi wa tabada, pungning titang di patarami. Aduga, macha adu, nala nalaga, piena yengjari. Adubo, mikup asida, ngasai, mami oina paitoki ba, thawai adu, makoygi mamangda, tapna tapna, lingjel ontwarakle. Ontwarak liba lingjel gi saktam adu, kanagumba mana urabadi, suidana akiba pokane. Mamai mami tusu, masam maraktagi, yengakpo oibanina, phajana yengtong khangde. Makut adusu, ina pumtai tai. Tairiba ii adu, atai karim taginate. Nauri naupam, masamakna, loktokiba adugi, ii duni. Haibadi, pantoi popo matamda, taikiba ii ni. Siyeliba pijol adusu, numit aduda, si kibada, siyetkiba pijol ni. Hongliba haibabu, samlang marumdagi, yengletiba mityang, naiyeng adukaktani. Madu urubo matamdadi, sakai nganba, mamangagi matamdu, amuk nauhongnana, ning singhale. Adubo, tanja asidadi, madugi matam nati khanduna, sagai nganba, saurupna, wa ngang bahurai. Karigino, nahak natai bang mirol takraba miyoi bagi ii marakta, tin kraba isanu piyasigi, thawai pangli badi. Mapuroi bagi wahang aduda, lingjel, wa karimata kumlakte. Nok tamak nok laga, yeng dunalai. Hauchikti nang nangam labadi, laurodana, ayhi nupi oiram labasu, ayhi isagi, maang nanam sinba midudi, ay liem na thagadab nati. Lao. Lao, nang nang maga isa si lauru lao. Matam adutadi lingjel pring hauna saugalai. Aduga lepam badagi pat pai silak laga thomjil lakitawi. Adubo ikoi koi na mahak na changba ngamdana ba siyam dunu lai kribani na manak yoksin badi ngamdre. Maduda hiena saurba lingjel na mahaki sakti sijin na duna nakanda lairiba upu adu makoi na lairiba aduamda tuhan na batawri. Arumba upu adu tu tharakito bo matamdadi madubu turaktana ba nga khawdradi sirani khanduna sagai nanba phat haugatuna upu adubu ngai matam maduda lingjel khakna khakna amuk nok bahurai aduga akiba khonjel ga loinana asung hairegi haujikti aina tobo ngamba nang sukhangna banatra wahi asi hairaduna tapna tapna changsilai aduga lai adugi wangmada kan thuklaga leiriba makhong nama aduda munna yengi aduga amuksu makha tarai aigi apambadi na khoina phana thinglabasu phangdana di tokloi wahi asi haibloi tingai mahi hairbi hal aduna songselatuna lingjel ki makhung aduda paiduna yale matam aduda di thawai fatraba adu taibangmi amagumna sokpa paiba yare adusu mahi hairbi hal asina madu pairuba matamdadi lingjel mamai phat onthorai mamit adu imu ngangna ngangsilai aduga amuktang kanna laurai makol adu homun khiduna yum adu pomnen nele masai dagi mamai mamit adu mamada khumjinduna akiba khangiba mukta khonjel aduda hena kiriduna makol hauna kablai mahana kappagi makol adu tarakpa matamdadi gyan manglaga asiba amagum tadun leiruba panthoi mikap thoklai adubo tauramliba matau adudadi hena ngakluduna akoibda leiriba mama mapa pomnamakta koyeng yengi matuda maksu kyan tarakladuna aphing aphaina boi oina mama mapa da wonsinduna harei ima ima baba asigina pisine engonda hege hek laise asina ne engonda hege ki halise wahi tuta badaling jel ashawgi mathakta ashawwa mana haijil lagai amukaso akanba ahobu khonjelda achanu pi panthoi aduda yengduna ngangle nangbu hek pokchaba aibuna lamlan ba amoin uba aduga asibuna nama asingboina khanba madudane aina nangbu aigi inakta lenba pamlise asumna awai akhum tawnari ngaida sagai nganbana upu adu khangin inthokpada hanagi mafamda leptun leikre aduga al aduna amok khongjeng aduda khulai thuna lang aing badu yesele matam aduda maina saudokpa amagi mawongda ngangsang ngang laga
สักเท่าไรมาดูดลิงเจลทารุมารุโอลกาไล่ไม่อดุดขังเลยเล็บปลายตานาฮัลอดุฮาวกลลตุนาไล่ไม่ดูโอลิบลิงเจลกิมาซาดาแมงกรุอดุนใจสิลีมาดมอดุดสูเฮียนะเฮียนะอานาบขังอดุนตัวรีเกนดัลคราอดุสูมหากิอโคยบดาโครกโคยนิยุงีอดุกาไม่ชุกันเลยมาคุตตาไล่พอดีบีอดุบุทวรลกาลิงเจลลอมดูออนสิลกาเฮรีเฮพัตรบิทวายงั้นสิ่งที่วุ่นวงจะสิ่งใดน่าคิดสักทักไอ้นี่คุณต้องไปรีบมีตั้มสินะโอ้ยเกิดอะไรกันกูมันน่าที่ยิ่งขลับดีทวายมีเรื่องนั่งโบสิ่งเลวักต์ฟ้าวว่าสังจะพมพีรอยหายรีบว่าสิยาเกระยารวยเกระสมน่ะหายระหายระก้าแมงครุกอดูขจิกขจิกสมสมใจสิเลยอดูก้ากูน่ะทั้งด่าข้างบังงำดับเบิ้ลจัลตับน่ะตับน่ะตุ้มินน่ะเลยเครอดูก้าฟีบัมอดูจระจระอันทุเรย์มหากนาทวายมังลำได้มาดังสักตมดูกาจับมานันอ่อนทรักเลยมาไม่มามิดตะกะตะกะเตี้ยกปมาดังดูกีอิงนับพัจรบลิงเจลตูอ่อนทรักปมาดังดีมาคอยปุ่มนมักอังกภายบดูเอร์เต้าริบกัยอาศิมังลาลอมกุมสักไงงานบดีมาพีอีราเจลดูนี่ยังเลยมหากนาปามจันนลาวคีบีเฮลุยอาศิงศิดีไล่ขีดบัตทุกลับสู่อมุกมิดมังดาอุรักปมาดังดีเฮาคีบัตทุกดูกัยมิดมังดามาทั้งมาทั้งทุกเลยลิงเจลสูฮิปมบดกีตับน่ะหกเลยอดูกามาปีอีราเจลดูน่ะมาคอยปมน่ะมักตียังงี้ไอ้ไม่คิดเลยไอ้ที่อาวาบกุ๊กนั่นน่ะบ้านักคอยแต่นั่นน่ะอีบุกทุกอิจฉาพ่อว่าอิจฉาโอ้ยเนี่ยโอรุดเลยนักคอยกินนุ่งสีน่ะบ้าสีน่ะไอ้บุ๋มไม่ที่บ้าปีเลยอิจฉาเนี่ยตัวจรุปปาวกิมาตุ้งเอ็นน่ะไอ้อาศิตรงพ่อว่าโยวังกันเลยมาทุกิดมักตาไอ้น่ะอิสากิทวายโบเล่าเกะขลุบันเองอะดูโบอุปายเลยตรัยอาศิทงดกิสูอินทุกปีระบะไอ้หิงทงอาศิดกิสูเล่าทุกระบะอิเชไอ้กิฮาวรักพมอิรุลลงเดลัยครักเกวายสิงอาศิไฮรัมลักะพัจจครบลิงเจลกิทวายอาศิตับนาตับนาไม่คู่โอยน์มังลักะตับนาตับนาไล่พอดีบีอะดูดาไปชินเกรไปชินบะเฮกลอยปะกะอาลอะดูนาไล่พอดีบีอดูสับผู้อำมาปุระกว่าดูดาหับเจลีอดูกาลาอดูนากุบเจลีขรรคจิกเลมหัวหลังอดูนาอโคยบดาเจเจตเยสเจลีอดูกาไล่ปากเดทามีอีบุงโอสาไกเอาจิกตีทาวรมาสิลวยเรอดูนาอีมุงมาสีไอเนสเซงดุกลำดรบดีมันินขรดีอดูมักไล่คิบยัยอดูนาจัลโอสับผู้เสปูดูนาอดูว่านังนาอีหันหันเถียงนักขีบมาพมอดูดาหุ่นดกลุโซไออิมุงเสอามุกตสเซงดกนันบัตเอาเกะเฮ้ยเนี่ยสนาโลอคุยพูนจะลุรเสสนาสักไงงานบ้าปานถอยอามาดีมุกตามาคอยมารีมักมาคุดตมัยอามาไปรกาอิมุงอดูดกีทกลักเลยมาคอยนาลากีบสีปาดมาปานอดูกีทงราอดูดานีลำบีดาจัดนะจัดนามาคอยวารีสมสานาเรย์สานานามาจานุปีอดุดาว่าหังเองอิเบมานั่งบุมาตั้งมาตำจันแรงบังงำเอาตัวเสไอคุยดันไหวแต่บัดทำกันก็ไอฮีอิมาเสียงบ้าอิป้าเสียงบดินนักคุยเนี่ยนักคุยน่ะไอกิดมักตานักพิเศษบีบดาไอเนวารุบกับริมตะทำดีอิมามาจากีลู่ระบัดทำมวยตะกิทงลักป้าปาวคุมอสิดาเป็นมันขีดุนสานามาซาบุกวนสินดุนกับใจมาดูดามุกตานาอมุกมารักทะเลอิมาบ้าเซกะริสุตอระรุยดรากะริสุตอระรุยนานใครนุ่งไงนุ่งไงนะสานบ้าอดุไม่นะอาดุมสานาระดับนี้อาดูเซกี่คุชเช่กะดอรินโออาสมนามาจานุปานาปลักปะมาตัมดดีมามากะมาปากะดูจับเล็บอาดูกะตุ้มินเนยังไงมาดูดาปานถอยนะตับนักคุมเลยซีจิโร่กะริสุตอระรุยดาอมุกพารักตัวนี้อาสมนามาจีนุมาปาบูเทมจินบิริมาคอยนลากในบ้านมาพมอสิสุยกเสลักเลยสาไกงานบ้านามหากนับปุรกลิบสับผู้อดูมาปกการิมาตะไกหันดนาสิ่งอดุดาตับนาท่าไทยสิ่งกิอิทักอิปมอดุดาเลงลีเต้าตุนาตาวรกเลยรีมาดุดาทำมวยสกนาอรุยบบิดายปีรีเลงเจลหันตะกิมาปกตาคอยุมไล่อวยนาอินาตะลักอัมลสุมาปกอัมมาดดีไซวนปุ่นนัจมินัสิโกAsumna makud ani do na ising do da inla illaga sapu adu tauk thukan kre. Tapna mitiang yu wang malan kitu na
amamba marakta tinkre awa ba pumba kukle khanduna wakhal maka khara lamba male imumase yum dhalaku matamda su hana gumna inung nungai taba samin amata phangre al adusu imungi akoi bada sin thungna chatuna maha ki haijabi mahaina imung shanti oinana ba semle loirakpa matamda sagai ngan babu kaushinduna wari sarai nasidagi di nakoi pat mapan aduda amuk hanna chatanu ko chatlabasu achikpa amamba athengba da chatkano yare yare aisu hanna na batawrge nakoi su patha horo e kari hinu haisibo asuk thengna kan sida nongbu ngan ga dormani adum lai khrase heng nongala ga halo ine maduda sana na su amuk mating pangsilai ine ine gi awaman su hapsadri hena ikhugi damak wabi re haiduni ahing simadi lekthokro nongan baga inegi sewa amuk phangjake khoina ihe ihe yarani yarani ibema ai dina khoi gi awaba se yengba ngamdre tu na taw pani kari ge awama no thengje sano ai adum hanki ge ai mon da bukana na kai dau jaru ne ge natraga na khoi gi si ki ribrane matuda sagai ngan ba nokni moramale nok thorai ine adui wana teda ine de khudung charoi drana khanbai ni asumna haira baso hal adu namdana mayumda hannab sim saduna mayumda hankre sagai ngan baso maha ki nupi angang bo punna themjin biduna tumna nab sim sare mathangi numit ni ayuk angan bagi matamni usek wayana yakai bagi serok sakli basi ataba pumbabo sumhatli bani nong sir ba khonjel asida upal wapal na isai gi sur ok laduna thek na nau na jagoi sari ha na gum na pumlang lang na phajaba chingya tamya gi imung haido oire adubu pan thoi di maning da mama ga mapa ga na ing khol da thabak suri ba adu yeng dun leri asum yeng dun leri ngai ching thak lom da sa man ba ma chat pugi makol tarai atai di kanamata ta da ba male ha na gum masa masa ki thabak taw nari adubu mahak na hieng ubo matam da di phajana amat ude lep palai tana tarak pa khonjel oibana kadai danu khanna munna munna yeng laga thiri adubu hantak ti ure uchan pambi amagi marum da siep thadu na makhoi da yeng liba adu mahak na ure mahak na mamit adu kup taba makhai yeng tu na lay matam adu da mapana kaurak padu tabada khangprek khangi kai dore bema kari nu yeng ni dubo as kashunate ada mi man ba mu ye ha katai dano ne tu asi haira ga khudom bi tu thile adu bo kanam ta di leiram tre kanam ta leiram dra ba asi da di hiena ang po ore madu da ma pa na thiam je lai macha adu ki khini khanduna hera nang na sum pang khan da khan bagi u bu eram gani kari sulai ti se asumna macha adubo imung da pusin birai adubo uchan marum adudagi liebriba mi adu amukasu siepta dunu yeng lagale hoi imung asi loiba naitre taibang chatna rol kai ru bahai basi pap ki masame madunani ko pyar roi daba pap puri basai pomna maksi hal adunadi loina khangri maduna maram oraga mahaksu awa phamda taba tare khanduna makhoi ki manak tagi chatki bani aduga mayum su athapa khunggang amad hongkre lingjel gi thawai bo loisil lamla baso madu dagi hena tamthi ba thawai kayana imung asi nei khini haibasi mahak ti khangni bani imung asina mutri phau asi basingi tamthi ba thawai na lakna khini